އައްސަލާމު ޢަލައިކުމް. ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓް ވެބިނާ ސީރީސް 2021 ވަނަ އަހަރުގެ ފުރަތަމަ ވެބިނާ، Creating a Digital Footprint to Establish a Positive Work Culture ގެ، ވޯކް ކަލްޗަރ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އެޗީވިން އެކްސެލެންސް ޓުގެދަރގެ ނަމުގަ ހިންގާ މި ވެބިނާ ސީރީސްއަކީ 2020 ވަނަ އަހަރު ދުނިޔެ ދިމާވި ކޮވިޑް 19ގެ ޕެންޑެމިކްގެ ސަބަބުން ފެށިގެން ދިޔަ ހާއްސަ ޓްރޭނިން ސީރީސްއެއް. އެގޮތުން ސީއެސްޓީއައިގެ މަގްސަދަކީ އެންމެން އެއްތަން ނުވެ، ތަފާތު މައުޟޫޢަކަށް މީހުން އަހުލުވެރި ކުރުމާއި، ވީހާވެސް ގިނަ ބަޔަކަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުން. ސީއެސްޓީއައިގެ ވެބިނާ ސީރީސްގެ ދަށުން 2020 ވަނަ އަހަރު އެކި މައުޟޫޢުތަކަށް ހަ ވެބިނާ ކުރިއަށް ގެންދެވިފައިވޭ. މިއަދުގެ މައުޟޫޢަކީ Creating a Digital Footprint to Establish a Positive Work Culture. މި ސެޝަންގެ މައިގަނޑު މަގްސަދަކީ އޮފީހުގަ ރަނގަޅު ވޯކް ކަލްޗަރ ބިނާކުރުމަށް ޑިޖިޓަލް ޓެކްނޮލޮޖީގެ އެހީ ބޭނުންކުރެވިދާނެ ޕްލެޓްފޯމްތަކާއި ތަފާތު ޓޫލްސްތަކާ ބެހޭގޮތުން ހުރިހާ ބައިވެރިން އަހުލުވެރި ކުރުވުން. އަދި މީގެ އިތުރުން ވެސް ކޮވިޑް 19ގެ ސަބަބުން މިހާރު މިއޮތް ނިއު ނޯމަލްގަ އޮފީސް މާހައުލުގަ ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އޮފީހުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ ގޮތްތަކާއި، މިގޮތަށް މަސައްކަތްތައް ބައްޓަން ކުރުމުން މުވައްޒަފުންނަށާއި އޮފީހަށް ލިބިގެންދާނެ ފަސޭހަތަކާ ބެހޭގޮތުން ވެސް މި ސެޝަންގެ ތެރޭގަ މަޝްވަރާ ކުރެވިގެންދާނެ. ދަންނަވާލަން ޖެހެނީ މިފަދަ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތައް ރާވާ ހިންގުމަކީ ސީއެސްޓީއައިގެ މެންޑޭޓްގެ ތެރޭގަ ހިމެނޭ މުހިއްމު ކަމަކަށް ވާތީ، މި ސެޝަން ވެގެންދަނީ މިގޮތުން ވެސް ވަރަށް މުހިއްމު ސެޝަނަކަށް. މިއަދުގެ ވެބިނާ ކުރިއަށް ގެންދަވާނީ އަޙްމަދު ނޫމާން، އެސިސްޓެންޓް މެނޭޖަރ، ކޮންޓެންޓްސް އެންޑް ނިއު ވަރޓިކަލްސް، އުރީދޫ މޯލްޑިވްސް، އަލްފާޟިލް ޙުސައިން ޝިފާއު، އައިޓީ އެގްޒެކެޓިވް، އީ-ގަވަމަންޓް ޑިވެލޮޕްމަންޓް، އެންސީއައިޓީ، މިނިސްޓްރީ އޮފް ކޮމިއުނިކޭޝަން، ސައިންސް އެންޑް ޓެކްނޮލޮޖީ، އަދި އަލްފާޟިލާ އައިޝަތު އަޝްނާ ޢަބްދުއް ރަޝީދު، ބޯޑް މެމްބަރ، ވިމެން އިން ޓެކް މޯލްޑިވްސް. ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓްގެ ފަރާތުން މި ސެޝަން މި ކުރިއަށް މިގެންގޮސްދެނީ އަޅުގަނޑު ނާފިޒް ޢަބްދުﷲ. ސެޝަނާގެން ކުރިއަށް ދިޔުމުގެ ކުރިން ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަނދުމަފުޅުކޮށް އަރުވަން. ސެޝަން ކުރިއަށް ދާއިރު އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް ވާނަމަ ޗެޓް ލޮގްގަ ލިޔުއްވައިގެން ކުރިއަށް ގެންދެވުން އެދެން. ސެޝަން ނިމުމާއެކު ބައިވެރިންގެ ސުވާލުތަކަށް މި ސެޝަން ކުރިއަށް ގެންދާ ބޭފުޅުން ޖަވާބު އަރުވަން ގެންދާނެ ވާހަކަ ދަންނަވަން. މިގޮތުން މިއަދުގެ ވެބިނާ Creating a Digital Footprint to Establish a Positive Work Culture މި މައުޟޫޢަށް ފުޅާ ދާއިރާގަ ވާހަކަ ދެއްކުމަށްޓަކާ އަޅުގަނޑު މިހާރު މި ހަވާލު ކޮށްލަނީ އަޙްމަދު ނޫމާން. އަޙްމަދު ނޫމާން. Hello everyone. ކޮބާ ހުރިހާ ޕާޓިސިޕެންޓްސުން ވެސް ރަނގަޅު ކަމަށް ހީކުރަން. މިއަދުގެ ޓޮޕިކަށް އަލިއަޅުވާލާއިރު، ވަރަށް ބްރޯޑް ޓޮޕިކެއް. ޓޮޕިކް ބޮޑަށް ޑިސްކަސް ކުރެވިގެން މި ދަނީ ވާޗުއަލް ކޮށް އެންމެ ރަނގަޅަށް ވޯކް ކުރެވޭނެ ކޮންކަހަލަ ގޮތެއްކަމަށް. ސޯ، ނޫމާން ބޮޑަށް އަލިއަޅުވާލާނީ ކޮންކަހަލަ ޕްލެޓްފޯމްތަކެއްކަން އެންމެ ރަނގަޅަށް ބޭނުން ކުރެވޭނީ ކޮލެބްކޮށް ވޯކް ކުރާއިރު، ހާއްސަކޮށް ވާޗުއަލްކޮށް ވޯކް ކުރާއިރު. ހަގީގަތަށް ދަންނަވާނަމަ މިހާރު އަޅުގަނޑުގެ ތެރޭގަ ޒަމާނުއްސުރެ މިއަންނަ ގޮތަކީ އޮފީސް އެންވަޔަރަމެންޓުގަ އެންމެން އެއްތަނެއްގަ ތިބެގެން ވޯކް ކުރާ ކަހަލަ ކަލްޗަރެއްގަ މިއުޅެނީ. ދެން ކޮވިޑާ ގުޅިގެން މި އެންމެން ވެސް މި ޖެހުނީ ވާޗުއަލް ވޯކް އެންވަޔަރަމެންޓަކަށް މޫވް ކުރަން، ވާޗުއަލީ އެންމެން ވޯކް ކުރަން. އެގޮތަށް ޗޭންޖް ވެގެން ދިޔަ އިރުގަ ވަރަށް ބޮޑަށް އެންމެންނަށް ވެސް އޮޅުން އަރާފަ އިންނަ އެއްކަމެއް، ކޮބާތޯ ވާޗުއަލީ ވޯކް ކުރާނެ ގޮތަކީ، ކޮބާތޯ މީގެ ބެސްޓް ޕްރެކްޓިސްއަކީ، ކޮން ގޮތަކަށްތޯ މިކަން ކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތަކަށް އިންނާނެ. ފިހާރަތައް އޮންލައިން ސްޓޯސްތަކަށް ބަދަލުވެގެން ދިޔަ، އަދި ކިޔަވައިދިނުން އޮންލައިން މީޓިން އެޕްސްތަކަށް ބަދަލުވެގެން ދިޔަ. ސޯ، ހުރިހާ މި ޗޭންޖެސްތަކެއް އާއިރުގަ ރާއްޖެއަށް ފޯކަސް ކޮށްލާއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން ދިޔަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު މިހުންނަ އޮފީސް އެންވަޔަރަމެންޓުގަޔާ އަދި ކުދި ކުންފުނިތަކުގަވެސް ޑިސްކަޝަންތަކާ ހުރިހާ މީޓިންގްސްތަކެއް ނޫނިއްޔާމުން ރެކޯޑްސްތަކެއް ޗެޓް އެޕް ތެރޭގަ ޝެއާ ކުރެވިގެން ދާތަން. މިސާލަކަށް ވައިބަ، ޓެލެގްރާމް ނޫނީ ވަޓްސްއެޕް ކަހަލަގެ ޗެނަލްތަކުގަ. ހަގީގަތަށް ބުނާނަމަ، ވާޗުއަލް ވޯކް އެންވަޔަރަމެންޓަކަށް ޗޭންޖް ވެގެން ދާއިރުގަ މީހާގެ މައިންޑް ވެސް އެބަ ޖެހޭ ސައިކޮލޮޖިކަލީ ޗޭންޖް ވާން. ކޮބާކަން ސޯޝަލް އިންޓަރެކްޓް ވާނެ ޕްލެޓްފޯމްތަކަކީ، ކޮބާކަން ވާޗުއަލީ ވޯކް އެންވަޔަރަމެންޓެއް ކްރިއޭޓް ކޮށްގެން އެ އެންވަޔަރަމެންޓުގަ ވޯކް ކުރާނެ ގޮތަކީ. ކޮންމެ ގޮތެއްގަ ވެސް ވޯކިން ފްރޮމް ހޯމްގަ އެންމެން ވެސް އެއްތަނެއްގަ މަސައްކަތް ކުރަމުން ދާއިރުގަ މީހާ މައިންޑް އެގޮތަށް އެބަ ޖެހޭ ޗޭންޖް ކުރަން. އެހެންނޫން ކަމުގަ ވަނީނަމަ، ސޯޝަލް އެޕްސް، ޗެޓު ކުރުން، ފްރެންޑްސުންނާ ވާހަކަ ދެއްކުން، އަދި ވޯކް އެންވަޔަރމަންޓުގަ ބޭނުން ދާ ޑިސްކަޝަންތަކާ މި ހުރިހާ އެއްޗެއް މިކްސް ވެގެން ދާއިރު ވަރަށް ބޮޑު ސްޓްރެސްއެއްގެ ތެރެއަށް ހަގީގަތުގަ ދާނެ. އެހެންވީމަ ބޮޑަށް އަލިއަޅުވާލަން ބޭނުންވަނީ ކޮންކަހަލަ އެޕްސްއެއްކަން ކޮން ގޮތަކަށްކަން މި ބޭނުން ކުރެވޭނީ. މިހާރު މާކެޓަށް ބަލާލާއިރު މާކެޓުގަ ފްރީކޮށް ބޭނުން ކުރެވޭނެ ވަރަށް ގިނަ އޮންލައިން ޓޫލްސްތައް އެބަ ހުރި. މި ޓޫލްސްތަކުގެ ތެރޭގަ އެއް ޓޫލްއެއް ފާހަގަ ކުރެވިފަ މިއިންނަ ޓޫލްއަކީ ސްލެކް. ސްލެކްއަކީ ވައިބަ އެއްޗީގަ، ވައިބަ ނޫނިއްޔާ ވަޓްސްއެޕް މި އެއްޗިސް ހަގީގަތަށް ބުނާނަމަ އޮފީސް އެންވަޔަރމަންޓްގެ މަސައްކަތް ޑިސްކަޝަންއެއްގަ ގެންގުޅުމަށް އެހާކަ ބޮޑަކަށް އެޑްވައިޒެއް ނުކުރާނަން. ވޯކް އެންވަޔަރމަންޓެއްގަ ވެއްޖިއްޔާމުން، މި ފިޒިކަލް ވޯކް އެންވަޔަރމަންޓެއްގަ ވެއްޖިއްޔާމުން، އެއް މުވައްޒިފް އަނެއް މުވައްޒިފަކާ ބައްދަލުވެ ވާހަކަ ދެކެވިގެން ދާއިރުގަ މަޖާ ވާހަކަ ވެސް ދެކެވޭނެ، ރަސްމީ ވާހަކަ ވެސް ދެކެވޭނެ. އަދި މިސާލަކަށް ހުން އެކްސްޓްރާ ކަރިކިއުލަ އެކްޓިވިޓީސްތަކުގެ ވާހަކަ ވެސް ދެކެވިގެން ދާނެ. އެހެންވީމަ ޗެޓް އެޕެއްގަ އެކަހަލަ ޑިސްކަޝަންތަކެއް ތްރެޑެއް ގޮތަށް ދާއިރުގަ ވަރަށް ބޮޑަށް ގެއްލިފަ އިންނާނީ ކޮބާކަން އޮފިޝަލް ޑިސްކަޝަންއަކީ، ކޮބާކަން އަސްލު ހަގީގަތުގަ މި ވާހަކަ ދައްކަން މި އުޅޭ ޓޮޕިކް. އެކަންތައްތައް ވަރަށް ބޮޑަށް ގެއްލިފަ އޮންނާނެ. އެގޮތުން އަނެއް ސްލެކަކީ ހަގީގަތުގަ ވޯކް އެންވަޔަރމަންޓެއްގަ ވަރޗުއަލީ ހުރިހާ މުވައްޒިފުން އެކި ރިމޯޓްކޮށް ތިބެ ކަނެކްޓް ކޮށްގެން ވާހަކަ ދައްކާލެވޭ ވަރަށް ރަނގަޅު އެއް އެޕްލިކޭޝަން. ސްލެކް ބޮޑަށް މި ހައިލައިޓް ކޮށްލީ ހަގީގަތުގަ ސްލެކް މަޝްހޫރުވެގެން ބޮޑަށް ގޮއްސަ އިންނަނީ ވެސް ނާސާއިން މާސްއަށް ފޮނުވި ރޯވާ މުޅި ޕްރޮޖެކްޓުގެ ޑިސްކަޝަން، މުޅި ޕްރޮޖެކްޓުގެ ހުރިހާ ކަންތައްތަކެއް ނާސާގެ ތެރޭގަ ގެންގޮސް އިންނަ އެއް އެޕްލިކޭޝަން މި އެޕްލިކޭޝަނަކީ ސްލެކް. ސްލެކްގެ ފީޗާސްތަކަށް ބޮޑަށް ބަލާލާއިރު، މިސާލަކަށް ކުޑަ އޮފީސް އެންވަޔަރމަންޓެއް. ކުޑަ އޮފީސް އެންވަޔަރމަންޓެއްގަ ކޮންމެ މުވައްޒިފަކަށް ސްލެކް އެކައުންޓެއް ފްރީކޮށް ހަމަ ކްރިއޭޓް، ވަކި ލެވެލްއަކަށް ހަމަ ފްރީކޮށް ކްރިއޭޓް ކުރެވެން ހުރޭ. ސްލެކްގެ ތެރޭގަ އެކި ޗެނަލްތައް ކްރިއޭޓް ކުރެވޭ. މިސާލަކަށް ޗެނަލްތަކުގެ ތެރޭގަ އެގްޒާމްޕަލްއަކަށް މިހުންނަ އެނުއަލް ޕްލޭނިން، ނޫނީ ކަސްޓަމާ ލައިފް ސައިކަލް، ނޫނިއްޔާމުން އެކަލަ ފުޓްސަލް ޓީމް އިންޓާނަލީ، ނޫނިއްޔާމު ކޮމާޝަލް ޓީމް، ނޫނީ ފައިނޭންސް ޓީމް، މިގޮތަށް ވަކި ޗެނަލްތަކެއް ކްރިއޭޓްކޮށް، އެ ޗެނަލްއެއްގަ އެ ޑިޕާޓްމަންޓެއްގެ މުވައްޒިފުންނަށް ތިބެވޭ. އަދި ސްލެކްގެ ތެރޭގަ ވަން ކޮމަން ގްރޫޕެއް ވެސް އިނދޭ، އެއީ އެއްކަލަ އެންމެން އިންޓަރެކްޓްވެ މަޖާ ވާހަކަ ދައްކާލާ މިކަހަލަ ކަންތައްތައް ކޮށްލުމަށް. ދެން ސްލެކްގެ ތެރޭގަ ޑިސްކަޝަންތައް އެގޮތަށް ގެންދެވޭ ޓޫލްއެއް ގޮތުގަ ސްލެކް އިންނައިރުގަ އެބަ ޖެހޭ ޓާސްކުތައް މެނޭޖުކޮށް، މުވައްޒިފުންނަށް އެސައިންކޮށްފަ ހުންނަ ޓާސްކުތައް ކިހިނެއްކަން ގެންދާނީ. އެބައި ވަރަށް ބޮޑަށް މި އެބަ ޖެހޭ ވަކިން ކުރެވޭނެ ކަހަލަ އެޕްލިކޭޝަންއެއް. އެގޮތުން ފާހަގަކޮށްލެވޭ ޓްރެލޯ. ޓްރެލޯއަކީ ހަމަ ފްރީ އެޕްލިކޭޝަންއެއް، ކުންފުނިތަކުގަ، ކުދި އޮފީސްތަކުގަ ޓާސްކް މެނޭޖް ކޮށްލަން ގެންގުޅެވޭނެ އެޕްލިކޭޝަންއެއް ސްލެކަކީ، ސޮރީ، ޓްރެލޯއަކީ. ޓްރެލޯގަ ޓާސްކް މި ޓީމްތައް ވަކިން ކްރިއޭޓް ކޮށްލެވޭނެ، އަދި އެސައިން ކުރެވޭނެ ޓާސްކްތައް ޑެޑްލައިންއާ އެއްކޮށް ކޮށްލެވޭނެ، އޮންގޯއިން ޓާސްކްތައް ފެނިގެން ދާނެ، އަދި އޭގެ އިތުރުން ކޮމްޕްލީޓް ކުރުމަށްފަހު އެ ޓާސްކްތައް ހަމަ އިތުރު ޓެބަކަށް މޫވް ކޮށްލެވޭނެ. ޓްރެލޯގަ އިންނަ ފުރިހަމަ އެއްކަމަކީ ސްލެކް މި އެޕްލިކޭޝަން ތެރެއަށް ޓްރެލޯ އިންޓަގްރޭޓް ކޮށްލެވޭ. އެގޮތުން ޓްރެލޯ ތެރޭގަ ކްރިއޭޓް ކުރާ ކޮންމެ ޓާސްކެއް އަމިއްލައަށް އޮޓޮމެޓިކުން ސްލެކް ތެރޭގަ ނޮޓިފައި ކުރެވޭ. އެހެން އޭގެ މާނައަކީ ސްލެކް ތެރޭގަ ތިބޭ މުވައްޒިފުންނަށް، މިސާލަކަށް ފައިނޭންސްގެ މުވައްޒިފެއް، ފައިނޭންސްގެ މުވައްޒިފަކަށް ޓާސްކެއް ޓްރެލޯ ތެރޭގަ އެސައިން ވުމާއެކީގަ ސްލެކްގެ ތެރެއިން ނޮޓިފިކޭޝަން އެނޭބަލް ވެގެން ދާނެ. އެހާ ހިސާބުން ސްލެކް ތެރެއިން ފެނިގެންދާނެ، އޯކޭ، މި އެންވަޔަރމަންޓުގަ I got a ޓާސްކެއް، އެހެންވީމަ ވާހަކައަކީ އެއަށް އެޓެންޑް ވެލަން. ސޯ، ޓްރެލޯ އެޕް ތެރޭގަ ޓާސްކްތައް މެނޭޖްކޮށް، ޑެޑްލައިން ދީ، ހުރިހާ ވޯކް ކޮމްޕްލީޓް ވުމަށްފަހު، ކޮމްޕްލީޓް ވޯކް ޓައިޓަލް ތެރެއަށް މޫވް ކޮށްލެވޭނެ. އެގޮތުން ރިމޯޓްލީ އެންމެން ތިބޭއިރުގަ ވަރޗުއަލް އެންވަޔަރމަންޓެއްގަ މި ފެނިގެން ދަނީ ކިހިނެއްކަން މި ޑެޑްލައިންތައް އެސައިން ކުރާނީ. އަދި ވަރޗުއަލް އެންވަޔަރމަންޓުގަ ފެނިގެން މި ދަނީ މި ޑެޑްލައިންތައް އަންނަ ގޮތާ، މީޓިންގްސްތައް ސެޓް ކުރެވޭ ގޮތާ އެއްތަނަކު. އެގޮތުން އެއްކަލަ ބޭނުން މިކުރާ ސޯޝަލް އެޕްސްތައް، ޗެޓް އެޕްސްތައް، އޭގެ ތެރެއިން ވަރަށް ބޮޑަށް މީހާ މައިންޑް މިއިންނަނީ ވަކިވެގެން ގޮސް، ވޯކް އެންވަޔަރމަންޓުގެ ޑިސްކަޝަންތައް މުޅިން ވަކި އެޕްލިކޭޝަނަކަށް މޫވް ވެފަ. މިހެންވީމަ އެންމެ ބޮޑަށް ފަސޭހަވެގެން ދާ ކަމަކީ، ވޯކިން އަވަރސް މިސާލަކަށް ނިމުނީ، ކަނޑައެޅިފައިވާ ގަޑި ނިމުމާ އެކީގަ ނޮޓިފިކޭޝަންތައް އޮފް ކުރަން ޓައިމް ސެޓް ކުރެވޭ. އެއީ އިންނަ އެ ފުރިހަމަ އެއް ޓޫލް. އޭގެ ސަބަބުން މީހާގެ މައިންޑް އެއްކޮށް ސޯޝަލް އަވަރސް އަދި ވޯކިން އަވަރސްއަށް މުޅިން އެއްކޮށް ވަކިވެގެން ގޮއްސަ ހުރޭ. އެއްވެސް ވަރަކަށް މީހާ ސްޓްރެސް ވެ އެކަހަލަ ކަންތައްތައް ގެ ތެރެއަށް ގެއްލިގެން ނުދޭ. ސްލެކްގެ ވަރަށް ގިނަ އެޕްލިކޭޝަންތައް މިސާލަކަށް ގޫގުލްގަ ސްޓޯކޮށްފަ ހުންނަނީ ފައިލްއެއް ހުންނަ ކަމުގަ ވާނަމަ، ގޫގުލްއަށް ޓީމް މެމްބަރެއް، މިސާލަކަށް ސޭލްސް ޓީމް މެމްބަރެއް، ނޫނީ ފައިނޭންސް، ބަޖެޓިން ޓީމް މެމްބަރެއް، ނޫނީ އިއުލާނެއް ކަހަލަ އެއްޗެއް ޑޮކިއުމެންޓެއް އަޕްލޯޑް ކޮށްލި، ނޫނީ ޝެއާ ކޮށްލި ވަގުތުން ސްލެކް ތެރެއަށް އަޕްޑޭޓް ވެގެން ދާނެ. މީނަ ޑޮކިއުމެންޓެއް މީނަ ފޯލްޑާއެއްގަ ޝެއާ ކުރެވިގެން ގޮސްއިން ކަމަށް. ސޯ، އެހާ ހިސާބުން ސްލެކަކީ މެއިން ވާހަކައަކީ ވިންޑޯސް ވޯކް އެންވަޔަރމަންޓުގެ މެއިން އޮފީސް އެންވަޔަރމަންޓް ގޮތުގަ ވިޝުއަލައިޒް ކޮށްލެވޭނެ. އެހާ ހިސާބުން ޑޮކިއުމެންޓް މެނޭޖް ކުރުމަށް ގޫގުލް ޑްރައިވް ނޫނިޔާ އެހެން އަދަ ފްރީ އެޕްލިކޭޝަން ސްޓޯރ ކުރެވޭ އެޕްލިކޭޝަންތައް ބޭނުން ކުރެވޭނެ. އަދި މީގެ އިތުރުން ޓްރެލޯ ޓާސްކް މެނޭޖް ކުރުމަށް ބޭނުން ކުރެވިގެން ދާނެ. މި ތިން އެޕްލިކޭޝަން ތެރޭގަ ވަރަށް ރަނގަޅަށް އިންޓަގްރޭޓް ކުރެވި މަސައްކަތް ސްމޫތުކޮށް ކުރެވޭނެ ތިން އެޕްލިކޭޝަނެއް މި ދައްކާލަދެނީ. އަދި މީގެ އިތުރުން ކޮލެބްކޮށް ވޯކް ކުރަމުން ދާއިރުގަ މައިރޯ އެޕްލިކޭޝަނަކީ މުވައްޒިފުން އެކި ތަންތަނުގަ ރިމޯޓްކޮށް ތިބެ މަސައްކަތް ކޮށްލެވޭނެ މާހައުލެއް ކްރިއޭޓް ކޮށްލެވޭ އެޕްލިކޭޝަނެއް. މިސާލަކަށް ބުނާނަމަ އޮފީސް މީޓިން ރޫމެއްގެ ތެރޭގަ ޓްރޭނިން ޑިސްކަޝަނެއް ނޫނީ ބްރެއިންސްޓޯމިން ޑިސްކަޝަނެއް ކުރިއަށް ދާއިރުގަ ވަރަށް ގިނަ ހިޔާލުތަކާ އައިޑިއާސްތައް އެއްވެގެން އަންނަމުން ދާނެ. އެހެންވީމަ ރިމޯޓްލީ ވޯކް ކުރަމުން ދާއިރުގަ ވޯކިން ފްރޮމް ހޯމްގަ ކިހިނެއްކަން މިކަހަލަ ކޮލެބް ވޯކެއް ކުރެވިގެން ދާނީ. އެގޮތުން މައިރޯ އެޕްލިކޭޝަނަކީ ފްރީކޮށް ސައިން އަޕް ކޮށްގެން ލިމިޓެޑް ޓީމް މެމްބަރސް ޖޮއިން ކޮށްގެން މި ބޭނުން ކުރެވޭ އެޕްލިކޭޝަނެއް. ލައިވްކޮށް އިންޓަރެކްޓް ކުރެވޭނެ އެއް ވިންޑޯސް ތެރޭގަ ހުރިހާ އެންމެނަށް. މި ބްރެއިންސްޓޯމް ކުރިއަށް ގެންދެވޭނެ، މި ޔޫއައި ކުރަހާލެވޭނެ، ވެބް ޑިވެލޮޕްމަންޓްސް، ވެބް ޕޭޖް އެއްޗިސް، ޑިސްކަޝަންތައް ބަރާބަރަށް ކުރިއަށް ގެންދެވޭނެ، މައިންޑް މެޕިން، ވަރަށް ގިނަ ޓޫލްސްތައް މި މައިރޯ ތެރޭގަ ހިމެނޭ. މައިރޯއަކީ ވެސް ހަމަ ސްލެކް ތެރޭގަ އިންޓަގްރޭޓް ކުރެވޭ އެޕްލިކޭޝަނެއް. މިގޮތުން ދެން މިދެންނެވި ގޮތަށް މައިރޯ ފައިލް ހޮސްޓިންއަށް ގޫގުލް ޑްރައިވް އެންޑް ޓާސްކް މެނޭޖިންއަށް ޓްރެލޯ، މި ތިން އެޕްލިކޭޝަން ސްލެކް ތެރޭގަ އިންޓަގްރޭޓް ކޮށްލާގެން ވަރަށް ކުޑަކުޑަ މިނިމައިޒްކޮށް ވާހަކައަކީ ފްރީކޮށް އިތުރު ހަރަދެއް ނުކޮށް މަސައްކަތް ކޮށްލެވޭނެ ހަތަރު އެޕްލިކޭޝަން ކަމަށް ބޮޑަށް މި ފާހަގަކޮށްލެވޭނެ. މިނޫނަސް ވަރަށް ގިނަ އެޕްލިކޭޝަންތައް މާކެޓްގަ އެވޭލަބަލްކޮށް އުޅޭނެ. އެކަމަކު ކުޑަކުޑަކޮށް އެންމެ މިނިމައިޒްކޮށް ކޮށްލެވޭނެ ކަހަލައިގެ ފަސޭހަ ތިން ހަތަރު އެޕްލިކޭޝަންތައް މި ޝެއާ ކޮށްލެއްވީ. ދެން ޕެންޑެމިކާ ގުޅިގެން ވަރަށް ބޮޑު ޗޭންޖަސްއެއް ގެނަ ޕްރޮގްރާމެއް މި މައިކްރޯސޮފްޓް އޮފީސް 365 އަކީ. މައިކްރޯސޮފްޓް އޮފީސް 365ގެ ތެރެއިން ޓީމްސްއަކީ ސްލެކާ ވަރަށް ސިމިލާކޮށް އަދި އެއަށްވުރެ މާ އެޑްވާންސްކޮށް ވޯކް ކުރެވިގެންދާ އެއް އެޕްލިކޭޝަންއެއް. މައިކްރޯސޮފްޓް ޓީމް ތެރޭގަ މޫވިން ފޯވާޑް ހަގީގަތަށް ދަންނަވާނަމަ އައުޓްލުކްއަށް މިހާރު މި ބޭނުންކުރާ އީމެއިލްސް އެއްޗެހި ޓޯޓަލީ މައިކްރޯސޮފްޓް ޓީމް ތެރޭގަ ޓާސްކް ގޮތަށް ބަދަލު ކޮށްލެވޭނެ. އަނެއް މައިކްރޯސޮފްޓް އައުޓްލުކްއަށް އަންނަ ކޮންމެ އީމެއިލްއަކީ މައިކްރޯސޮފްޓް ޓީމް ތެރޭގަ ޓާސްކަކަށް ބަދަލު ކުރެވި، އެކްޝަންއަކަށް ގެނެވި، އެއީ އޮފީސް ވަރޗުއަލް އެންވަޔަރމަންޓް ގޮތުގަ ކުރެވި، މައިކްރޯސޮފްޓް ޓީމް ތެރެއިން ކުރެވިގެންދާ އެޕްލިކޭޝަން މައިކްރޯސޮފްޓް ޓީމަކީ ހަގީގަތުގަ. އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރަށް މި ބޭނުން ކުރެވެނީ ގޫގުލް މީޓް، ޒޫމް، މައިކްރޯސޮފްޓް ޓީމް ކޯލިން ޕަރޕޯސް ނޫނިޔާ މީޓިން އެއްޗެސް ހޯސްޓް ކުރުމަށް. އެކަމަކު މި ތިން އެޕްލިކޭޝަންތަކުގެ ތެރެއިން މައިކްރޯސޮފްޓް ޓީމަކީ ވަރަށް ބޮޑަށް އެޑްވާންސް އެޕްލިކޭޝަންއެއް. އަދި ނިމިގެން މިދިޔަ ހަފްތާގަ މައިކްރޯސޮފްޓުން ވަނީ މައިކްރޯސޮފްޓް ޓީމް ތެރޭގެ އިންބިލްޑް އިތުރު އެޕްލިކޭޝަންއެއް ލޯންޗް ކޮށްފަ، މައިކްރޯސޮފްޓް ވީވާ. ވެލްބީން ކިހިނެއްކަން މީހާ މެއިންޓެއިން ކުރާނީ އެޕް ތެރޭގަ. މިސާލަކަށް ޑިޖިޓަލް އަވަރސް، ވަރޗުއަލް އަވަރސް ތެރޭގަ ކޮންމެ ގޮތެއް ޑިޖިޓަލް ޕްލެޓްފޯމްގަ ދާއިރުގަ ކިހާ ވަރަކަށްކަން ވޯކް ތެރޭގަ ފޯކަސް ކުރެވިފަ ހުރީ، ކިހާ ވަރަކަށްކަން މައިންޑް ރިލެކްސް ވެގެން އަންނަނީ، ކޮން ގަޑިއެއްގަކަން މަސައްކަތުގެ ތެރެއިން ދުރަށް ޖެހިފަ ބްރޭކެއް ނަގާލަން. މިކަހަލަ ވަރަށް ގިނަ ފީޗާސްތަކެއް މައިކްރޯސޮފްޓް ޓީމް ތެރޭގަ ނިމިގެން މިދިޔަ ހަފްތާ ތެރޭގަ މައިކްރޯސޮފްޓުން ވަނީ ތައާރަފް ކުރެވިފަ. މައިކްރޯސޮފްޓް ޓީމްސް އަކީ އޮފީސް 365ގެ އެޕްލިކޭޝަނަކަށް ވެގެން ދާއިރުގަ ސަބްސްކްރިޕްޝަން ފީއެއް ޕޭ ކޮށްގެން މުޅި އެޕްލިކޭޝަން ބޭނުން ކުރެވޭ ގޮތަށް މި މުޅި އެޕްލިކޭޝަން ފަރުމާ ކުރެވުނީ. ނަމަވެސް ސްލެކަކީ ކުދި އޮފީސްތަކުގަ މިހާރުން މިހާރަށްވެސް، މިއަދުން މިއަދަށްވެސް ސައިން އަޕް ވެގެން ޓާސްކް މެނޭޖް ކުރާނެ އެޕްލިކޭޝަންއެއް އިންޓަގްރޭޓް ކުރެވި، އަދި ފައިލް ސްޓޯ ކުރެވޭނެ، ސްޓޯ ކުރުން އިންޓަގްރޭޓް ކުރެވި، އަދި މީޓިން ރޫމް އެއްޗީގަ ވަރޗުއަލީ ޑިސްކަސް ކުރެވޭ ޑިސްކަޝަންތަކާ ކަންތައްތައް މި އިންޓަގްރޭޓް ކުރެވި، މަސައްކަތް ކޮށްލެވޭނެ ވަރަށް ރީތި ވޯކް އެންވަޔަރމަންޓެއް ގޮތުގަ ސްލެކް ވެގެން ގޮއްސަ މި އިންނަނީ. އެހެންވީމަ އަޅުން ބޮޑަށް މިއަދު މި ހައިލައިޓް ކޮށްލަން ބޭނުންވީ ކުޑަކުޑަ އޮފީސް އެންވަޔަރމަންޓެއްގެ ތެރޭގަ ކިހިނެއްކަން މަސައްކަތް މުވައްޒަފުންނަށް ވަރޗުއަލީ ކުރެވިގެން ދާނީ. މިހާރު މި ޒަމާނުގަ ވަކި ޓޫލެއް ނެތިގެން މަސައްކަތް ނުކުރެވި، ވަރޗުއަލީ މަސައްކަތް ނުކުރެވި ހުރެވޭނެ އެ ޒަމާން ގޮއްސި ހަގީގަތުގަ. ވަރަށް ލިމިޓްކޮށް ސްމޯލް ބިޒްނަސްތައް، ސްމޯލް އޮފީސްތައް، ޑިޕާޓްމަންޓްތައް ވަރަށް ރަނގަޅަށް ވަރޗުއަލީ އިންޓަރެކްޓް ކޮށްގެން މަސައްކަތް ކުރެވޭނެ. ސޯ ބޭސިކަލީ އެއީ ނޫމާން މި ހައިލައިޓް ކޮށްލަން ބޭނުންވާ އޭރިއާސްތަކަކީ. ދެން މިކަހަލަ އިންޓަގްރޭޝަނެއްގެ އެއްވެސް ކަހަލައިގެ ސަޕޯޓެއް، އިންޕުޓެއް ބޭނުންފުޅުވެލައްވާނަމަ، މޮސްޓް ވެލްކަމް. CSTI މެދުވެރިކޮށް އަޅުން އެވޭލަބަލް ވާނެ މިކަހަލަ އެއްވެސް އިންޓަގްރޭޝަންގެ އެއްވެސް ކަހަލައިގެ ސަޕޯޓެއް ބޭނުންފުޅުވެލައްވާ ކަމުގަ ވަނީނަމަ. އެއްވެސް ސުވާލެއް، ތަންކޮޅެއް ދިގުކޮށް ވާހަކަ ދެކެވިއްޖެ. އެއްވެސް ސުވާލެއް އުޅޭ ކަމަށް ވަންޏާ ހަމަ މޮސްޓް ވެލްކަމް. ނާފިސް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނޫމާން އިނގޭތޯ. ނޫމާން ދެން މި އެ ފާހަގަކޮށްލާ މިސާލަކަށް އަނެއް މި ވަރޗުއަލް ވޯކިން އެންވަޔަރމަންޓެއްގެ ބެސްޓް ޕްރެކްޓިސަސް ކޮންކަހަލަ ޓޫލްސްތަކެއްތޯ މި ގެންގުޅެނީ؟ ކިހިނެއްތޯ މި އިފެކްޓިވްލީ ވޯކް ކުރެވޭނީ؟ އަނެއް މާފް ކުރައްވާތި، އަޅުގަނޑު ވަގުތު އަޅުގަނޑުގެ ކެމެރާ އޮފް ކޮށްލާފަ އިނގޭތޯ. ވަރޗުއަލް އެންވަޔަރމަންޓެއްގަ ކޮންކަހަލަ ޓޫލްސްތަކެއްތޯ މިހާރު އާންމުކޮށް ވޯކް ކުރާއިރުގަ މި ބޭނުން ކުރާ އެކައްޗަކަށް ފާހަގަކޮށްލާފަ ޓްރެލޯ އިނގޭތޯ. ޓާސްކް މެނޭޖް ކުރަން ކިހިނެއްތޯ އެންމެ އިފެކްޓިވްލީ އޭތި ބޭނުން ކުރެވޭނީ. ދެން މީޓިންގްސްތަކާ އެއްޗިތައް ވަރޗުއަލީ ހޯސްޓް ކުރަން އާންމުކޮށް މިހާރު އެންމެ ގިނަ ބޭފުޅުން މި ގެންގުޅެނީ މައިކްރޯސޮފްޓް އޮފީސް 365. އަޅުގަނޑަށް ހީވާގޮތުން މިބަޔަށް ކޮންމެސް ވަރަކަށް އަލިއަޅުއްވާލައްވާނެ ޝިފާއު ވެސް. އެއީ އަޅުގަނޑަށް ހީވާގޮތުން ޝިފާއުގެ ވެސް މި ވަރޗުއަލް ވޯކް އެންވަޔަރމަންޓެއް ގޮތުގަ އެބައިން އޮފީސް 365. އެހެންވީމަ ޝިފާއު ކުރިއަށް ގެންދަވަންތޯ؟ ޝިފާއު މިއުޓުގަ އިނގޭތޯ؟ އަޑު އިވޭތޯ މިހާރު؟ އޯކޭތަ؟ އާދެ، މި އަޅުގަނޑު ދެންނެވި، މިހާރު ނޫމާންގެ ޕްރެޒެންޓޭޝަންގަ ވެސް މި ހިލޭ ލިބެން ހުރި ބައިވަރު ޕްރޮޑަކްޓްތަކެއްގެ ވާހަކަ ވިދާޅުވެއްޖެ. ދެން މި އެއީ އަޅުގަނޑު ހީވަނީ އަޅުމެންނަށް މި ބަޖެޓްގެ ތާށިކަން މިވަގުތު ހުރި ގޮތުން އަޅުމެންނަށް ކުރެވިދާނެ ބައެއް ކަހަލަ، މި ބޭނުން ކުރެވިދާނެ ބައެއް ކަހަލަ ޕްރޮޑަކްޓްތަކުގެ ވާހަކައެއް ނޫމާން އެ ވިދާޅުވެދެއްވީ. ދެން މީގެ ކޮންމެ ޕްރޮޑަކްޓަކީ ވެސް އެ ޕްރޮޑަކްޓެއްގެ ވަރަށް ބައިވަރު ފީޗާސްތަކެއް ހުރި ޕްރޮޑަކްޓްތަކެއް. ދެން އަޅުމެން މަސައްކަތް ކުރުމުގަ މި އީގަވަމަންޓް ޕްލެޓްފޯމަށް ސީދާ އަލިއަޅުވާލާ ކަމަށް ވެއްޖެވިއްޔާ، އާންމުކޮށް ހަމަ މި އިދާރާތަކުގަ މިހާރު ބޭނުންކުރެވޭ އެއްޗަކަށް މި އޮތީ އަޅުމެންނަށް މި އީގަވަމަންޓް އެޕްލިކޭޝަންގަ އެއްކަމަކަށް އީ އެޑްމިން އިނގޭތޯ. އީ އެޑްމިން އެޕްލިކޭޝަނަކީ އަޅުމެން މުވައްޒަފުންގެ ކަންކަން މި މެނޭޖްކޮށް، އާދެ، މި އީ-އެޑްމިން ޕްލެޓްފޯމަކީ އަޅުމެން މި މުވައްޒަފުންގެ މި ހާޒިރީ ބަލަހައްޓާ، މި މުވައްޒަފުންގެ ކަންކަން މެނޭޖް ކުރުމަށް ބޭނުންކުރާ އަޅުމެންގެ މި ޕްރޮޑަކްޓެއް. ދެން މި ޕްރޮޑަކްޓަކީ އަޅުމެން މި މިހާރު އިތުރަށް ތަރައްގީ ކުރެވުން ކުރިއަށް މި ގެންދެވޭ އަޅުމެންގެ އީފާސް އެޕްލިކޭޝަން ވެސް އިންޓަގްރޭޓް ކުރެވިފަ އިން އެޕްލިކޭޝަނެއް. ދެން މީގަ ހަމަ މި އަޅުމެންނަށް އަޅުމެންގެ ޗުއްޓީއާ މިކަންކަން ހުރިގޮތް ބަލާލެވޭނެ. ދެން އޭގެ އިތުރު މި ޕްލެޓްފޯމަކީ މިސާލަކަށް އަޅުމެންގެ އަނެއް މި ސުޕަވައިޒަރުންނަށް ވެސް ވަރަށް މި މުހިއްމު އެއްޗަކަށް ވާނެ ކަންނޭނގެ އަޅުމެންގެ ޓީމްތަކާ މި އަޅުމެންގެ އޮފީސް ކަންތައްތައް ނިންމަން. އަޅުމެން މި އެޕްލިކޭޝަން މެދުވެރިކޮށް ދެކަމެއް އެބަ ކުރަން. އަޅުމެންނަށް އިންޓަރެކްޓް ކުރެވިދާނެ އަޅުގަނޑުމެންގެ އަމިއްލަ މި ޗުއްޓީ އެއްޗިހި ހާޒިރީ އެއްޗިހި ބަލާލަން. އިނގޭތޯ؟ ދެން އެގޮތުން މި އަޅުމެންނަށް މީގެ ތެރޭގަ މި ހާލަތުގަ އަޅުމެން ވިސްނާލަން ޖެހޭ އެންމެ ބޮޑު އެއްކަމަކީ އަޅުމެންނަށް ކޮވިޑް-19 ކޮރަންޓީން ލީވެއް ވެސް މި ސިވިލް ސަރވިސް އިން ތައާރަފް ކުރައްވާފަ މިއޮތީ. އަޅުމެންނަށް މި މިހާރު އެވެސް އެބަ ފެނޭ. ދެން މި އެޕްލިކޭޝަނަކީ ހަމަ މި އަޅުމެން އިތުރަށް ތަރައްގީކޮށް ކުރިއަރަމުން ދާ އެޕްލިކޭޝަނެއް ކަމަށް ވާތީ، ސިވިލް ސަރވިސް ގަވާއިދަށް އަންނަމުންދާ ބަދަލުތަކާ މި އަޅުމެންގެ މި މަސައްކަތުގެ މާހައުލަށް މި އަންނަ އިތުރު ލީވްތަކާ މި ކަހަލަ ކަންތައްތަކީ މި އެޕްލިކޭޝަން ތެރެއިން އަޅުމެން ހަމަ މި އިންޓްރޮޑިއުސްކޮށް މި ފުޅާކުރަމުންދާ އެއްޗެއް. އިނގޭތޯ؟ އެހެންމަ މީގަ އަޅުން ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، ގޭގަ ތިބެގެން ވެސް މި އަޅުމެންގެ މި އެޕްލިކޭޝަން މެދުވެރިކޮށް ތިބޭފުޅުންނަށް ތިބޭފުޅުންގެ މި ލީވަށް އެޕްލައިކޮށް މިކަންކަން ކުރެވޭނެ. އަދި އެ މަގު ފަހިވެފަވޭ އީ-އެޑްމިން އެޕްލިކޭޝަން ތެރެއިން. ދެން ހަމަ އެގޮތަށް މި ސިކް ލީވެއް ލޮޖް ކޮށްލަން ބޭނުން ކަމަކަށް ވިޔަސް މި ހަމަ މި އެޕްލިކޭޝަން މެދުވެރިކޮށް ކުރެވޭނެ. އަޅުމެން ގޭގަ ތިބޭއިރުގަ ވޯކް ފްރޮމް ހޯމްގަ އަދި އުޅުނު ކަމުގަ ވިޔަސް މި ބައެއް ހާލަތުގަ އަޅުމެން މި އެބަ ބޭނުންވޭ ދެތޯ އަނެއް މި ބަލިވެގެން އަޅުމެންނަށް އެދުވަހުގަ އޮފީހުގަ މަސައްކަތް ނުކުރެވޭ ހާލަތު އެބަ އާދޭ. އެހެންމަ އެ ހާލަތުގަ މި މިދެންނެވިހެން މި އެޕްލިކޭޝަން ބޭނުން ކުރެވިދާނެ ލީވް އެއްޗިހި ލޮޖް ކުރަން ވެސް. ދެން އޭގެ އިތުރުން އަޅުމެންނަށް ދެން އެންމެ މުހިއްމު އެޕްލިކޭޝަނަކަށް މި ފެންނަނީ ޖެމްސް. ޖެމްސް މެދުވެރިކޮށް ދޭ ހިދުމަތުގަ އަޅުމެންނަށް އެންމެ މި ފާހަގަކުރެވޭ އެއްކަމަކީ ޖެމްސް އަޅުމެން އޮންލައިންކޮށް ދޫކޮށްލާފައި އިން އެޕްލިކޭޝަނެއް ނޫން މި އެޕްލިކޭޝަނަކީ. އިނގޭތޯ؟ އަދި އަޅުމެން ލައިވެއް ނުކުރޭ. އެހެންނަމަވެސް މި ޖެމްސް ދިނުމުގަ އަޅުމެން ވީޕީއެން ހިދުމަތެއް މެދުވެރިކޮށް އަޅުމެން މިހާރު މި ހިދުމަތް ފޯރުކޮށްދެމުން މިދަނީ. މާނައަކީ ތިބޭފުޅުން ވެސް މި ގޭގަ ތިއްބެވި ކަމުގަ ވިޔަސް މި އެ ވީޕީއެން ހިދުމަތެއް މެދުވެރިކޮށް އަޅުމެން މި ޖެމްސް ތިބޭފުޅުންނަށް އެކްސެސް ދެވޭ ގޮތަށޭ މިއޮތީ. އެހެންމަ މި ގޭގަ އިންނެވި ކަމުގަ ވިޔަސް މި އެބޭފުޅެއްގެ މެއިލް އެބޭފުޅަކަށް ޗެކް ކުރެވޭނެ، ވީޕީއެން ކަނެކްޝަން ހަމަ އެސްޓެބްލިޝް ކޮށްލާފަ ހަމަ މި އޮފީހުގަ އިންނަ އިރުގަ ލޮގިން ކުރައްވާ އުސޫލުން ހަމަ މިއަށްވެސް ހަމަ ލޮގިން ކުރެވޭނެ. ދެން މީގަ އަޅުމެން ވިސްނާލަން ޖެހޭ މި ނުކުތާތަކެއް އެބަހުރި. އަޅުމެން މި އީ-އެޑްމިން ޖެމްސް ބޭނުން ކުރާއިރުގަ މި އަޅުމެންނަށްވެސް ބައެއް ކަހަލަ މި ކަންތައްތައް އެބަ އާދޭ. މި ވަކިން ހާއްސަކޮށް އަޅުން ފާހަގަކޮށްލަން މި ޖެމްސް ބޭނުން ކުރުމުގަ. އޭގެ ޖެމްސް ބޭނުން ކުރުމުގަ އަޅުމެންނަށް މި ދެކަމެއް އެބަ އާދޭ. އެއްކަމަކީ ޖެމްސް ޕާސްވޯޑް ރީސެޓް ކުރުން. އިނގޭތޯ؟ ޖެމްސް ޕާސްވޯޑް ރީސެޓް ކުރަން ބަލާއިރު އަޅުން ވަރަށް މި ހަމަ މުހިއްމު ކަމެއް ގޮތުގަ މި ދެންމެ އަޅުމެން ގޭގަ ތިބެފަ އެހެންނޫނީ ގިނަ ދުވަސް ކޮށްލާފަ މި ޖޮއިން ކޮށްލާއިރުގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުމެންނަށް ދިމާވާ އެއް މައްސަލަޔަކީ މި އަޅުން ޕާސްވޯޑެއް ނޭނގި ޕާސްވޯޑް ހަނދާން ނެތިގެން ނިކުންނަ މައްސަލަ. އިނގޭތޯ؟ ދެން އެހެންމަ މީގަ އަޅުމެން މި ދަންނަވާކީ ކޮންމެ ބޭފުޅަކަށް ވެސް އެބޭފުޅެއްގެ ޕާސްވޯޑް ވެސް ޖެމްސް މެދުވެރިކޮށް ހަމަ އަމިއްލަ ޕާސްވޯޑް ރީސެޓް ކުރެވޭނެ. އިނގޭތޯ؟ އެއީ ދެ ރޯލެއް ފިޔަވާ. އަޅުމެންގެ ޖެމްސް ޕާސްވޯޑް އަޅުމެން އަމިއްލައަށް ރީސެޓް ކޮށްލީމާ މި އަޅުމެންނަށް އެ ބަދަލު ކުރެވޭ ގޮތް އެބަ. ދެން މީގަ ފާހަގަކުރަން ޖެހޭ، ހަނދާން ބަހައްޓަން ޖެހޭ އެއްކަމަކީ ޔޫޒަރ ނޭމަކަށް އޮންނާނީކީ ތިބޭފުޅުންގެ، މި ޔޫޒަރ ނޭމަކަށް އޮންނާނީ ތިބޭފުޅުންގެ އައިޑީ ކާޑް ނަންބަރު ނޫންކަން. އިނގޭތޯ؟ ޔޫޒަރ ނޭމަކީ މި އެ އިދާރާއެއްގެ ޖެމްސް މި ޖިއޯ މި އެޑްމިން އެ ބޭފުޅަކަށް އެ އެކައުންޓް ހަދާފަ ދެއްވާއިރުގަ ދެއްވާ ޔޫޒަރ ނޭމް. އިނގޭތޯ؟ ދެން އެހެންމަ މި އެކަން ހަނދުމަފުޅު ބަހައްޓަން ވާނެ. ހަމަ އެގޮތަށް މި އެބޭފުޅެއްގެ ރެޖިސްޓަރޑް އީމެއިލް ވެސް ހަނދުމަފުޅު ބަހައްޓަވަން ވާނެ. މީގަ އަޅުމެންނަށް މި ދެގޮތަކުން އެބަ މި ބައެއް ކޮމްޕްލެއިން ލިބެމުންދޭ. އިނގޭތޯ؟ އެއީ ބައެއް ބޭފުޅުން ޕާސްވޯޑް ރީސެޓް ކުރެއްވުމުގަ އެބޭފުޅުންގެ އަމިއްލަ އީމެއިލް އެކައުންޓް އެބަ ބޭނުން ކުރައްވާ ޕާސްވޯޑް ރީސެޓް ކުރަން. އެހެންނަމަވެސް އެގޮތަށް ހަދައިގެން ޕާސްވޯޑް ރީސެޓް ނުވެގެން އަޅުމެންނަށް އަންނަ ޝަކުވާތައް ވެސް އެބަ ހުރި. މީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި އީމެއިލް އެޑްރެހަކީ ތިބޭފުޅުން އިގުރާރު ފޯމު ސޮއި ކުރެއްވި އިރުގަ މި އެ އޮތް އީމެއިލް އެޑްރެސް އިނގޭތޯ. އެއީ މިސާލަކަށް ތިބޭފުޅުންގެ މި ރަސްމީ އީމެއިލް އެޑްރެސް ވެއްޖިއްޔާ އެ އީމެއިލް އެޑްރެހެއް މި ރެޖިސްޓަރޑް އީމެއިލްގެ ގޮތުގަ ބޭނުން ކުރައްވާނެ. އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ. ދެން އަނެއްކަމަކީ މި އޮންލައިންކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކުރުމުގަ ގޭގަ އަދި އަޅުގަނޑުމެން ތިބި ކަމުގަ ވިޔަސް ޖެމްސްއަކީ ވަރަށް މުހިއްމު ސަރުކާރުގެ އިދާރާތަކުގެ ހަމަ މި ލިޔެކިޔުންތައް ބަލަހައްޓާ އެޕްލިކޭޝަނެއް ވީމަ، މީ އަޅުމެން ވަރަށް ބަލައިގެން ގެންގުޅެން ޖެހޭ، އަޅުމެން އެ ރައްކާތެރިވާން ޖެހޭ އެއްޗެއްގެ ގޮތުގަ މި އޮންނަނީ. އޮފީހުގަ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، ގޭގަ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، އަޅުމެން އެއް އޮފީހުން އަނެއް އޮފީހަށް ބަދަލުވުމުގެ ކަންތައްތަކަކީ ހުއްޓޭ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ ޖެމްސް ބޭނުން ކުރެއްވުމުގަ ވެސް މި އަޅުމެންގެ ޕްރޮޓޮކޯލްއެއް އެބައޮވޭ، ޖެމްސްގެ އެޑްމިނިސްޓްރޭޓާ އެހެން ނޫނީ ވިއްޔާ ޖީއޯ އެޑްމިނިސްޓްރޭޓާ ބަދަލުވެއްޖެ ހާލަތެއްގަ ވެއްޖީވިއްޔާ، އެ އޮފީހަކުން އެ އިދާރާއަކުން މި އެކަމެއް އިންފޯމް ކޮށްލެއްވުމަކީ އެއީ އެ އިދާރާއެއްގެ ކަމެއް. ލެޓަރެއް މެދުވެރިކޮށް އަޅުމެންނަށް އެކަން އަންގަން ޖެހޭ. މިސާލަކަށް މި އެބޭފުޅުން އެ އިދާރާގެ ޖެމްސް އެޑްމިނިސްޓްރޭޓާ ބަދަލުވީ އެހެން ނޫނީ ވިއްޔާ ޖީއޯ އެޑްމިނިސްޓްރޭޓާ ބަދަލުވީ. ބަދަލުވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އެކަން އަޅުމެންނަށް މި ލިޔެކިޔުމުން އަންގާލަން ޖެހޭނެ. އޭރަށް އަޅުމެން އެ ބޭފުޅެއްގެ އެ ޖީއޯ އެކައުންޓް އެހެން ނޫނީ އެ އިދާރާއަކަށް އޮންނަ އެކައުންޓް އެ ޑިސޭބަލް ކޮށްލާ އެ ރޯލް އަޅުމެންނަށް ނެގޭނެ އިނގޭތޯ. ދެން މީގަ ހަމަ ފާހަގަކުރަންޖެހޭ އަޅުމެން މި އިންޑިވިޖުއަލް މުވައްޒަފުންގެ ހައިސިއްޔަތުން ވެސް އަޅުމެންގެ ޒިންމާއެއް އެބަ. އަޅުގަނޑު އެއް އޮފީހުގަ ހުރެފަ އަނެއް އޮފީހަށް ބަދަލުވާއިރު އަޅުގަނޑު މިހާރު މަސައްކަތް ކުރާ އޮފީހުގަ އަޅުގަނޑު މި ޖެމްސް އެޑްމިނިސްޓްރޭޓަރ ވެދާނެ. އަޅުގަނޑު އަލަށް ބަދަލުވާ އޮފީހުގަ ވެސް އަޅުގަނޑަށް ހަމަ އެއްކަ ޖެމްސް އެކްސެސް މި ވާނެ އެ ކޮމްޕިއުޓަރ މެދުވެރިކޮށް ދެއްތޯ. އެހެން ނަމަވެސް މީގަ އެކްސެސް ވާއިރުގަ ހަނދުމަފުޅު ބަހައްޓަވަން ޖެހޭނެ އެ އަނެއް އޮފީހުގެ އެކައުންޓަށް ލޮގިން ކުރައްވައިގެން ނުވާނެ. އެއީ ކަނޑައެޅިގެން މި މަނާކަމެއް، އަޅުގަނޑު ހުއްދަކުރާ ކަމެއް ނޫން. އެހެންވީމަ އެ ބޭފުޅެއްގެ އިގުރާރާ ވެސް ހިލާފުވާނެ. ދެން މިދެންނެވީ މި އީއެޑްމިންއާ މި ބޭނުން ކުރުމުގަ ދެން އީއެޑްމިން ބޭނުން ކުރުމަށް ވަކިން ހާއްސަކޮށް އަޅުމެންނަށް މި ހަނދާން ކުރަންޖެހޭ ދެން އަނެއް ވާހަކަޔަކީ އަޅުމެންގެ އީފާސް އެޕްލިކޭޝަނެއް އަޅުމެން އެބަ ގެންގުޅޭ އިނގޭތޯ. ދެން އީފާސް އެޕްލިކޭޝަންގަ މިވާ ގޮތަކީ އަޅުމެން މި ޝިފާއު، އަޅުގަނޑު ހަމަ ކުޑަ ކަމެއް ހައިލައިޓް ކޮށްލަން އިނގޭތޯ. އަނެއް ކެޕްޝަންސް އޮފް ކޮށްލަ ދެއްވަފާނަންތޯ؟ ކެޕްޝަންސް އޮން ކޮށްތޯ އެޅީ. މާފު ކުރައްޗޭ، އަޅުގަނޑު އެދި. އަޅުގަނޑު އެހެން ސްކްރީނެއް ޝެއާ ކޮށްލަން މިހާރު މިއުޅެނީ. އާދެ. އަނެއް ކަމަކީ އަޅުމެން މި ނޫމާން ފާހަގަ ކުރެއްވިހެން އަޅުމެން އޮފީސް 365ގެ ވާހަކަ ދެކެވޭ އިރުގަ ވަރަށް ބޮޑަށް މި އެކައްޗަކަށް އަޅުމެން އެންމެ ހެން ބޭނުންކުރާ އެކައްޗަކީ އީމެއިލް އިނގޭތޯ. ދެން އީމެއިލް ބޭނުންކުރުމުގަ އައުޓްލުކް ހަމަ މި އޮފީސް 365ގެ އައުޓްލުކަކީ ހަމަ މި އަޅުމެންނަށް މި ރަސްމީކޮށް އަޅުމެން އޮފީސް 365 ރޯލް އައުޓް ކުރުމުގެ މި ބުރެއް ފަށައިގެން އެގޮތަށް އެ ވިސްނުމުގަ އަޅުމެން މި ދަނީ. ދެން މީ ހަމަ އައުޓްލުކް ބޭނުން ކުރުމުގަ ހަނދުމަފުޅު ބަހައްޓަވަން ޖެހޭނެ. އައުޓްލުކްގަ ހަމަ އީމެއިލްތަކާ އެއްޗެހި މެނޭޖް ކުރެވޭ ގޮތަށް ކެލެންޑަރސް ވެސް މެނޭޖް ކުރެވޭނެ. ނޫމާން ފާހަގަ ކުރައްވައިފި އަނެއް މި ޓީމްސްގެ ވާހަކަ. ޓީމްސްގަ އިންނަ ކެލެންޑާޔާ އޮފީސް މި އަޅުމެން އައުޓްލުކްގަ އިންނަ ކެލެންޑާޔާ ދޭއްޗަކީ މީ ހަމަ މި ސިންކް ވެފަ އިންނަ ދޭތި. އެހެންވީމަ ތިބޭފުޅުން މިސާލަކަށް ޓީމްސްގަ އަނެއް މި ކެލެންޑާ ކުރައްވައިފި އެއްޗެއް ވެއްޖެވިއްޔާ އެ ހަމަ މި އައުޓްލުކް ކެލެންޑާ ވެސް މިއްޗި އަންނާނެ. ހަމަ އެގޮތަށް މިކޮޅުގަ ކެލެންޑާގަ، އައުޓްލުކް ކެލެންޑާގަ މި އިވެންޓެއް މި ކްރިއޭޓް ކުރައްވާފަ އެ ދޫކޮށްލައިފިވިއްޔާ އޭތި ހަމަ ޓީމްސްއަށް ވެސް ސިންކްރޮނައިޒް ވެގެން ދޭތި މިދަނީ. ދެން އޮފީސް ބޭނުން ކުރެއްވުމުގަ އަޅުމެން ހަމަ މި އިލްތިމާސް ކުރަނީ މި މައިކްރޯސޮފްޓް އޮފީސްއަކީ މި މިހާރު އަޅުމެން މި ލައިސަންސް އޭގެ މި ކޮންމެސް ވަރަކަށް ސަރުކާރު އިދާރާތަކަށް ދޫކުރެވިފަ އެއް އެއްޗެއް. އަދި އޮފީސް 365އަކީ ވަރަށް ގިނަ ބޭފުޅުން މިހާރު ވެސް މި ގިނަ އިދާރާތަކުން ބޭނުން ކުރަމުންދާ އެއްޗެއް. އެހެންވީމަ އޮފީސް 365 ބޭނުން ކުރުމުގަ އަޅުމެން ހަމައެކަނި އައުޓްލުކްއާ ހަމައެކަނި ޓީމްސް ބޭނުން ކޮށްލާފަ މި ހިސާބުން މި ޕްރޮޑަކްޓް އެއްކޮށް ޔޫސް ކުރެވެނީ ކަމަށް ބަލާފަ ނިންމާލެވުމަކުން މި އަޅުގަނޑަށް ހީވަނީ މި ޕްރޮޑަކްޓްގެ ހުރިހާ ފީޗާސް ބޭނުން ކުރެވުނީ ކަމަކަށް ނުބެލެވޭނެ އިނގޭތޯ. ދެން މީގަ އަޅުމެން މި ޑޮކިއުމަންޓްސްއާ އެއްޗެހި ގެންގުޅުމުގަ މި ހަނދުމަފުޅު ބަހައްޓަން ޖެހޭނެ. މި އަޅުމެންނަށް ޑޮކިއުމަންޓެއް ހަމަ ކްރިއޭޓް ވެސް ކޮށްލެވިދާނެ. އެ ކްރިއޭޓް ކޮށްފަ އެކަކަށްވުރެ ގިނަ މީހުންނަށް އެ ޑޮކިއުމަންޓްގަ މަސައްކަތް ކުރަން ދާނެ. މިސާލަކަށް އަޅުގަނޑު މި ޑޮކިއުމަންޓް މި މަސައްކަތް ކުރަމުން ދާއިރުގަ މި ޑޮކިއުމަންޓަށް މި އެހެން ބޭފުޅަކަށް ވެސް ހަމަ އެޓް ދަ ސޭމް ޓައިމް ކުރެވިދާނެ. މާނައަކީ މިސާލަކަށް އަޅުމެން އޮފީސް އެންވަޔަރަމަންޓުގަ ކުރީގަ މި ޑޮކިއުމަންޓެއް އެއްޗެއް، ކޮންޓްރެކްޓެއް އެއްޗެއް އެހެން ނޫނީވިއްޔާ މި އަޅުމެން މި ޓީއޯއާރެއް އެއްޗެއް ތައްޔާރު ކުރުމުގަ ޓީމް މެމްބަރސް ވެގެން މީޓިން ރޫމަށް ޖަމާވެ އަޅުމެން މި ކުރާ މަސައްކަތް ހަމަ އެބީދައިން އަޅުމެންނަށް މި އޮފީސް މެދުވެރިކޮށް އެބަހުއްޓޭ މިހާރު ކުރެވޭ. މިސާލަކަށް އަޅުމެންގެ މި ޑޮކިއުމަންޓް އެޑިޓް ކުރުމުގަ އިތުރު ބޭފުޅަކަށް މި ޑޮކިއުމަންޓްގަ ޖޮއިން ކޮށްލާފަ ހަމަ މި ރިވިއު ކުރުމުގަ މީގަ ހަމަ ކަމުނުދާ ކަމެއް އިނީ ވިއްޔާ އަޅުގަނޑު ހަމަ އެޑިޓް ކުރަމުން ދާ އިރުގަ އެ ޗޭންޖެސް އެބޭފުޅަކަށް ވެސް ގެނެވޭނެ. މާނައަކީ އެއްބޭފުޅަށްވުރެ ގިނަ ބޭފުޅުންނަށް އެއް ޑޮކިއުމަންޓެއްގަ އެއްފަހަރާ މަސައްކަތް ކުރެވޭ ގޮތަށޭ އައުޓްލުކް މި މައިކްރޮސޮފްޓްގެ އޮފީސް 365 ޕްރޮޑަކްޓްސް މިހިރީ. މީ ހަމައެކަނި މި އޮފީސް 365ގެ ވޯޑްގަ އިން ފީޗަރ އެކަންޏެއް ނޫން. މީ އަޅުމެން ބަޖެޓް ތައްޔާރު ކުރުމުގަ ވެސް ހަމަ އެކްސެލް ވެސް އެބަ ގެންގުޅޭ. އެހެންވީމަ އެކްސެލްގަ ވެސް ހަމަ މަލްޓިޕަލް ޔޫޒާސް، އެއް ޔޫޒަރ ވުރެ ގިނަ މި ޔޫޒާސް ހަމަ މި ފީޗާސްތައް ބޭނުންކުރެވޭ ގޮތަށް މިހިރީ. އޭގެ މާނައަކީ އަޅުމެން ކުރީގަ ހަމަ އެއްކޮށް އެއްތަނެއްގަ ތިބެގެން ކުރާ މަސައްކަތް މިއަދު އަޅުމެންނަށް މި އޮފީސް ހަމަ 365 މެދުވެރިކޮށް އެބަ ހުއްޓޭ ކުރެވޭ. ދެން ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ އެކާ މި ތިމަންނަމެން އަތުގަ ލައިސަންސެއް ނެތޭ. މި އަގުބޮޑުކޮށް މި ނުގަނެވޭނެ. އިނގޭތޯ؟ ދެން މީގަ އަޅުމެން ބަލާލަން ޖެހޭ އޮފީސް 365 ލައިސަންސް މި ބޭނުން ކުރެއްވުމުގަ މި އެކި އެޕްރޯޗް ބޭނުން ކުރެވިދާނެ. ދެން އަޅުމެން މި އެންސީޓީގެ ފަރާތުން ވެސް، މި މިނިސްޓްރީގެ ފަރާތުން ވެސް މަސައްކަތްތަކެއް އެބަ ކުރައްވަމުން ގެންދަވާ މި އޮފީސް 365 ލައިސަންސް މި މުޅި ސަރުކާރުގަ މި ބޭނުން ކުރެވޭނެ މި ގޮތެއް ހެދުމަށް. އެހެންވީމަ އެ މަސައްކަތްތައް އަޅުމެން ކުރިއަށް ކުރެވެމުން ދާއިރުގަ ވެސް ތިބޭފުޅުންނަށް މި ނޫމާން ފާހަގަކުރެއްވިހެން އޯޕަން ޕްލެޓްފޯމްސްތައް ވެސް އެބަ ހުރި ބޭނުން ކުރެވިދާނެ. އިނގޭތޯ؟ މި ދެން އޮފީސްގެ ވާހަކަ ދައްކާލާފަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އަޅުގަނޑު ޖެހިލާނަމޭ މި އަޅުމެންގެ އީފާސް، އިނގޭތޯ؟ އީފާސް މި އަޅުގަނޑު ޖެހިލަން ބޮޑަށް މިއަދު މި ޖެހުނު އެއްގޮތަކީ އަޅުމެން ގޭގަ މަސައްކަތް ކުރާއިރުގަވެސް އަޅުމެންނަށް ސީއެސް ވިއުގަ އެކްސެސް އެބައިނދޭ، މި ދެއްތޯ މި އިންޓަރނެޓް މެދުވެރިކޮށް. މީގަ ހަނދުމަފުޅު ބަހައްޓަވަން ޖެހޭނެ އަޅުމެންގެ އީފާސަކީ އަޅުމެން ސަރުކާރުން ދޫކުރާ ޑިޖިޓަލް ސިޓިޒަން އައިޑެންޓިޓީގެ ގޮތުގަ ބޭނުންކޮށް ތަރައްގީ ކުރަމުން އަންނަ އެއްޗެއް. އެހެންވީމަ ތިބޭފުޅުންގެ ވެސް މިސާލަކަށް އަނެއް މި ސީއެސް ވިއުގަ ބޭނުން ކުރުމުގަ ވެސް އެކައުންޓެއް ކްރިއޭޓް ކުރައްވާ ކަމަށް ވެއްޖިއްޔާ ހަމަ އީފާސް އެކައުންޓެއް ކްރިއޭޓް ކުރެވިގެން ދާނެ. އެހެން ނަމަވެސް މީގަ ފާހަގަކުރަން ޖެހޭ މުހިއްމު ކަމަކީ އީފާސަކީ ވަކި މުޅިން އިންޑިޕެންޑެންޓް ސިސްޓަމެއްކަން. އީފާސްގަ ރެޖިސްޓަރ ކުރުމުގަ އެއްވެސް މައްސަލައެއް ދިމާވެއްޖެ ކަމަށް ވެއްޖީވިއްޔާ، އެހެން ނޫނީ އީފާސް މެދުވެރިކޮށް ލޮގިން ކުރުމުގަ އޮތެންޓިކޭޝަން މައްސަލައެއް ދިމާވެއްޖީވިއްޔާ، އެންސީއައިޓީން އަޅުމެން އެކަމުގަ ތިބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އެހެންނަމަވެސް ލޮގިން ކުރުމަށް ފަހުގަ އެ ލޮގިން ކުރެވޭ އެޕްލިކޭޝަން އޯނާއެއް އެހެން ނޫނީ އެ އިދާރާއަކުން އެ އެޕްލިކޭޝަން މި ފޯރުކޮށްދޭ އިދާރާއަކުން ދެން އެ ދިމާވާ އެހެނިހެން މައްސަލަތަކަށް ޓެކްލް ކުރައްވާނެ. މިސާލަކަށް މި ސީއެސް ވިއުގަ ހަމަ ތައާރަފް ކުރެވުނުތާ ކުރީކޮޅުގަ އަދި މިހާރުވެސް އަޅުމެންނަށް އެންމެ ގިނައިން ލިބޭ އެއް ޝަކުވާއަކީ ތިމަންނަ މި އީފާސްއަށް ލޮގިން ކޮށްފީމޭ އެކަމު މިވެނި ކަހަލަ އެވެނި ކަހަލަ މި ފަންކްޝަނަކަށް ތިމަންނައަކަށް އެކްސެސްއެއް ނުވެވޭ. މީގަ އަޅުމެން ދަންނަވާލަން ބޭނުންވަނީ އީފާސް ބޭނުން ކުރެވުމުގަ އީފާސް މެދުވެރިކޮށް ލޮގިން ކުރެވިއްޖެ ކަމަށް ވެއްޖީވިއްޔާ މީނީ އެ ޕޯޓަލްއަށް އެ ފެސިލިޓީއަކަށް ލޮގިން ކުރެވިފަ. އެހެން އެޕްލިކޭޝަން ތިބޭފުޅުންނަށް އީފާސްގެ ރޯލް އޭނީ މިހާރު ޑެލިވަރ ކުރެވިފަ. އޭގެ ފަހުގަ ތިބޭފުޅުންގެ އަނެއް މި އެކްސެސް ރައިޓްސްތަކާ މިކަހަލަ ކަންތައްތަކީ ސީއެސް ވިއުގަ ކަމަށް ވެއްޖިއްޔާ ސީއެސް ވިއުގަގެ މި ބަލަހައްޓަވާ ބޭފުޅުން ތިބޭފުޅުންނަށް އެކްސެސް ދެއްވީމަ ލިބިވަޑައިގަންނަވާނެ. އެ ރޯލަށް އެސައިން ކުރެއްވީމަ. ހަމަ އެގޮތަށް ވެދާނެ މި ބިޒްނަސް ޕޯޓަލްއަށް މި ލޮގިން ކުރައްވަނީ ކަމަށް. އެހެން ވެއްޖެއްޔާ ބިޒްނަސް ޕޯޓަލް ބަލަހައްޓަވަނީ މިސާލަކަށް މި މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް. އިކޮނޮމިކް ޑިވެލޮޕްމަންޓުން ބަލަހައްޓަވާ އެޕްލިކޭޝަނެއް ވެއްޖިއްޔާ އަޅުމެންގެ އީފާސް މި އޮތެންޓިކޭޝަން ލިބުމަށް ފަހުގަ އެ ދިމާވާ މައްސަލަތަކާ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް މިނިސްޓްރީއާ ކޮމިއުނިކޭޓް ކުރައްވާނެ. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކައަކީ އީފާސް މެދުވެރިކޮށް ލޮގިން ކުރުމުގަ ތިބޭފުޅުންނަށް އިޝޫއެއް ދިމާވެއްޖީވިއްޔާ އެންސީއައިޓީގެ ހެލްޕް ޑެސްކަށް ހަމަ އީމެއިލް ކުރައްވަވާށޭ. މި helpdesk@ncit.gov.mv އަށް އީމެއިލް ކުރެއްވީމަ އަޅުމެން އެއަށް ރެސްޕޮންޑް ކުރާނެ. ދެން މި ހަމަ އަރޖެންޓް ކަމެއް އޮވެދާނެ. އިނގޭތޯ ގޭގަ ތިބި ކަމަކު ވެސް އަޅުމެން މި އަވަސްކޮށްލަން ކުރަންޖެހޭ ކަމެއް ހަމަ އަވަހަށް ނިންމަންޖެހޭ ކަމެއް އޮތީވިއްޔާ އަޅުމެން ހެލްޕް ޑެސްކް ވެސް ހަމަ މި ރަސްމީ ގަޑީގަ އެވެއިލަބަލް ވާނެ. 3345351އަށް ގުޅުއްވީމަ އަޅުމެންގެ ހެލްޕް ޑެސްކުން ހަމަ ތިބޭފުޅުންނަށް އެ އެހީތެރިކަން ފޯރުކޮށްދެމުން ގެންދާނެ. އިނގޭތޯ އެހެންނަމަވެސް މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އަޅުމެންގެ މި 24 ގަޑިއިރުގަ މި ހިދުމަތް ލިބެން ނެތްކަމުގަ ވިޔަސް 24 ގަޑިއިރު ވެސް ތިބޭފުޅުންނަށް އަޅުމެންގެ އަނެއް މި އީމެއިލް އެކައުންޓަށް މި ހަމަ އީމެއިލް ކުރެއްވޭނެ. ޖެހިގެން އަންނަ އޮފީސް ހުޅުވޭ ދުވަހު އަޅުމެން އެ މެއިލްތަކަށް ހަމަ މި އައިސް ހުރި ތަރުތީބުން ރެސްޕޮންޑް ކުރަމުން ދާނެ. ތިބޭފުޅުންގެ ޓިކެޓެއް ރޭސް ވެގެން ދާނެ. އެ ޓިކެޓް އެ އޮންނަ ޑިޕާޓްމަންޓްތަކަށް މި ކޮމިއުނިކޭޓް ކުރެވިގެން އެ މައްސަލަ ހައްލު ކުރެވެންދެން އަޅުމެން ޓިކެޓް ކްލޯޒެއް ނުކުރާނެ. އެހެންމަ އެ ތިބޭފުޅުން ރޭސް ކުރައްވާ އިޝޫސްތައް ހަމަ އަޅުމެން ފެށުނީއްސުރެ ބަލަމުން ގެންދާނެ. ދެން އީމެއިލް އެކައުންޓާ މި ޖެމްސް ބޭނުން ކުރެއްވުމުގަ މި ދެންނެވިހެން މީ ތިބޭފުޅުންނަށް ބޭނުން ކުރެވިދާނެ. ދެން ބައެއް އިދާރާތަކުން އަދި އީއެޑްމިން ބޭނުން ނުކުރައްވާ. އެހެންނަމަވެސް މި އީއެޑްމިންއަކީ އަޅުމެން މިހާރުވެސް ތިބޭފުޅުންނަށް މި ހަމަ އިތުރު ޗާޖަކާ ނުލާ ހިއުމަން ރިސޯސް އެޕްލިކޭޝަނެއް ފޯރުކޮށްދޭ އެއްޗެއް. އެހެންމަ ތިބޭފުޅުން މި އެއްގެ މިސާލަކަށް ކައުންސިލެއްގެ އެހެން ނޫނީ ސަރުކާރު އެހެން އިދާރާއެއްގަ އެޕްލިކޭޝަން ޑިވެލޮޕް ކުރައްވާނެ ބަޖެޓް ފަހަރުގަ ނެތި ހިނގާދާނެ. އެހެން ނަމަވެސް އެއްޔަކީ ތިބޭފުޅުން އެކަމާ މި މާޔޫސްވެވަޑައިގަންނަވަންވީ ކަމެއް ނޫން. އަޅުމެންގެ މި އެޕްލިކޭޝަނަކީ ހަމަ އެ އިދާރާއަކުން މި އެ ޕްރޮޑަކްޓް އަޅުމެން ހިލޭ ދޫކުރާ އެއްޗެއް ކަމަށް ވާތީ، މިކޮޅަށް ހަމަ މި ފޯމަލީ އަޅުމެންނަށް ރިކުއެސްޓް ކޮށްގެން އަޅުމެން އެޕްލިކޭޝަން ދޫކުރާނެ. ދެން މީގަ އަޅުމެންގެ ރިކުއަރމަންޓެއް އޮވޭ. އެހެން ނަމަވެސް އިނގޭތޯ؟ އެ ރިކުއަރމަންޓަކީ މި ޑިވައިސް، މި އެޕްލިކޭޝަން ބޭނުން ކުރެއްވުމުގަ އަޅުމެން ފިންގަޕްރިންޓް ޑިވައިސްއެއް އެބަ ބޭނުން ކުރަން. އެހެންމަ އެ އަޅުމެންގެ މި ވަކި ސްޓޭންޑަޑަކަށް ފިޓްވާ ޑިވައިސްއެއް، އެ ޑިވައިސް ހޯދުމަކީ އެ އިދާރާއެއްގެ ކަމެއް. އެއީ އަސްލު ތިބޭފުޅުން ނަންގަވަން ޖެހޭނެ ހަރަދެއް. އެހެންމަ މި އެކަން ކުރައްވާފަ ދެން މި އެޕްލިކޭޝަން އަޅުމެން އެބަ ހިލޭ ދޫކުރަން. އޭ މާނަޔަކީ ތިބޭފުޅުން ގޭގަ ތިބެގެން ވެސް މި އަދި މަގުމަތީ އުޅުއްވަމުން ވެސް މޮބައިލް ފޯން މެދުވެރިކޮށް ވެސް އެކްސެސް ކުރަން ބޭނުން ކަމަށް ވެއްޖެއްޔާ އެކްސެސް ކުރެވޭނެ މި ދެންނެވި އެޕްލިކޭޝަނަށް. އަދި ހަމަ އެގޮތަށް ތިބޭފުޅުންގެ ވީޕީއެން އެޕްލިކޭޝަނެއް ފޯނުގަ ގެންގުޅުއްވާ ކަމަށް ވެއްޖިއްޔާ އޮފީހުން އެޕްރޫވް ކުރައްވާފަ އިން އެއްޗެއް ގެންގުޅުއްވާ ކަމަށް ވެއްޖެއްޔާ ވީޕީއެން އެޕްލިކޭޝަން މެދުވެރިކޮށް ވެސް މި ހަމަ އަޅުމެންގެ ޖެމްސްއަށް ވިޔަސް އީއެޑްމިންއަށް ވިޔަސް އެކްސެސް ވާނެ. އަދި ވީޕީއެން ހިދުމަތް މެދުވެރިކޮށް އަޅުމެން އެބަ ސަރުކާރުގެ އެހެން އެޕްލިކޭޝަންސްތަކަށް ވެސް ހަމަ އޮފީހެކޭ އެއްގޮތަށް އެކްސެސް ދެމުން އެބަ ގެންދާ. އެހެންމަ މީ ތިބޭފުޅުންނަށް ގޭގަ ތިބެގެން ވެސް މަސައްކަތް ކުރުމުގަ މިހާރު އަނެއް ކުރިއަށް ގެންދެވިދާނެ ގޮތް. ދެން މީގަ އަޅުން ހަމަ ކުރިން މި ދެންނެވިހެން އަޅުމެންގެ އިލްތިމާސަކީ އަނެއް ހުރިހާ ބޭފުޅުން ވެސް މި ދެންނެވި ޕްރޮޑަކްޓްސްތައް ބޭނުން ކުރެއްވުމުގަ މި އެ އެއްޗީގެ ހެޔޮގޮތުގަ ބޭނުންކޮށް ހުރިހާ ފީޗާސްތަކެއް އަޅުމެންނަށް ފަހަރުގަ ދަސްވެފަ ނެތިދާނެ. އެހެންނަމަވެސް މީގަ އެބަހުރި އަޅުމެންނަށް މުވައްޒަފުން މަދުކަމާއެކުގަ ވެސް އޮޓޮމޭޓް ކުރެވިދާނެ ބައެއް ކަހަލަ ކަންތައް. މިސާލަކަށް ކެލެންޑަ، މި އައުޓްލުކް ކެލެންޑަ އެހެންނޫނީވިއްޔާ މި ސްލެކް ކަހަލަ އެއްޗަކުން އަޅުމެންނަށް މަސައްކަތެއް ނިންމަން އޮތް ވަގުތު ހަނދާން ނެތިފަ އޮތުމަށްވުރެ ކެލެންޑަ ކޮށްލާފަ އެލާޓް ވެސް ލެވިދާނެ. މިވެސް ކުރެވިދާނެ ކަމެއް. އޮޓޮމެޓިކަލީ އޭރުން ތިބޭފުޅުންނަށް ހަނދުމަފުޅު ކޮށްދޭނެ މިހާރު މިވެނި ޓާސްކެއް އެބައިނޭ. އެހެންމަ މީ އަޅުމެން މި ކުރިއަށް ގެންދިޔުމުގަ ހަމަ މި ދެންނެވިހެން މިކަމުގަ އަޅުމެންނަށް ކުރެވިދާނެ އެއްކަންތައް އިނގޭތޯ. ދެން އެހެންވީމަ، އަޅު މިދެންނެވިހެން އަޅުމެންނަށް އަޅުމެންގެ ޕްރޮޑަކްޓްސްތައް ބޭނުން ކުރުމުގަ މި އަޅުމެންނަށް އަޅުމެންގެ އެޕްލިކޭޝަންސްތައް މި ޔޫސް ކުރުމުގަ އަޅުމެން އެބަ ޖެހޭ މި ވައްޓަފާޅިއަކަށް ފިޓްވާން. އަޅުމެންގެ އަނެއް އެޕްލިކޭޝަންސްތައް އަދި ބޭނުން ގަނެގެން ބޭނުން ނުކުރެވުނަސް ޕްލެޓްފޯމްސްތައް އެބަހުރި ނޫމާން ޕްރެޒެންޓް ކުރެއްވިހެން ހިލޭ ލިބޭނެ. އަދި އަޅުމެންގެ އީ-ގަވަރމަންޓް އެޕްލިކޭޝަންސްތައް މެދުވެރިކޮށްވެސް ބައެއް ކަހަލަ އެޕްލިކޭޝަންސްތައް ތިބޭފުޅުންނަށް މި އެކަމަށް ހަރަދު ނުކުރެވޭ ކަމަށް ވެއްޖެއްޔާ އަޅުމެންނަށް ހިލޭ ލިބެން ހުރި ބައެއް އެއްޗެހި ވެސް އެބަހުރި. އެހެންވީމަ މި ފުރުސަތުގެ ބޭނުން ތިބޭފުޅުން ހިއްޕަވައިގެން މިސާލަކަށް އީއެޑްމިން ކަހަލަ އެއްޗިއްސަކީ ހަމަ މިދެންނެވި ހިލޭ ލިބޭ އެއްޗިހި، އެޓެންޑެންސް އެއްޗިހި ބަލާލެވޭނެ. އަދި ގޭގަ އިނދެގެން ވެސް ލީވް އެއްޗިހި ސުޕަވައިޒަރުންނަށް ވެސް އެޕްރޫވް ކުރެވެން ހުރި އެއްޗިހި. އަދި އައުޓްލުކް ކަހަލަ އެއްޗިއްސަކީ ވެސް، ޓީމްސް ކަހަލަ އެއްޗިއްސަކީ ވެސް އަޅުމެންގެ ޕަރފޯމަންސް އެޕްރައިޒަލްއަށް ބޭނުންވާ މި އަޅުމެންގެ ޓާސްކްތަކާ އެއްޗިހި އެކައުންޓަބަލްކޮށް ބެލެހެއްޓެން ހުރި އެއްޗިހި. އެހެންވީމަ މީގެ މީ ހަމަ ތިބޭފުޅުންނަށް ބޭނުންކުރެވިދާނެ ބައެއް ޕްރޮޑަކްޓްސްތައް މިގޮތުން. އިނގޭތޯ. ދެން އީ-ގަވަރމަންޓް އެޕްލިކޭޝަންސްތައް އަޅުމެން އިތުރަށް ތަރައްގީ ކުރުމުގަ މިހާރު ބޭނުންކުރަމުން މިދާ ޖެމްސްގެ އާ ވާޝަންއެއް ތައްޔާރު ކުރުމުގެ މަސައްކަތް މިހާރުވެސް އަޅުމެން ކުރަމުންދާ ވާހަކަ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދަންނަވާލަން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިހާރަށްވުރެ ތަންކޮޅެއް މި ފުޅާކޮށް އެ ޖެމްސް ވެސް ފެނިގެން ދާނެ މުސްތަޤްބަލު. އެހެންވީމަ އަޅުން އޮފީސް ހަވާލު ކޮށްލާނަން ދެން އޮތް ބައި ކޮލީގަށް. ޝުކުރިއްޔާ ޝިފާ. ނިންމާލަން ވަރަށްވެސް އުއްމީދީ ވާހަކަ ތި ދެންނެވި ޖެމްސް އިތުރަށް ވާހަކަ ތަރައްގީކޮށް އިތުރަށް ޖެމްސްގެ ހިދުމަތް ފުޅާކުރަން މަސައްކަތްތަކާ އެއްޗެހި ކުރިއަށް ދާ ވާހަކަ. އިނގޭތޯ؟ ދެން މިއާ އެކީގަ ޝިފާ ވެސް ފާހަގަކޮށްލާ ވަރަށް ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް. އޭގެ ތެރޭގަ މިސާލަކަށް އީ-ގަވަމަންޓް ނުވަތަ ޖެމްސް ބޭނުންކުރުމުގެ ޔޫސޭޖް ޕްރޮޓޮކޯލްސްތައް، އީފާސްގެ ތައާރަފެއް ޕްލަސް އީފާސް ބޭނުން ކުރަނީ ކިހިނެއްކަން، އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާކަން. އޭގެ އިތުރުން އަނެއް އީ-އެޑްމިންއަކީ މި އަނެއް ދެންމެ ވިދާޅުވިހެން ކައުންސިލްތަކަށް ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި އެއްޗެއް ކަމަށް ވާނެ. އޭގެ އިތުރުން އޮފީސް 365، އޮފީސް 365ގެ ހަމައެކަނި ވޯޑް ނޫނީ އެކްސެލް ނޫނީ ޕަވަރޕޮއިންޓް ނޫންކަން، މި ހުރިހާ އެއްޗަކީ ކޮލަބޮރޭޓިވް ޓޫލްއެއްކަން، އަނެއް އޮފީސްގެ އައުޓްލުކް، ޓީމްސް، ކަލަންޑަ މި ހުރިހާ އެއްޗެއްގެ އިންޓެގްރޭޝަން އޭގެ އެންމެ ރަނގަޅަށް ބޭނުން ކުރެވެނީ ކިހިނެއްކަން. އަދި އޭގެ އިތުރުން އޮފީސްގެ މިދެންނެވި ޓޫލްސްތަކުގެ އިތުރުން މިސާލަކަށް ޝެއާޕޮއިންޓް ނޫނީ ފްލޯ ކަހަލަ ޓޫލްސް އެއްޗެހި ބޭނުންކޮށްގެން މި ވޯކް ފްރޮމް ހޯމް އިތުރަށް އެންހޭންސްކޮށް އިތުރަށް ފަސޭހަ ކުރެވިދާނެ ގޮތްތަކާ އެއްޗެހި އިނގޭތޯ. މީ ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ކަމަށް އަޅުގަނޑު ފެންނަނީ. ދެން އަޅުގަނޑު މި ހިސާބުން އަޝްނާ ހަވާލު ކޮށްލާނަން ވެބިނާގެ އެންމެ ފަހު ބައި ކުރިއަށް ގެންދަން. އަޝްނާ. ޝުކުރިއްޔާ ނާފިޒް. އަޅުގަނޑުމެން ގެންދާނެ ބަޔަކީ ޕޮޒިޓިވް ވަރކް ކަލްޗަރ، ޑިޖިޓަލް ޓޫލްސް ބޭނުންކޮށްގެން ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ދެން ކުރިއަށް ގެންދެވޭނީ. ދެން މިގޮތުން އަނެއް ޝިފާ ވެސް އަދި މި ނޫމާން ވެސް ވިދާޅުވި ފަދައިން ވަރަށް ބައިވަރު ފްރީ އަދި ޕޭކޮށްގެން ވެސް ލިބެން ބައިވަރު ޓޫލްސްތަކެއް އެބަހުރި. ދެން މިގޮތުން އަނެއް އަޅުގަނޑު އަނެއް މި ނޫމާން ވެސް ޝެއާ ކުރެއްވި ބައެއް ޓޫލްސް ވެސް އަޅުގަނޑު ކުޑަކޮށް ޝެއާ ކޮށްލާނަން. ދެން އަޅުގަނޑު އެންމެ ބޮޑަށް އަނެއް ފާހަގަކޮށްލަން ބޭނުންވަނީ ޓޫލްތަކުގެ ތެރެއިން ޓާސްކް މެނޭޖްމަންޓަށް ބޭނުން ކުރެވޭ ޓޫލްތައް. ދެން މިގޮތުން އަނެއް އަޅުގަނޑުމެން ޓާސްކް މެނޭޖް ކުރާއިރުގަ ޓީމްތަކުން ޓާސްކް މެނޭޖް ކުރުމާ، ދެން ގޭގަ މަސައްކަތް ކުރާތީ އިންޑިވިޖުއަލްސުން ވެސް ޓާސްކް މެނޭޖް ކުރުމަށް ކުރެވޭނެ ބައެއް ކަންތައްތައް. އެ އަޅުގަނޑުމެން ގޭގަ މަސައްކަތް ކުރާއިރުގަ މި މަސައްކަތް ކުރާ މާހައުލާ ގޭގެ މާހައުލާ ވަނީ ކޮންމެސް ވަރަކަށް އެއްވެފަ. އެއީ ގޭގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާއިރުގަ ގޭގަ އުޅޭ އެހެން ބޭފުޅުން ވެސް މަސައްކަތް ކުރަމުން ދާއިރުގަ ޔާ މި ސްކޫލް ކުދިން ދަރިވަރުން ސްކޫލްގަ ބައިވެރިވަމުން ދާއިރު ވެސް ބައެއް މައްސަލަތައް ވެސް ދިމާވެ. އެގޮތުން ތަންކޮޅެއް ބޮޑަށް ފަސޭހަކަމާއެކު މަސައްކަތް ކުރާނެ ބައެއް ގޮތްތަކާ މެދު އަޅުގަނޑު އަލިއަޅުވާލާނަން. ދެން މިގޮތުން ނޫމާން ވިދާޅުވި ފަދައިން ޓްރެލޯ ފަދަ ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ޓޫލްތަކަކީ ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް މި ޕްރޮޖެކްޓްތައް ކޮލަބްރޭޓްކޮށް މަސައްކަތް ކުރެވޭނެ ޓޫލްތައް. ދެން މި ޓޫލްތަކަކީ ވަރަށް ގިނަ އެހެން ޓޫލްތަކާ އެއްކޮށް އިންޓަގްރޭޓް ކޮށްފަ މި ވަރަށް ގިނަ ކަންތައްތައް ކުރެވޭނެ ޓޫލްތައް. ދެން އަޅުގަނޑު ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ މިކަހަލަ ޓޫލްތައް ބޭނުންކުރަމުން ދާއިރުގަ ކޮންމެ ޓީމަކަށް ވެސް އޮފިޝަލީ އެ ޓޫލެއް ބޭނުންކޮށްފަ ވަކި ޗެނަލްތަކެއް ގާއިމްކުރުން. މިސާލަކަށް އެމީހުން ކޮމިއުނިކޭޓް ކުރާއިރުގަ ނުވަތަ މަސައްކަތެއް ހަވާލު ކުރާއިރުގަ ވަކި ގަޑިއެއް ކަނޑައަޅުއްވާފަ ކޮންމެ ފަހަރަކުވެސް އެ ގަޑިއެއްގަ އެ މަސައްކަތްތައް ހަވާލުކޮށް، އެ މަސައްކަތާ ބެހޭގޮތުން ޑިސްކަސް ކުރާނެ ގަޑިއެއް ކަނޑައެޅުމަކީ ވަރަށް ފަސޭހަވާނެ ކަމެއް. އެއީ ވަކި ކޮންމެހެން ވީޑިއޯ ކޮންފަރެންސް ނުކުރެވެސް، މިސާލަކަށް ވޮއިސް ކޮންފަރެންސް ކޮށްފި ނަމަވެސް، ނުވަތަ އެއްގަޑިއެއްގަ އެންމެން ކޮމިއުނިކޭޝަން ޗެނަލަކުން ނަމަވެސް، ވާހަކަ ދައްކަން އެ ކިހާ ހިސާބަކަށްތޯ އެ މަސައްކަތް ދަނީ، ދެން ކާކަށްތޯ އެ މަސައްކަތް ހަވާލު ކުރެވުނީ، ދެން އެ މަސައްކަތުން ދިމާވާ ދަތިތަކާ މެދު ޑިސްކަސް ކުރުމަކީ ވެސް ވަރަށް ބޮޑަށް ޕޮޒިޓިވް ވަރކް ކަލްޗަރ އުފެދޭނެ ކަހަލަ ކަންތައްތައް. ދެން އަޅުގަނޑު ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ޓޫލްސްގެ އިތުރުން އަޅުގަނޑު މި ޝިފާ ވެސް ވިދާޅުވި ފަދައިން މި ކެލެންޑަރ ކަހަލަ ޓޫލްސްތަކަކީ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުން ކުރެވޭނެ ކަހަލަ އެއްޗެއް. އެއީ އަޅުގަނޑުމެން އަމިއްލަ މިސާލަކަށް ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް މި ވަކި ގަޑިތަކެއް ކަނޑައެޅުއްވެން. މިސާލަކަށް މީޓިންތައް ބާއްވާއިރުގަ ވެސް މި ވަކި ގަޑިތަކެއްގަ މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން މި ގޭތެރޭގަ ވަރަށް ގިނަ ބޭފުޅުން އެއްފަހަރާ އިންޓަނެޓް ވެސް ބޭނުން ކުރަމުންދޭ. މިސާލަކަށް ސްކޫލް ދަރިވަރުން ވެސް އެއްފަހަރާ ކްލާހަށް ބައިވެރިވަމުން އަދި އެހެން ބޭފުޅުން ވެސް މީޓިންތަކަށް ބައިވެރިވަމުން ދާއިރުގަ އިންޓަނެޓްގަ ވަރަށް ގިނަ ދަތިތަކެއް ދިމާވެގެންވޭ. ދެން އަޅުގަނޑު ދޭ ރެކޮމެންޑޭޝަނަކީ މި ޝެޑިއުލެއް ގާއިމްކޮށްފަ އެ ގޭ ތެރޭގަ އިންޓަނެޓް ބޭނުންކުރާ ގަޑިތަކުގެ ތެރޭގަ މި ކޮން ގަޑިއެއްގަތޯ މިސާލަކަށް މި ވީޑިއޯ ކޮންފަރެންސް ކުރަނީ. އެކަހަލަ ގަޑިތައް މިސާލަކަށް ސްކޫލް ދަރިވަރުންނަށް ޕްރަޔޮރިޓައިޒް ކޮށްފަ، ދެން މީޓިން އޮފީސްގަ އޮތިއްޔާ ރީޝެޑިއުލް ކުރޭތޯ އަޅުގަނޑު ރެކޮމެންޑް ކުރަނީ ކޮމިއުނިކޭޓް ކޮށްފަ ރީޝެޑިއުލް ކުރޭތޯ ބެލުން. އެހެންނޫނީ ވާނެ އެއްޗަކީ ބައެއް ފަހަރަށް އަޑު ކެނޑި ރަނގަޅަށް ޝެއާ ކުރަންޖެހޭ އެއްޗެއް ޝެއާ ނުކުރެވި އެކަހަލަ ވަރަށް ގިނަ މައްސަލަތަކެއް ދިމާވޭ. ވަރަށް ގިނަ އެޕްލިކޭޝަންތައް މިގޮތުން އަނެއް މައްސަލަތައް ދިމާވެގެން ދާއިރުގަ މި އެންމެނަށް ކޮމިއުނިކޭޓް ކުރަން ވެސް ތަންކޮޅެއް ފަސޭހަވާނެ ވަކި ގަޑިއެއް ކަނޑައަޅުއްވާފަ އެންމެން ކޮމިއުނިކޭޓް ކުރަން. ދެން މިގޮތުން މިސާލަކަށް މި ކޮންމެ ޓީމެއް ވެސް މިސާލަކަށް އެއްކަމެއް މަސައްކަތް ކުރަމުން ދާއިރުގަ ވީކްލީ ނަމަވެސް މީޓިން ކަނޑައެޅުވުން އެވެސް ފަސޭހަކަމެއް. ހަސަން މުއާން ސުވާލެއް އެބައޮތްތޯ؟ ރަނގަޅުވާނެ އަޅުގަނޑު މެސެޖް ކޮށްލިޔަސް ނުވަތަ މި އަންމިއުޓް ކޮށްލާނެތޯ؟ އަޑުއިވޭތޯ އަޅުގަނޑު؟ އަޑު ލިބޭ. އަޑުއިވޭ. އަޅުގަނޑު ދެން ބޭނުންވަނީ އަނެއް ގޫގަލް ކީޕް. މީ އަޅުގަނޑު މިވަގުތު ފުދޭވަރަކަށް ބޭނުންކުރާ ޓޫލެއް. މި ގޫގަލް ކީޕްގެ ފަސޭހަކަމަކީ މިސާލަކަށް މީޓިން ތެރޭގަ ނަމަވެސް އަނެއް ވާހަކަ ދައްކަމުން ދާއިރުގަ މި ހިޔާލެއް އަޔަސް ނުވަތަ ކުރަންޖެހޭ މަސައްކަތެއް ހަމަ ބޮލަށް އަޔަސް އެވަގުތުން ހަމަ ނޯޓް ޓޭކް ކޮށްލާފަ މި އަނެއް ރިމައިންޑަރ ސެޓް ކޮށްލަން. މިސާލަކަށް މި ގޮތަށް އަޅުގަނޑުމެން ރިމައިންޑަރ ސެޓް ކޮށްލަން. މިސާލަކަށް މިވެނި ދުވަހަކު ޑިއު ވެފަ ނުވަތަ އެކަހަލަ. މިސާލަކަށް ގޫގަލް ސޫޓް އެއްވެސް ބޭނުންކުރާ އޮފީހެއް ވެއްޖެއްޔާ މިކަހަލަ ގޫގަލް ކީޕް ބޭނުންކޮށްގެން އިންޓަގްރޭޓް ކުރާނެ ގޫގަލް ސޫޓްގެ ހުރިހާ އެހެން އެޕްލިކޭޝަންތަކާ. ދެން މިގޮތުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މައިކްރޮސޮފްޓްގެ އިންނަ ވަންނޯޓް ކިޔާ އެޕްލިކޭޝަން ހަމަ މިގޮތަށް ބޭނުންކުރެވޭ އެޕްލިކޭޝަން އިންނާނެ. ދެން މައިކްރޮސޮފްޓް ޓީމްސްގެ ތެރޭގަސް މިކަހަލަ އެޕްލިކޭޝަންސް ހުންނާނެ. އަސްލު މިކަހަލަ އެޕްލިކޭޝަންސްގެ އަޅުގަނޑު ބުނާ އެއްޗަކީ ވަކި އެޕްލިކޭޝަނެއް ނޫނޭ، އެ ޓޫލްއެކޭ، އެ ޓޫލް ބޭނުންކުރާ ގޮތެކޭ އަސްލު އޭގެ ބޮޑަށް ފައިދާ އަޅުގަނޑުމެންނަށް ލިބޭނީ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޓޫލްތައް އެފެކްޓިވްލީ ބޭނުންކުރުމުގަ ވަރަށް މުހިއްމުވާނެ ކަމަކީ، މި ވޯކް ލައިފް ބެލެންސް ގާއިމްކުރުމުގަ ވަކި ގަޑިއެއް ކަނޑައެޅުން. މިސާލަކަށް މަސައްކަތް ކުރާއިރުގަ ގޭގަ މަސައްކަތް ކުރިޔަސް އޮފީހެއްގަ މަސައްކަތް ކުރާހެން ވަކި ގަޑިއެއް ކަނޑައަޅުވާފަ ވަކި ތަނެއްގަ މިގޮތަށް ވަކި ޑިސިޕްލިނެއް ހިފެހެއްޓުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެފެކްޓިވްލީ މަސައްކަތް ކުރާއިރުގަ، ރިމޯޓްލީ މަސައްކަތް ކުރާއިރުގަ ކޮމިއުނިކޭޝަނަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މިސާލަކަށް ގޭތެރޭގަ އިންޓަނެޓް ނުލިބިގެން ނުވަތަ އެއްވެސް މައްސަލަ ދިމާވިޔަސް، ޓީމްގެ އެހެން ބޭފުޅުންނާ ކޮމިއުނިކޭޓް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޭރު ލަސްވިޔަސް އެ ޑިލޭ ދިމާވަނީ ކީއްވެގެންތޯޔާ، ދެން ކުރެވޭނެ ކަމަކާ މެދުވެސް ޓީމްގެ އެހެން ބޭފުޅުންނާ ވެސް ވިސްނޭނީ އޭރަށް ފަސޭހައިން އޭރުން. ދެން ކިހިނެއްތޯ އަސްލު މި ޓޫލްތަކުން އަޅުގަނޑުމެންނަށް ޑިޖިޓަލް ޓޫލްސް ބޭނުން ކުރައްވަންވީ؟ މި ނޫމާން ވެސް ވިދާޅުވި ފަދައިން އަނެއް މި ކަހަލަ ޓޫލްސްއަކީ ވަރަށް ގިނަ ޓޫލްސް އެކަތި އަނެކަކާ ސިންކްރޮނައިޒް ކޮށްގެން ވެސް ބޭނުން ކުރެވޭ ޓޫލްސް. އަދި ވަރަށް ގިނަ ބޭފުޅުން އެއްފަހަރާ ކޮލެބްރޭޓް ކޮށްގެން މި ވަރަށް ޓައިމް ސޭވް ކުރާނެ މި ކަހަލަ ޓޫލްސް ބޭނުން ކޮށްގެން. ދެން އަދި އަނެއް ވޯކާ ލައިފް، ޕާސަނަލް އެއްޗެހި ވަކިކުރެވުނީމަ ތަންކޮޅެއް އެފިޝަންޓްލީ މަސައްކަތް ވެސް ކުރެވޭނެ. މިސާލަކަށް މަސައްކަތް ކުރާ ގަޑީގަ އެހެން ވޯކް ރިލޭޓެޑް ނޫން އެހެން ހުރިހާ އެޕްލިކޭޝަންސްތަކަކާ ދުރުގަ ހުރެގެން ވެސް މަސައްކަތް ކޮށްގެން ތަންކޮޅެއް ޕްރޮޑަކްޓިވްކޮށް މަސައްކަތް ކުރެވޭނެކަން އަޅުގަނޑު ގަބޫލު ކުރައްވަނީ. ދެން އަނެއް އަސްލު ޓާސްކް މެނޭޖްމަންޓް ޓޫލްސް މިސާލަކަށް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް މި ޓްރެކް ކުރެވޭނެ މިހާރު ކިހާ ހިސާބަކަށްތޯ ވަކި ޓާސްކެއް އެ ދަނީ. ދެން މިސާލަކަށް އެއް ޓާސްކެއް ވަރަށް ގިނައިރު ނަގަންޏާ އަޅުގަނޑުމެންނަށް ބަލާލެވޭނެ ކާކާތޯ އެ ޓާސްކް ހަވާލު ކުރެވިފަ އޮތީ. ދެން ސީދާ އެ ބޭފުޅަކާ ވާހަކަ ދައްކައިގެން އެ ޓާސްކަށް ދިމާވާ ބޮޓަލްނެކްތައް ވެސް ފާހަގަކޮށް އަނެއް ކުރިއަށް ގެންދެވޭނެ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަސްލު ވަކި ބްރޭކްސްއަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މެންޓަލީ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަނެއް ޓަޔަޑް ވާނެ. މިސާލަކަށް ކޮންޓިނިއަސްލީ އޮފީހެއްގަ ވެއްޖާ އަޅުގަނޑުމެން ފިޒިކަލް އޮފީހެއްގަ ވެއްޖާ އަޅުގަނޑުމެން ހަމައެކަނި އޮފީސްގެ މޭޒު ކައިރިން ނޫން ދެއްތޯ މި ހުންނާނީ. މިސާލަކަށް އެހެން ބޭފުޅުންނާ ވާހަކަ ދައްކާފަ މި އެހެން މި އޮފީހުގެ އެއް ޑިޕާޓްމަންޓުން އަނެއް ޑިޕާޓްމަންޓަށް ވެސް އަޅުގަނޑުމެން ދަމުން މި ދަނީ. ދެން ގޭގަ ހުންނައިރުގަ ވެސް އަޅުގަނޑުމެން ޖެހޭނެ ބްރޭކްސް ނަގައިގެން މި ކޮންމެސް ވަރަކަށް މި މެންޓަލީ ރީފްރެޝް ވާނެ ވަގުތުވެސް އަޅުގަނޑުމެން މި ގާއިމް ކުރަން. އެގޮތުން މިހެން ޝެޑިއުލް ކޮށްގެން ބްރޭކްސް ވެސް އެއީ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކަށް ޑިޖިޓަލް ޓޫލްސް ބޭނުން ކުރުމަކީ އަސްލު އޮފީސް އެންވަޔަރަމަންޓް ވެސް ވަރަށް ރަނގަޅު ޕޮޒިޓިވް ޗޭންޖްތަކެއް ގެންނަ ކަމެއް. މިސާލަކަށް ޑިޖިޓަލް ޓޫލްސް ބޭނުންކޮށްގެން މުޅި ރާއްޖޭގެ ކޮންމެ ހިސާބަކުން ވެސް މިހާރު މަސައްކަތް ކުރެވިދާނެ. ނުވަތަ ރާއްޖޭން ބޭރުން ވެސް މަސައްކަތް ކުރެވިދާނެ. އަނެއް ދެން އެހެންވީމަ އެކްސެސިބިލިޓީއަކީ އަސްލު ޑިޖިޓަލް ޓޫލްސް ބޭނުންކޮށްގެން ވަރަށް ބޮޑަށް އިމްޕްރޫވް ކުރެވިފައިވާ ކަމެއް. ދެން ކޮލެބްރޭޝަން މިސާލަކަށް އެއް ވަގުތުން ވަރަށް ގިނަ ބޭފުޅުންނަށް އެއްފަހަރާ އަނެއް މި އެއް ޑޮކިއުމެންޓެއް ނުވަތަ އެއް މަސައްކަތެއް ކުރަމުން އެކަކު އަނެކަކާ ވާހަކަ ދައްކަމުން އެކަންތައް ވަރަށް ފަސޭހައިން ވަރަށް އަވަހަށް ކުރިއަށް އެބަ ގެންދެވޭ. ދެން އަދި އަޅުގަނޑުމެންނަށް މި ޑިޖިޓަލް ޓޫލްސް ބޭނުން ކުރާތީ އަޅުގަނޑުމެންނަށް އަސްލު މި އެކައުންޓެބިލިޓީ އަސްލު ދެއްތޯ މި ގާއިމް ކުރެވެނީ. އެ ޑިޖިޓަލް ޓޫލްސް ވެއްޖާ ވަރަށް ގިނަ ފަހަރު ޓްރެކް ކުރެވޭނެ ކާކުތޯ ކޮން މަސައްކަތެއް ކޮން ހިސާބުން ކުރެވުނީ. އޭރު އަމިއްލަ ވެސް އެކައުންޓެބަލް ވާނެ ނޫންތޯ އަޅުގަނޑުމެންނަށް ފެންނާނެ އެ ދުވަހު ކިހާ ވަރަކަށްތޯ މަސައްކަތް ކުރެވުނީ. ދެން އަޅުގަނޑު އެހެންވީމަ ގަބޫލުކުރަނީ މިކަހަލަ ޓޫލްސްތަކާ ހެދި އެފިޝަންސީ ވެސް ވަރަށް ބޮޑަށް އިމްޕްރޫވް ވެގެން ދާނެ. މިސާލަކަށް އެއްފަހަރާ އަޅުގަނޑުމެން އެއް ޑޮކިއުމެންޓެއް ޝެއާކޮށްގެން އޭގެ ރިވިޝަންތަކެއް ހެދުމުގެ ބަދަލަށް އެންމެން ކޮލެބްރޭޓް ކޮށްގެން އޭތި އެއްކޮށް ޑިވެލޮޕް ކުރެވޭނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޓައިމް ވެސް ސޭވް ވެގެން އެފިޝަންޓްކޮށް ވެސް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ. ދެން އަޅުގަނޑު ދެން އެއްވެސް ސުވާލެއް އެބައޮތްތޯ އެއްވެސް ބޭފުޅެއްގެ؟ އާދެ، އަޝްނާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިހާރު ސުވާލު ޖަވާބުގެ ވަގުތު ޖެހުނީ އިނގޭތޯ. މިހާރު ފުރަތަމަ ސުވާލު މިއޮތީ އައިއްސަ ޝިފާއު އިނގޭތޯ. ޝިފާއު، އެންސީއައިޓީ ވަކިވަކި އެޕްސް ހެދުމުގެ ބަދަލުގަ އެސްއޭޕީ ނާފިޒް، އަޑު އަޅުގަނޑަކަށް ނުލިބޭ. އާދެ، މާފު ކުރައްވާތި އިނގޭތޯ. މިހާރު ސުވާލުގެ ގަޑި ޖެހުނީ އަޅުގަނޑު މި ދެންނެވީ. މިހާރު ޝިފާއު ފުރަތަމަ ސުވާލު މީނީ. ސުވާލަކީ އެންސީއައިޓީން ކީއްވެގެންތޯ ކޮންމެ ކަމަކަށް ވަކި އެޕްލިކޭޝަން ހެދުމުގެ ބަދަލުގަ އެޕްލިކޭޝަންއަށް ވަކިވަކި މޮޑިއުލްސްތަކާ އެއްޗެހި ހަދަން އެއް ފުރާޅެއްގެ ދަށަށް ހުރިހާ އެޕްލިކޭޝަންސްތަކެއް ގެނައުމުގެ ވިސްނުން ނެތީތޯއޭ؟ ނޫނީ ކިހިނެއްތޯއޭ ހުރި ވިސްނުން؟ އާދެ، މި އަޅުމެން އެންސީއައިޓީގަ ވެސް މި ވިސްނުމަކީ ހަގީގަތުގަ މި އަޅުމެންގެ ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތައް ހަމަ ފަސޭހައިން ހުރިހާ ރައްޔިތުންނަކަށް ވެސް އެ ހިދުމަތަކަށް އެދިގެން އެ ހިދުމަތެއް އެ ރައްޔިތަކާ ހަމަޔަށް ފޯރުކޮށްދެވޭނެ ގޮތަށް ހުރިހާ މި އެޕްލިކޭޝަންތައް ބައްޓަން ކުރުން އިނގޭތޯ. ދެން އެނގިވަޑައިގަންނަވާނެ އަނެއް މި ސަރުކާރުގެ އަނެއް މި ވިއްސަކަށް މިނިސްޓްރީ އެކި އިރުގަ އެކި އަދަދަށް މި ހުންނަނީ. އެހެންނަމަވެސް މުޅި ސަރުކާރަށް ބަލާކަމަށް ވެއްޖިވިއްޔާ މި ހިދުމަތްތަކަކީ އަޅުމެން މި މިސާލަކަށް މީގެ ހަތަރު ވަރަކަށް ފަސް ވަރަކަށް އަހަރު ކުރިން އަޅުމެން ލައިސަންސް ރިކުއަރމަންޓް ވެސް ނެގި. އޭގެ ދިރާސާތަކެއް ވެސް ކުރިން. މި އެކަމާ ގުޅިގެން އަޅުމެން މި ރިޕޯޓްތަކެއް ވެސް ތައްޔާރު ކުރިން ހަމަ އެއާއެކު އިނގޭތޯ. ދެން އަޅުމެންގެ މި އެޕްލިކޭޝަންސްތައް ތައްޔާރު ކުރުމުގަ އަޅުމެންނަށް ވެސް ވަރަށް ބައިވަރު ގޮންޖެހުންތައް އެބަހުރި. އަޅުމެން ހަމަ އެކަން ގަބޫލު ކުރަން. ދެން މީގަ އަޅުމެންގެ ވިސްނުމަކީ ހަގީގަތުގަ ހުރިހާ އެއްޗެއް އެއްފުރާޅެއްގެ ދަށަށް ގެނައުން އިނގޭތޯ. އެ ވިސްނުން އެބަ. އެހެން ނަމަވެސް މިކަމުގަ އަޅުމެންނަށް ގޮންޖެހުންތަކެއް ވެސް އެބަހުރި. އަޅުމެން ވަކިވަކި އިދާރާތަކާ އެކުގަ ކުރާ މަސައްކަތުގަ މީގަ ވިސްނާލަން ޖެހޭ ތަންކޮޅަކީ އެކި މިނިސްޓްރީތަކާ އެކުގަ އަޅުމެން މަސައްކަތް ކުރާއިރުގަ ކޮންމެ މިނިސްޓްރީއެއްގެ ވެސް ޕްރޮސެސް ބަދަލުކޮށް، ޕްރޮސެސް އަޕްޑޭޓްކޮށް، އެ ގެންދިޔަ ޚިދުމަތް އަދާހަމަ ކުރުމަކީ ހަމަ އެ މިނިސްޓްރީއަކުން ކުރައްވާ ހަމަ މެދު ނުކެނޑި މި ކުރަމުންދާ ކަމެއް އިނގޭތޯ. އެހެންވީމަ އަޅުމެން ސިސްޓަމެއް ހަދަން ތައްޔާރުވެފަ މި ބައެއް ކަހަލަ ކަންތައްތައް މި އިމްޕްލިމެންޓް ކޮށްފަ ސޮފްޓްވެއާގަ ކޯޑްކޮށް ހަދާ ނިމޭ ހިސާބުން މިވާގޮތަކީ އެ ޕްރޮސެސް އެބަ ބަދަލުވޭ. މާނައަކީ އެ ޕްރޮސެސް އަޅުމެން އަނެއްކާވެސް ކޯޑު ކުރަން އެބަޖެހޭ. އެހެންވީމަ މިހެން ހުރި މި ގޮންޖެހުންތަކެއް އަޅުމެންނަށް އެބަހުރި. ދެން މީގަ އަޅުމެން މި ވިސްނުންތަކެއް އެބަ ގެންގުޅޭ. މިހާރު އިނގޭތޯ. މައިގަނޑު ގޮތެއްގަ އަޅުމެން ވިސްނުމަކީ އަޅުމެންނަށް މި އެބަހުރި ފާހަގަ ކުރެވިފަ ކޮންމެ ސަރުކާރު އިދާރާއަކުން ވެސް ބޭނުންވާނެ ޚިދުމަތްތައް. އަޅުމެންގެ އަމާޒަކީ އަޅުމެން އެންމެ ފުރަތަމައިނުން ހުރިހާ އިދާރާތަކަކުން ބޭނުންވާ ކޮމަން ސަރވިސަސް އަޅުމެން ކޮންމެ އިދާރާއަކަށް ވެސް ބޭނުންވާ އެއްޗެއް. އޭގެ ތެރޭގަ އަޅުމެންގެ އެއް ވާހަކަ އަޅުމެން މިއަދު ދަންނަވާ ވެސް ދާފިން ޑިޖިޓަލް ސިޓިޒަން އައިޑެންޓިޓީ އޭގެ ވާހަކަ. އަޅުމެންގެ އަނެއް ސިންގަލް ސައިން އޮން ޕްލެޓްފޯމެއް އަޅުމެން ތައްޔާރުކޮށްފަ މިހާރު ރޯލް އައުޓް ކުރުމުގެ މަސައްކަތް ކުރަމުން އަޅުމެން މިހާރުވެސް މިދަނީ. މިއަދުވެސް އޭގެ މަސައްކަތްތައް އެބަ ކުރެވޭ. އަދި އަޅުމެންގެ މި މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރުމުގެ މަސައްކަތް މިހާރުވެސް ރޭވިފަ އެބަހުރި. އެހެންވީމަ މި އޭގެ އެއް ބޮޅެއް އީ-އެޑްމިންގެ، މިހާރު މި ސިވިލް ސަރވިސްއަށް ވެސް އަޅުމެންގެ މި އީފާސް އެކައުންޓް ބޭނުން ކުރާ ގޮތަށް އިންޓަގްރޭޓް ކުރެވިފަ މިއޮތީ. ހަމަ އެގޮތަށް މި އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް މިނިސްޓްރީ ބޯދިވެސް އެބަ ބޭނުން ކުރޭ، އެވެސް އަޅުމެންގެ އީފާސް އެޕްލިކޭޝަން ބޭނުން ކުރާ އެއްޗެއް. އަދި އެހެން އެޕްލިކޭޝަންސްތައް ވެސް މި އަޅުމެންގެ ސިންގަލް ސައިން އޮން ޕްލެޓްފޯމާ ހިސާބަށް ގެންދަން. އަޅުމެންގެ އަމާޒަކީ ހަގީގަތުގަ އަޅުމެން ހުރިހާ އެޕްލިކޭޝަންތަކެއް އެންސީއައިޓީން ތަރައްގީކޮށް މީޗީ އަޅުމެން އިދާރާއިން ނިންމައިގެން މިކަން ކުރަން ވެއްޖިވިއްޔާ، އެއީ އަޅުމެންނަށް ކުރެވޭ ވަރުގެ ކަމެއް ނޫން. އިނގޭތޯ؟ އެހެންނަމަވެސް، ކޮންމެ އިދާރާއަކުން ވެސް އެ އިދާރާއެއްގެ ފެންވަރުގަ އެ އިދާރާއަކުން ބޭނުންވާ ގޮތަށް އެ އިދާރާގެ ބަޖެޓް ތަންދޭ މިންވަރުން އެ އެޕްލިކޭޝަންތައް ތައްޔާރު ކުރުމުގެ މަސައްކަތް އެ އިދާރާއަކުން ކުރަން. އަޅުމެން މި ދޭ ސަޕޯޓަކީ ތިބޭފުޅުން ބޭނުންވާ އެޕްލިކޭޝަން ޑިވެލޮޕް ކުރަން ބޭނުންވާ ކޮމަން ސަރވިސަސް، އަޅުމެން އީފާސް ކަހަލަ ކޮމަން ސަރވިސަސް އަޅުމެން އެ ހިދުމަތްތައް ތައްޔާރު ކުރަނީ. އެހެންވީމަ އެ ހިދުމަތްތައް މެދުވެރިކޮށް، އެހެން އިދާރާއެއްގަ ހުންނަ ޑޭޓާ އަޅުމެން ތިބޭފުޅުން އެޕްލިކޭޝަންގަ އަނެއްކާ އެކަން ކުރަން ނުޖެހޭ. މިސާލަކަށް އަޅުމެންގެ އީފާސް އެޕްލިކޭޝަންގަ މި އޮތެންޓިކޭޝަން ކޮންމެ ބަޔަކަށް، މި ކޮންމެ އިދާރާއަކަށް ވަރަށް އުނދަގޫ ކަމެއް ދެއްތޯ އަނެއްކާ މި ޑީއެންއާރާ ގުޅިގެން އެޕްލިކޭޝަން ތައްޔާރު ކުރުމުގެ އެބައި އަނެއްކާ ލައިގެން އޭގެ ތެރެއިން އަގު ދެއްކުމަކީ. އެހެންވީމަ އީފާސް އެޕްލިކޭޝަން ތައްޔާރުކޮށްފަ އަޅުމެން ޑީއެންއާރު މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އެއްކަލަ މި ދެންނެވި މި އޮތެންޓިކޭޝަން ސަރވިސް. އެހެންވީމަ އެ ސަރވިސް މެދުވެރިކޮށް އަޅުމެންނަށް އެނގޭނީ އެދި އެ ހިދުމަތް ދީފަ. ހަމަ މިގޮތަށް އެބަހުރި އަޅުމެން މި ބަލާއިރުގަ މި ހިދުމަތް ލިބޭ ފަރާތްތަކަށް ފޯރުކޮށްދޭންޖެހޭ އެސްއެމްއެސް ސަރވިސް ކަހަލަ، މި ޕޭމަންޓް ސަރވިސަސް ކަހަލަ، މިހެން ހުރި ކޮމަން ސަރވިސްތަކެއް އަޅުމެންނަށް އައިޑެންޓިފައި ކުރެވިފަ. އަޅުމެން މިހާރު މަސައްކަތް ކުރަން މިދަނީ މިދެންނެވި ކޮމަން ސަރވިސަސްތައް އަޅުމެން ތައްޔާރުކޮށްފަ، ކޮންމެ އިދާރާއަކުން ވެސް އެ އިދާރާއަކުން ތައްޔާރުކުރާ އެޕްލިކޭޝަން ތަކުގަ މިދެންނެވި ބައިބައި ތައްޔާރުކޮށް ތަރައްގީ ކުރަން ނުޖެހި އަޅުމެން ބޭނުންކޮށްފަ ހުރި އެޕްލިކޭޝަންތައް މެދުވެރިކޮށް އެއް އިދާރާ އަނެއް އިދާރާޔާ ހިއްސާކުރަންޖެހޭ މައުލޫމާތު އަޅުމެން މެދުވެރިކޮށް ހިއްސާކުރެވޭނެ ގޮތް ހަދަން. މީ މައިގަނޑު ވިސްނުމަކީ. އެ މާނައަކީ ތިބޭފުޅުން މި އެންސީއައިޓީން ޕްރޮޑަކްޓެއް ތައްޔާރު ކޮށްފަ، ހުރިހާ މީހުންނަށް އޭތި އެންމެ ފުރިހަމަ ކޮށްފަ މި ދެންދެން މަޑުކުރައްވާކަށް ނުޖެހޭނެ، އަޅުމެން އެއްޗެއް ލިބެންދެން. އެކަމަކު އަޅުމެން މި ތައްޔާރުކޮށްފަ ދޭ އެޕްލިކޭޝަންގަ މިދެންނެވި ކަހަލަ ހިދުމަތްތައް ލިބެން އޮންނާނެ. ލިބެން އޮތީމަ ތިބޭފުޅުންގެ އެ ކޮމްޕޯނަންޓްތަކަށް ޚަރަދު ކުރައްވަން ޖެހޭ ވަރު އެލިމިނޭޓް ވެގެންދާނެ. އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކީ އަޅުމެންގެ އިންފްރާސްޓްރަކްޗާ އެބަ ތައްޔާރު ކުރަން، ތިބޭފުޅުން ތައްޔާރު ކުރާ އެޕްލިކޭޝަންތައް ހޯސްޓް ކުރަން. ތިބޭފުޅުން ސަރވަރެއް ހޯއްދަވައިގެން، އަނެއްކާ ވަކިން ހޯސްޓް ކޮށްގެން މި ހުރިހާ ހަރަދެއް ކުރަން ވެއްޖިއްޔާ، އަޅުމެންގެ މާލީ ގަވާއިދާ މިކަހަލަ ބަޖެޓް ތަންދޭ މިންވަރުންނާ މި ހުރިހާ ކަމެއް ކުރަން ވެއްޖިއްޔާ، ގިނަ ފަހަރަށް މި އޮންނަނީ މިކަން ވެސް އަޅުމެންނަށް ނުކުރެވިފަ. އެންސީއައިޓީން މިހާރު މި ކުރަމުން ގެންދާ މަސައްކަތަކީ އަޅުމެންގެ އިންފްރާސްޓްރަކްޗާ އަޅުމެން އެބަ ވަރުގަދަ ކުރަމުން ގެންދަން. ތިބޭފުޅުންގެ އެޕްލިކޭޝަންއެއް އަޅުމެންގެ ނެޝަނަލް ޑޭޓާ ސެންޓާގަ ހޯސްޓް ކޮށްފަ، އޭގެ ސެކިއުރިޓީއާ އޭގެ މި ރައްކާތެރިކަން އަޅުމެން ބަލަހައްޓާދޭނަމޭ، ތިބޭފުޅުން އެޕްލިކޭޝަން ހޯސްޓް ކޮށްދޭނަމޭ، އެ ހޯސްޓް ކޮށްފަ އަޅުމެންގެ އިންފްރާސްޓްރަކްޗާ ސަރވިސް މެދުވެރިކޮށް ތިބޭފުޅުންގެ އެޕްލިކޭޝަން ރައްޔިތުންނާ ހިސާބަށް ގެންގޮސްދޭނަމޭ. އެހެންވީމަ، މި ވަކިވަކިން ކޮންމެ ތަނަކުން އަނެއްކާ ސަރވަރ ހޯދާ އިންފްރާސްޓްރަކްޗާ ހޯދަން އެ ކުރަންޖެހޭ ހަރަދަށްވެސް އަޅުމެން ފޯކަސް ކޮށްގެން އެއަށްވެސް ހިދުމަތްތަކެއް އަޅުމެން ތައާރަފް ކުރަން. މިހާރުވެސް އަޅުމެންގެ ބައިވަރު މި ސަރުކާރު ގިނަ މި ބައެއް އެޕްލިކޭޝަންތައް އަޅުމެންގެ ޑޭޓާ ސެންޓަރަކަށް ހޯސްޓް ކޮށްދީފަ، މިކަންތައްތައް އަޅުމެން އެބަ ބަލަހައްޓާދެން އެންސީއައިޓީގެ ޚަރަދުގަވެސް. މިއަދު އެހެންވީމަ، އެއީ ތިބޭފުޅުން އެކަމަށް ބޭނުންފުޅުވާކަން ވެއްޖިއްޔާ ތިބޭފުޅުން ލިބިވަޑައިގަންނަވާނެ ހަރަދެއް. އެޕްލިކޭޝަންތަކާ ބެހޭގޮތުން ސްޕެސިފިކަލީ އަޅުމެން މި ދަންނަވާކަން ވެއްޖިއްޔާ ކޮންމެ އިދާރާއެއްގަވެސް ޔުނީކް ޕްރޮސެސްއެއް އެބައޮވޭ. ބެސްޓް ޕްރެކްޓިސްއަކީ އަޅުމެން މިހާރުވެސް ތައްޔާރު ކުރެވިފަ ހުރި މި އެއްޗިހި ބޭނުން ކުރުން. އިނގޭތޯ؟ މިސާލަކަށް އީއެޑްމިން ވެސް ހަމަ ރެގިއުލާކޮށް މި ހެނދުނު 8ކުން މި ފަށައިގެން 2ކަށް މަސައްކަތް ކުރާ އޮފީހަކަށް އީއެޑްމިން ތައްޔާރު ކުރަން ޖެހޭނެ އެއްޗެއް ނޫން. ތިބޭފުޅުން އަނެއްކާ އެ ޕްރޮޑަކްޓަކަށް ކޮންމެހެން އިންވެސްޓް ކުރައްވާކަށް ނުޖެހޭނެ. އޭނީ އޯލްރެޑީ ޕްރޮޑަކްޓެއް ލިބިފަ. އެހެންވީމަ ތިބޭފުޅުން އެ ހިލޭ ލިބިވަޑައިގަންނަވާނެ. ދެން ހުރި ބައެއް ކަހަލަ ޑޮމޭން ސްޕެސިފިކް އެއްޗެހި. މިސާލަކަށް މި ބޭނުންފުޅުވެދާނެ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް މިނިސްޓްރީން އެބޭފުޅުންގެ ވަކި ކަހަލަ ކަމެއް ނިންމަން. އެ އެޕްލިކޭޝަން އަޅުމެން ތަރައްގީކޮށް މި އެ ޑެލިވަރ ކުރަން ދެން މަޑުކުރާކަން ވެއްޖިވިއްޔާ މިކަހަލަ ކަންކަމުގަ އަޅުމެންނަށް ގޮންޖެހުންތަކެއް. އެހެންވީމަ ތިބޭފުޅުން ވެސް ތިބޭފުޅުންނަށް ބަޖެޓް ލިބިވަޑައިގަންނަވާ ވަރަކުން އެޕްލިކޭޝަން ތައްޔާރު ކުރަމުން ގެންދަވާށޭ. އަޅުމެންގެ ސަޕޯޓް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ. ޓެކްނިކަލީ ޕްރޮޖެކްޓް މެނޭޖް ކުރުމުގަ އަޅުމެންގެ އެހީތެރިކަން ބޭނުންވާ ކަމަށް ވެއްޖިއްޔާ އެ ހިދުމަތް އަޅުމެން ފޯރުކޮށްދޭނެ. އެ ޗާޖެއް ވެސް ނުނަގާ. އިނގޭތޯ؟ ދެން ހަމަ އެގޮތަށް އަޅުމެންގެ ޕްރޮގްރާމާސްގެ އިންޕުޓެއް، އަޅުމެންގެ އެނަލިސްޓުންގެ އިންޕުޓެއް އެއަށް ބޭނުންވަނީ. އެހެންނޫނީ އަޅުމެންގެ އިންފްރާސްޓްރަކްޗަރ ޓީމުން ވެސް އޮޕަރޭޝަން ސައިޑުން ވެސް އިންޕުޓެއް ބޭނުންވާ ކަމަށް ވެއްޖިއްޔާ އަޅުމެން އެ ސަޕޯޓް މި އިދާރާއިން ފޯރުކޮށްދޭނެ. އެހެންނަމަވެސް އަޅުމެންގެ ވެސް އަނެއް މިދެންނެވި ގޮންޖެހުންތަކާ އެކުގަ ހަމަ ތިބޭފުޅުންނަށް މި އިތުރު ހިދުމަތްތަކެއް ތައާރަފް ކުރުމުގެ މަސައްކަތް މިހާރުވެސް ހަމަ ކުރެވެމުން އެބަދޭ. އެއްފުރާޅެއްގެ ދަށަށް ހިދުމަތްތައް ގެނައުމަކީ އަޅުމެންގެ ވެސް ވިސްނުން ހުރިގެ. އެހެންނަމަވެސް އެއްފުރާޅެއްގެ ދަށަށް އަޅުމެން އެކަނިވެގެންނެއް ނުގެނެވޭ. ހުރިހާ ބޭފުޅުން ވެސް އަޅުމެންނާ އެކުގަ މަސައްކަތްކޮށްގެން ކުރިއަށް ގެންދިޔާމަ ވާނެ. ފާހަގަކުރަން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ މި މަސައްކަތަކީ ފެށިފައި މަސައްކަތެއް. ތިބޭފުޅުން މި ވެބް ބްރައުޒަރގަ .gov.me ޖައްސަވައިފިވިއްޔާ ފެނިވަޑައިގަންނަވާނެ އަޅުމެން މިހާރު ފަށާފަ އަޅުމެންގެ އިދާރާތަކެއް މައިގްރޭޓް ކޮށްފަ އިންތަން. މިނިސްޓްރީ އޮފް މި ކޮމިއުނިކޭޝަން ސައިންސް އެންޑް ޓެކްނޮލޮޖީ އަކީ އަލަށް އުފެދިގެން އައި މިނިސްޓްރީއެއް. އަޅުމެންގެ މިނިސްޓްރީ، އެ މިނިސްޓްރީ މައިގްރޭޓް ކުރެވިފަ އެބަ. ފޮރިން މިނިސްޓްރީ އެބަ. މިހެން ގޮސް އެހެން މިނިސްޓްރީތައް ވެސް އަޅުމެންގެ .gov.me ފްރޭމްވަރކަށް މައިގްރޭޓް ކުރެވިފައި. މާނައަކީ ތިބޭފުޅުންގެ ވެބްސައިޓް މިހާރު އަނެއް އަލުން އަނެއްކާ ފަރުމާކޮށްގެން މި ކަންކަން ކުރުމުގެ ބަދަލުގަ މި ސްޓްރަކްޗާގެ ތެރެއަށް ގެންނަވާށޭ. އަޅުމެން އެކަމަކު ތިބޭފުޅުން ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އެހެންވީމަ އެ ފްރޭމްވަރކަށް ބަދަލުކޮށްފަ ހުރިހާ ރައްޔިތުން .gov.me މާނައަކީ ސަރުކާރުގެ ޕްލެޓްފޯމަށް ލޮގިން ކުރެއްވީމަ ބޭނުންވާ ހިދުމަތް ވެސް، އެ މައުލޫމާތު ވެސް އެއްތަނަކުން އެއްފުރާޅެއްގެ ދަށުން އެއް ވެބްސައިޓަކުން އިނގިލި ކުރިޔާ ހިސާބަށް ގެނެސްދެވޭނެ މަގު އަޅުމެން ފަހިކޮށްދީފަ. ދެން އެންމެ ފުރިހަމަ ނުވެދާނެ. އެ މަސައްކަތް އަޅުމެން ޖެހޭނީ އެކުގަ ގުޅިގެން ކުރަން. ޝުކުރިއްޔާ ޝިފާއު. ދެން އޮތް ސުވާލު މިއޮތީ ނޫމާނަށް އިނގޭތޯ. އުރީދޫ ކަހަލަ ޓެކްނޮލޮޖީ ފްރެންޑްލީކޮށް މަސައްކަތްކުރާ ކުންފުނިތަކުގަ ނޫނީ ކުންފުނީގަ ބޭނުންކުރެވޭ، މަސައްކަތްކުރަން ބޭނުންކުރެވޭނެ ކޮންކަހަލަ އެޕްލިކޭޝަންސްތަކެއްތޯ، ކޮންކަހަލަ ޕްލެޓްފޯމްތަކެއްތޯ؟ ޝުކުރިއްޔާ ނާފިޒް. އަޅުމެން އުރީދޫގަ 2018 އިން ފެށިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި އަންނަނީ ރިމޯޓް ވޯކިން އެންވަޔަރމަންޓެއްގަ. ރިމޯޓް ވޯކިން އެންވަޔަރމަންޓުގަ އޮފީސް 365 އަޅުގަނޑުމެން ބޭނުންކުރަން ފަށައިފިން 2018 އިން ފެށިގެން 2019، ދެން ޕެންޑެމިކް އައިރު ހަމަ ހުރިހާ މުވައްޒަފުން ކަހަލަ ގޮތަށް ތިބީ ފުލީ ފްލެޖްޑް ވަރޗުއަލް އެންވަޔަރމަންޓެއްގަ ވޯކް ކުރެވޭނެ ހާލަތުގަ. ޝިފާއު އެ ދެންނެވި ގޮތަށް އޮފީސް 365ގެ މައިކްރޯސޮފްޓް ވޯޑް، އެކްސެލް މަސައްކަތް އަވަސްކުރުވުމުގެ ގޮތުން ކުރެވޭ ކަންތައްތަކުގެ ތެރޭގަ ތިން މީހުން ހަތަރު މީހުން އެއް ޝީޓެއްގަ ޝެއާކޮށްގެން ވޯކް ކޮށްލުން. އެކަކު މަސައްކަތްކޮށްފަ އަނެކަކަށް ޝީޓް ޝެއާ ނުކޮށް، ވަކި ގަޑިއެއް ކަނޑައަޅާފަ އެންމެން އެއް ގަޑިއެއްގަ އެއް ޝީޓެއްގަ ވޯކް ކޮށްލާ. މިކަހަލަ ކަންތައްތައް ކުރުމުގެ ސަބަބުން މަސައްކަތް ވަރަށް ބޮޑަށް އަވަސްވެގެން ދޭ. އަދި އޮން ދަ ގޯގަ އެޕްރޫވަލްސް އެއްޗެހި އަދި މި ކޮމެންޓް ފީޑްބެކް އެއްޗެހި ޝެއާ ކުރެވިގެން ދޭ. އެއީ ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެންނަށް އޮފީސް 365ން ފާހަގަކުރެވިގެން ދިޔަ ކަންތައްތައް. ދެން އޮފީސް 365ން ހާއްސަކޮށް މި އަންނަ ރިމައިންޑާސްތަކުގެ ތެރޭގަ މިސާލަކަށް އިއްޔެގެ ޓާސްކެއް މިއަދު ކޮމްޕްލީޓް ކޮށްފަ އިންތޯ އައުޓްލުކުން ވެސް ވަރަށް ބޮޑަށް ރިމައިންޑާސް އެއްޗިސް ވެސް ޝެއާ ކޮށްލަދީ މިކަހަލަ ކަންތައްތައް ވެސް ކުރޭ. So all the collaborative works and team meetings އަދި މި ބްރެއިންސްޓޯމިން ސެޝަންތައް ހަމަ އޮފީސް 365ގަ އޮން ދަ ގޯގަ no matter where we are ހަމަ ކުރިއަށްދޭ ހަމަ އެކްރޮސް ދަ ކަންޓްރީ އަޅުގަނޑުމެންގެ ކުންފުނީގަ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނޫމާން. އަޝްނާއަށް ދެންމެ ސުވާލެއް އިނގޭތޯ؟ އަޝްނާއަށް މާފް ކުރައްވާތި. އަޝްނާއަށް ދެން އޮތީ ސުވާލެއް އިނގޭތޯ؟ ސުވާލަކީ، ސުވާލު ބޮޑަށް މައިގަނޑު ގޮތެއްގަ ސުވާލު ބިނާވެފަ މިއޮތީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ފްރީ އެޕްލިކޭޝަންސްތަކަށް، މި ފްރީ ކޮލަބޮރޭޓިވް ޓޫލްސް، ފްރީ އެޕްލިކޭޝަންސްތަކަށް. މިފަދަ އެޕްލިކޭޝަންތަކުގެ ހާއްސަކޮށް ފްރީ އެޕްލިކޭޝަންތަކުގެ ކޮމިއުނިކޭޝަން ކޮންފިޑެންޝަލިޓީ، ޑޭޓާ ކޮންފިޑެންޝަލިޓީ، ޕްރައިވެސީ އަށް އޮންނަނީ ކިހާވަރެއްގެ އިތުބާރެއްތޯ ނޫނީ ކޮންކަހަލަ އިތުބާރުތަކެއްތޯ، ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ބަލަން ޖެހެނީ އަސްލު؟ އާދެ، އެއީ ވަރަށް ރަނގަޅު ސުވާލެއް. އަސްލު ބޮޑަށް އަންނަ ކޮންމެ ކަހަލަ އެޕްލިކޭޝަނެއްގަސް އަންނަ ބޮޑަށް އަޅުގަނޑު ބަލާ އެއްޗަކީ އަންނަ ކޮންމެ އެޕްލިކޭޝަނެއްގަސް ޕްރައިވެސީ ޕޮލިސީ އިންނާނެތޯ؟ އަންނަ ކޮންމެ އެޕްލިކޭޝަނެއް ޗޫސް ކުރާއިރުގަ ޕްރައިވެސީ ޕޮލިސީގަ ކޮން އިންފޮމޭޝަންތަކެއްތޯ އެމީހުން ކަލެކްޓް ކުރަނީ؟ އަދި ކޮންކަހަލަ އިންފޮމޭޝަން، އެ އިންފޮމޭޝަން ކޮން ބަޔަކަށްތޯ އެމީހުން އެ ޝެއާ ކުރަނީ؟ ދެން ކޮންތާކުތޯ އެ ބޭފުޅުން ސަރވަރސްތައް ގެންގުޅެނީ؟ އެއީ ޑާޓާ ޕްރައިވެސީ ވެއްޖާމު އިންނާނެ އަންނަ ޑާޓާ ޕްރައިވެސީ އެކްޓެއް، އިންޓަރނޭޝަނަލް އެކްޓެއް. ދެން އެ އެކްޓް އެކްސެޕްޓް ކޮށްފަ ހުރި ކަންޓްރީސް ވެއްޖާމު، އެކަހަލަ ކަންޓްރީސްގެ ސަރވަރސް ވެއްޖާ އިންނާނެ ވަރަށް ބައިވަރު އަންނަ ގައިޑްލައިންތަކެއް އެކްސެޕްޓް ކޮށް، ހަމަ އެ ގައިޑްލައިންތަކެއް ފޮލޯ ކުރަންޖެހޭނެ އެކަހަލަ ކަންޓްރީސް، އެކަހަލަ ސަރވަރސް ހުންނަ ކަންޓްރީސްތަކުގަ. ދެން އެކަހަލަ ކަންޓްރީސްގަ ހުންނަ ސަރވަރސްތަކަށް، މާފު ކުރައްވާ. ދެން އެހެންވީމަ އެކަހަލަ ޑާޓާ ޕްރޮޓެކްޝަން އެކްޓް އަންނަ މި ހުންނަ ކަންޓްރީއަކަށް ހުންނަ ސަރވަރސްތަކެއް ބޮޑަށް ޕްރިފަރ ކުރުން އަސްލު. އޭރު ވެއްޖާމު ތަންކޮޅެއް ޕްރައިވެސީ އާ އެއްޗެހި ތަންކޮޅެއް ބޮޑަށް ރަނގަޅުވާނެ. ދެން ކޮންބަޔަކާތޯ ޝެއާ ކުރަނީ؟ ވަރަށް ގިނަ ފަހަރު އަންނަ އަޅުގަނޑުމެން އެކަހަލަ އެޕްލިކޭޝަނަކަށް ސައިން އަޕް ކުރާއިރުގަ އިންނާނެ މިހެން ޓިކް ނުވަތަ އަންޓިކް ކުރަން. މިސާލަކަށް މިވެނި އެޕްލިކޭޝަންސް މާކެޓިންއަށް ބޭނުން ކުރެވޭނެތޯޔާ، މި އެހެން ބޭފުޅުންނަށް މިވެނި ކަންތައްތަކަށް ޝެއާ ކުރެވޭނެތޯޔާ. އަސްލު އެކަހަލަ ކަންތައްތައް ވަރަށް ބޮޑަށް ކިޔާފަ އަސްލު ހެދިޔާ އަސްލު އަޅުގަނޑު ގަބޫލުކުރަނީ ވަރަށް ރަނގަޅުވާނެކަން. އަނެއް ޕްރައިވެސީ އެސްޕެކްޓަކުން ބަލަންޏާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޝްނާ. މިވަގުތުން ފެށިގެން އަޅުގަނޑު ހުޅުވާލާނަން އިނގޭތޯ އާންމު ފަރާތްތަކުން ހަމަ މި ވެބިނާ މި ކަނެކްޓް ކޮށްފަ ތިބި ކޮންމެ ބޭފުޅެއް ވިޔަސް ސުވާލު ކުރުމުގެ ފުރުސަތު. މި ޒޫމްގަ އިންނާނެ އިނގޭތޯ ހޭންޑްސް އަޕް ފީޗަރ. ހަމަ އަތް ހިއްލާ ދެއްވާފަ އެ ހިސާބުން ސުވާލު ކުރިއަށް ގެންދަން އިނގޭތޯ. އެއްވެސް ބޭފުޅެއްގެ އެއްވެސް ސުވާލެއްކަން ވެއްޖިއްޔާ، ވަކި ވަކި ބޭފުޅަކަށް ވަކި ސުވާލެއްކަން ވެއްޖިއްޔާ ވެސް ހަމަ އެ ސުވާލު ކުރިއަށް ގެންދަން އިނގޭތޯ. ހަމަ އަންމިއުޓް ކޮށްލާފަ ކޮންމެ ބޭފުޅަކަސް މިހާރު ސުވާލު ކުރެވޭނެ އިނގޭތޯ. ސުވާލެއް ކޮށްލަން ދެން މި އަޅުގަނޑަށް ޗެޓުން އައި ސުވާލެއް މި ޝިފާ ކޮށްލާނެ އިނގޭތޯ. އޮފީސް 365 އަޅުގަނޑު، އޮފީސް 365 މިހާރު ބޭނުން ކުރަމުންދާ ފަރާތެއް އިނގޭތޯ މި ދައުލަތު ސަރުކާރުގެ މުއައްސަސާއިން ބޭނުން ކުރަމުންދަނީ އެންސީއައިޓީން ޕްރޮވައިޑް ކޮށްދީފައި އިން އޮފީސް 365ގެ ލައިސަންސް އަދި އޭގެ އެޑްމިން ރައިޓްސް ވެސް މި އިންނަނީ އެންސީއައިޓީގެ ފަރާތުގަ. އެހެންވީމަ ސުވާލަކީ މިކަހަލަ ކޭސްއެއްގަ ވެއްޖިއްޔާމު މައުލޫމާތުގެ ރައްކާތެރިކަމާ މީގެ ސިކްރެސީއާ ދޭތެރޭ ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ އޮންނާނީ؟ އެންސީއައިޓީގެ ވާހަކަ އެޑްމިން ބޭފުޅުންގެ އިތުރުން ވެސް އެހެން ބޭފުޅަކަށް ވެސް އެޑްމިން އެކްސެސް މީގެ އިނދާނެ ތޯޔޯ ނޫނީ ނޫންތޯޔޯ؟ ކިހިނެއްތޯ މިކަހަލަ ކޭސްއެއްގަ ވެއްޖިއްޔާމު ޑީލް ކުރައްވާނީ؟ މި ސުވާލަކީ އެންސީއައިޓީން ޕްރޮވައިޑް ކޮށްދީފަ އިން ލައިސަންސެކޭ ދެއްތޯ؟ އަޅުމެން ޕްރޮވައިޑް ކޮށްދީފަ އިން ލައިސަންސެއްގަ ކޮބާހޭ ޕްރައިވަސީ އަށް އޮތް ގެރެންޓީ ދެއްތޯ؟ އެއީތޯ؟ އާދެ، އާދެ. އާދެ، ލައިސަންސް އަޅުމެން ޕްރޮވައިޑް ކޮށްދޭ އިނގޭތޯ؟ އެ ހަމަ މި އަޅުމެން ޕްރޮވައިޑް ކޮށްދެމުންދާ ހިދުމަތެއް އަޅުމެންގެ ބަޖެޓް ތަންދިން ވަރަކުން، މި އަޅުމެން މި ފިނޭންސް މިނިސްޓްރީން ބަޖެޓް ދެއްވަމުން ދާ ވަރަކަށް އަޅުމެން ހަމަ ލައިސަންސް ފޯރުކޮށްދެވެން ހަމަ ހުރި ހުރިހާ ފަރާތްތަކަށް އެ އައިސް އޮންނަ ތަރުތީބަކުން އަޅުމެން އެކަން ކުރަމުން ދާނެ އިނގޭތޯ؟ ދެން ކުރިން ބައިގަ އަޅުމެންނަށް ރިކުއެސްޓް ކޮށްފަ ހުރި ބައެއް ވެއްޖެ ވިއްޔާއި އެ ހަމަ އެ އޮންނަ އުސޫލަކުން ކުރަން. ދެން ބައެއް ހާލަތުތަކުގަ އަޅުމެންނަށް މި ބަޖެޓް ލިބިފަ ހުންނަ ގޮތުން އެކި ގޮތްގޮތަށް އަޅުމެން މި އެހެން ގޮތަކަށް ޕްރަޔޮރިޓައިޒް ކުރަން ޖެހިއްޖިއްޔާ އެގޮތަށް ކުރަމުން ދާނެ. ލައިސަންސް ދޫކުރުމަށް ފަހުގަ އަޅުމެން އެއްވެސް ބޭފުޅަކު ފޮނުވާ އީމެއިލްއެއް، އެއްވެސް ބޭފުޅަކު ފޮނުވާ ޑޮކިއުމަންޓެއް، އެހެން ނޫނީ އެއްވެސް ބޭފުޅަކު އަނެއް ކުރައްވާ މުއާމަލާތެއް، އެ ލައިސަންސް ބޭނުން ކުރައްވައި ކުރައްވާ ކަމެއް އަޅުމެން ނުބަލަން. މިއަދު ލައިސަންސް ދޫކުރުމުގެ ބޭނުމަކީ ހަގީގަތުގަ އެ ޕްރޮޑަކްޓް އަޅުމެން އެ އޮންނަ އޮރިޖިނަލް ވާޝަން އެ ފަރާތަކާ ހިސާބަށް ފޯރުކޮށްދިނުން. ލައިސަންސްގެ ބޭނުމަކީ އެއީ. ލައިސަންސެއް ބޭނުން ކުރައްވާގެން އަޅުމެންނެއް، އަޅުމެންގެ އިދާރާ، އަޅުމެން އެ ލައިސަންސް ދޫކުރީއޭ ކިޔާފަކާ އިތުރު އެހެން އެކަމެއް ނުކުރެވޭނެ. އަޅުމެން ލައިސަންސް ދޫކޮށްފަ އަޅުމެންގެ ހަމައެކަނި ރޯލަކަށް މި އޮންނަނީ އެ ފަރާތަކާ ހިސާބަށް އެ ލައިސަންސް ފޯރުކޮށްދިނުން. މިސާލަކަށް މި ތިބޭފުޅުން މި އަޅުމެން ލައިސަންސެއް ދޫކުރީމަ، އޮފީސް 365، މައިކްރޯސޮފްޓް 365 ވެސް އަޅުމެންގެ ލައިސަންސެއް ބޭނުން ކުރައްވަން. އަޅުމެން އެ ލައިސަންސް މި ދޫކުރުމަށްފަހު ތިބޭފުޅުން އެޕްލިކޭޝަނަށް ބޭނުން ކުރައްވަން އީމެއިލެއް ކުރެއްވި. އީމެއިލްގެ ކޮންފިޑެންޝިއަލިޓީ ތިބޭފުޅުން އަތްމަތީގަ އޮތްކަން. އިނގޭތޯ؟ ތިބޭފުޅުންނަށް އީމެއިލް މިސާލަކަށް ކޮންފިޑެންޝިއަލް ކުރަން ބޭނުމިވިއްޔާ އިންނާނެ ކޮންފިޑެންޝިއަލް އޮޕްޝަނެއް، އޭތި ސެޓް ކުރެވޭނެ. ނަމްބަރ 1. އަދި ކޮންފިޑެންޝިއަލް ކޮށް ސެޓް ނުކުރެއްވި ކަމުގަ ވިޔަސް، އެ އީމެއިލްއަކީ ތިބޭފުޅުން އެ ފޮނުވި ފަރާތަކާ ތިބޭފުޅުންނާ ދެމެދުގަ އޮންނަ އީމެއިލް. އަޅުމެންނަކަށް އެއްޗެއް ނާންނާނެ. އަޅުމެން އެއްޗެއް ބަލާ އެއްޗިއްސެއް ނޫން އެއީކީ. އިނގޭތޯ؟ މިސާލަކަށް މި އަދި ލައިސަންސްގެ ވާހަކަ މި ކުޑަކޮށް ރިލޭޓް ވެދާނެ ކަންނޭނގެ. އަޅުމެން ޖެމްސް. ޖެމްސްއަކީ އަޅުމެންގެ ތައްޔާރުކޮށް ތަރައްގީކޮށްފަ، މި އަޅުމެން ސަރުކާރު އޮފީސްތަކާ ހިސާބަށް ދޫކޮށްފަ އޮންނަ ސަރުކާރު އޮފީސްތަކުން ކޮންފިޑެންޝިއަލް ޑޮކިއުމަންޓްސްތައް ވެސް މި އޭގަ ގެންގުޅުއްވާ އެއްޗެއް. މި ޑޮކިއުމަންޓްސްތަކާ މީގެ ރައްކާތެރިކަމަކީ އަޅުމެންގެ ތެރޭގަ މިއަދު އަޅުގަނޑު އޭތި ބަލަން ބޭނުންވި ކަމުގަ ވިޔަސް، އަޅުގަނޑަށް ވެސް އޭތި ނުބެލޭހާ މި ގެރެންޓީ ކޮށްފަ ހުންނަ އެއްޗެއް. ޕްރޮސެސްތަކެއް އަޅުމެން އިންހައުސްކޮށް ފޮލޯ ކުރަން، އަޅުމެންގެ ތެރޭގަ އެ ކަންކަން އެންޝޯ ކުރަން. ވަކި ކަހަލަ މި ރިކުއެސްޓެއް އޮފިޝަލީ ލޮޖް ކުރެވިގެން ނޫނީ ވިއްޔާ މިދެންނެވި ކަހަލަ އެއްޗަކަށް ވެސް އެކްސެސްއެއް ނުވާނެ. އީމެއިލްގަ ވެސް އެކައުންޓް ލައިސަންސް ދޫކުރުމުގަ ވެސް އަޅުމެން ހަމަ މިދެންނެވިހެން ޕްރޮސެސްއެއް ފޮލޯ ކުރަން. އިދާރާއަކުން އެ ލައިސަންސެއް ބޭނުންވެގެން އަޅުމެންނަށް ލައިސަންސް ރިކުއެސްޓެއް މި ފޯރުކޮށްދޭން ޖެހޭ ރަސްމީކޮށް. އެ ރަސްމީކޮށް ޕްރޮވައިޑް ކޮށްދިނީމަ އަޅުމެން ލައިސަންސް ހަވާލު ކުރަނީ ވެސް މި ވަކި ފަރާތަކާ އެ ޕްރޮސެސްގެ ތެރެއިން. އެހެންވީމަ އެ ލައިސަންސް ހިއްޕަވައި ވަޑައިގަންނަވާ ބޭފުޅާ އެ ލައިސަންސް ބޭނުން ކުރައްވާ އިންސްޓޯލް ކުރައްވައިގެން ގެންދާނެ. އަޅުމެން ލައިސަންސް ފޯރުކޮށްދީފަ އަޅުމެން ހަމައެކަނި ކުރާ ކަމަކީ އެ ލައިސަންސް ދޫކުރެވިފައި ކަން ޓްރެކް ކުރުން. މި ލައިސަންސް މިހާރު މިވެނި އިދާރާއަކަށް ދޫކުރެވިފައި މިވަނީ. އެއީ އަޅުމެންގެ ބައުންޑަރީއަކީ. އެ ހިސާބުން އަޅުމެންގެ ރޯލް އެ ނިމިފަ. މި ލައިސަންސް ބޭނުންކުރައްވައިގެން ޖެނެރޭޓް ކުރައްވާ އީމެއިލް، ހައްދަވާ ޑޮކިއުމަންޓްސްތައް، ސްޕްރެޑްޝީޓްތައް، އެހެންނޫނީ ޕަވަރޕޮއިންޓް ޕްރެޒެންޓޭޝަންތަކީ އެ އިދާރާގެ އަމިއްލަ އެއްޗިހި، އެ އިދާރާގެ އޯނަރޝިޕްގަ ހުންނަ އެއްޗިހި، އަޅުމެން އެއްޗިއްސަކަށް އެކްސެސްއެއް ވެސް ނުވާނެ. އަޅުމެންގެ މި އެއްވެސް ބޭފުޅަކަށް ވެސް އެއްޗިއްސަކަށް އެކްސެސްއެއް ނުވާނެ. އެ ބޭފުޅަކު އަޅުމެންނާ އެއްޗިހި ހިއްސާ ނުކުރައްވާ ކަމަށް ވެއްޖެ. އެހެންވީމަ މި ކޮންފިޑެންޝިއަލިޓީ އިޝޫއެއް މި ވިދާޅުވާ ކަހަލަ މި ނުއެއް އޮންނާނެ އަނެއް އަޅުމެން ދޫކުރާ ލައިސަންސެއް ކަމުގަ ވިޔަސް. އިނގޭތޯ؟ އެއީ އެ ލައިސަންސަކީ ހަމައެކަނި ރެޖިސްޓްރޭޝަންއެއް، އެ އެކްސެސް މި އޮންނަނީ ހަމަ އެ ފަރާތެއްގެ އަތުގަ. އަޅުމެން އެއްޗިއްސަކަށް އެކްސެސް ވާ އެއްޗިއްސެއް ނޫން އެއީކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދަންނަވަން އުޅޭ އެއްޗަކީ އެ ގެރެންޓީ އަޅުމެން ދެމޭ، އަޅުމެންގެ އެކްސެސްއެއް ނޯންނާނެ. އެ ހަމަ ތި ބޭފުޅުން އެ ކޮންފިޑެންޝިއަލިޓީ ހިފެހެއްޓޭ ވަރަކަށް އެ އޮންނާނެ. އަޅުމެންގެ އިންޓަރނަލް ޕްރޮސެސްއަކު އެއްވެސް ގޮތަކަށް ތިބޭފުޅުންގެ މި އެކަހަލަ އެއްވެސް އެއްޗަކަށް އެކްސެސް ކުރެވޭ ގޮތަކަށް ނޫން ހުންނާނީ. ޝުކުރިއްޔާ ޝިފާ. ޝިފާ، އަދި އެއް ސުވާލު އިނގޭތޯ، ފަހު ސުވާލު ގޮތުގަ އަޅުގަނޑު މި ބަލަނީ އިތުރު އެއްވެސް ބޭފުޅަކަށް ވެސް ސުވާލެއް އިތުރު ކޮށްފަ ނެތީ. ސުވާލަކީ ޝިފްޓް ޑިއުޓީގެ މަސައްކަތް ކުރައްވާ މުއައްސަސާތަކުގަ އީ-އެޑްމިންގެ ބޭނުން ނުހިފޭ ކަމަށް ބޭފުޅަކު ވިދާޅުވެފަ މިވަނީ. މިފަދަ އޯގަނައިޒޭޝަންތަކަށް ކޮބާތޯ ހައްލަކީ؟ ނޫނީ ހައްލެއް ހޯދައިދޭން އެކުއެކަސްކާ މަސައްކަތް ކުރައްވަންތޯއެވެ؟ އާދެ، އަޅުގަނޑަށް ވެސް މި ހުށަހެޅިފަ އޮތް ޝަކުވާއަކީ އިނގޭތޯ. ދެން އީ-އެޑްމިން އަޅުމެން އިނިޝަލީ ތަރައްގީ ކުރިއިރުގަ މި އަޅުމެންގެ ވިސްނުމަކަށް އޭރުގަ އޮތީ އަޅުމެން އެންމެ ފުރަތަމައިނުން ވީހާވެސް ގިނަ އިދާރާތަކެއް ކަވަރ ކުރުން. އެގޮތުން އަޅުމެންގެ ދިރާސާއަކަށް އަޅުމެންނަށް ފެނުނީ ގިނަ އޮފީސްތަކަކީ ހަމަ މި ހެނދުނު 8ކުން ފަށައިގެން 2ކަށް އަޅުމެން މިހާރު މިއޮތްގޮތަށް އެ ދާ ބައެކޭ. އެހެންނަމަވެސް މި އަޅުމެން މިހާރު އޭރުގަވެސް އަދި މަސައްކަތް ކުރަމުންދޭ 24 ގަޑިއިރު މަސައްކަތް ކުރާ ތަންތަން ވެސް. އަޅުމެންނަށް ލިބެމުންދާ ޝަކުވާތަކާ މި އަޅުމެންނަށް ލިބެމުންދާ ފީޑްބެކްތަކަށް ބަލާފަ، އަޅުމެންނަށް މިއަހަރު ބަޖެޓް ލިބިފަ އެބަ ހުރި މި އީ-އެޑްމިންނަށް ބަދަލުތަކެއް ގެންނަން. އިނގޭތޯ؟ އެހެންވީމަ އީ-އެޑްމިންގެ ވެސް އިތުރު ވާޝަންއަށް އަޅުމެން ތައްޔާރު ކުރުމުގެ މަސައްކަތްތައް މިހާރު ވެސް ދަނީ ކުރެވެމުން. މީގަ ވިސްނާލަން ޖެހޭ އެއްކަމަކީ، އަޅުމެން އެޕްލިކޭޝަން ތަރައްގީ ކުރަމުން ދާއިރުގަ އަޅުމެންނަށް ބައެއް ކަހަލަ ގޮންޖެހުންތަކާ ކުރިމަތިވޭ. މިސާލަކަށް، އަޅުމެން އީ-އެޑްމިން ތައްޔާރު ކުރަމުން ގޮސް އަޅުމެން އިތުރު ވާޝަންއަކާ ހިސާބަށް އޭރުގަ ތައްޔާރު ކުރަމުން ދިޔަ ވާޝަން ކަޓް އޮފް ކޮށްފަ އާ ވާޝަންއަކާ ދިމާލަށް އަޅުމެން މޫވް ކުރަން ހަމަ ތައްޔާރުވީ ހިސާބުން ސިވިލް ސަރވިސް ގަވާއިދު ބަދަލުވެގެން ދިޔައީ. އެހެންވީމަ އޭރުގެ ބޭނުން ކުރަމުން ދިޔަ ވާޝަން އަޅުމެން އެބަޖެހޭ ބޭނުން ކުރަމުންދާ އެހެން އިދާރާތަކަށް ވެސް އެ ހިދުމަތް ފޯރުކޮށްދޭން މެދުނުކެނޑި. އެހެންވީމަ އޭރު ބޭނުން ކުރަމުން ދިޔަ ވާޝަން ހަމަ އަޅުމެން ކޮންޓިނިއު ކޮށްފަ އެ އާ ގަވާއިދަށް ފިޓްކޮށް މިހުރިހާ ކަންތައްތަކެއް ކުރީ. ދެން މި މަސައްކަތްތަކަކީ އަޅުމެން ބަޖެޓް ކުރެވިފައި ކަންތައްތަކެއް ނޫން. އެހެންނަމަވެސް އަޅުމެން ހިދުމަތެއްގެ ގޮތުން ދޭ ހިދުމަތެއް ވީމަ އަޅުމެންގެ އަމިއްލަ އިސްނެގުމުގެ މަތިން އެ ހިދުމަތް ފޯރުކޮށްދީފަ އޮންނާނެ އިތުރު ޗާޖަކާ ވެސް ނުލާ. އެހެންވީމަ މިހާރު އަޅުމެން މި ތައްޔާރުވަމުން މިދަނީ 24 ގަޑިއިރު ހަމަ ޑިއުޓީގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވެސް މި ސިސްޓަމް މެދުވެރިކޮށް، އެބޭފުޅުންގެ ޑިއުޓީ ބެއްލެވޭނެ، އެބޭފުޅުންގެ އޮފީސް މެނޭޖް ކުރެއްވޭނެ ސިސްޓަމަކަށް މި ސިސްޓަމް ބަދަލުކުރުމުގެ މަސައްކަތް، އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ކުރަމުން. އިނގޭތޯ؟ މާނައަކީ ތިބޭފުޅުންނަށް މި ސިސްޓަމް އިތުރަށް ދެން ކުރިއަށް މަގުގަ ފެނިވަޑައިގަންނަވާނެ، މީގެ ތެރެއިން ޕޭރޯލް މޮޑިއުލެއް ވެސް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ، 24 ގަޑިއިރުގެ ޑިއުޓީ ވެސް ތިބޭފުޅުންނަށް އަނެއް މި މެނޭޖް ކުރެއްވޭނެ ހަމަ ސިސްޓަމް ތެރޭ. އަދި މުވައްޒަފުންގެ އަނެއް ޕަރފޯމަންސަށް ބޭނުންވާ ކަންކަން ވެސް އަޅުމެން މިދަނީ އިރާދަކުރެއްވިއްޔާ ސިސްޓަމް ތެރެއަށް އިންޓަގްރޭޓް ކުރުމުގެ މަސައްކަތް ކުރަމުން. މިހާރު ވެސް އޭގެ ފުދޭވަރަކަށް ބޮޑުބައި މަސައްކަތް ކުރެވިފައި އެއްޗަކީ. އެހެންނަމަވެސް މި ތި ވިދާޅުވާހެން މިވަގުތު އަޅުމެން މި 24 ގަޑިއިރުގެ ޑިއުޓީ ބެލެހެއްޓުމުގަ އެބަ އުޅޭ ގޮންޖެހުމެއް. މީގަ މައިގަނޑު ގޮތެއްގަ އަޅުން ފާހަގަކޮށްލަން 24 ގަޑިއިރު ޑިއުޓީއަށް ނިކުންނަ ގޮންޖެހުމަކީ، މިސާލަކަށް މި މިއަދު 11 ގަޑި ބައި، މިރޭ 11 ގަޑި ބައިގަ ނިކުންނަވާ ބޭފުޅަކު އުޅެނީ. އުޅޭ ކަމަށް ވެއްޖިއްޔާ އެއްކަ 11 ގަޑި ބައިގަ ނިމޭ ބަޔަކު ވެސް ތިބޭނެ. އެބޭފުޅުން ނިމިވަޑައި މާދަމާ ސައިން އައުޓް ކުރައްވާ ކަމަށް ވެއްޖިއްޔާ އެ މިދެންނެވި ކަހަލަ އިޝޫއެއް މި ނިކުންނަނީ. އެހެން އެބައި އަޅުމެން އެބަ އެޑްރެސް ކުރަން އަޅުމެންގެ އަނެއް މި ޑިވެލޮޕްމަންޓް ޕައިޕްލައިންގެ ތެރޭގަ އެބަ އުޅޭ. އެހެންވީމަ އެތީގެ ޖަވާބަކަށް އަޅުމެން ދޭން ބޭނުންވަނީ އަޅުމެންނަށް ފާހަގަކުރެވިފައި އެ އިޝޫއަކީ އަޅުމެން އެއަށް ހަމަ މިހާރު މަސައްކަތް ކުރާތާ 2-3 އަހަރެއް ވެއްޖެ. ދެން އަޅުމެންނަށް މިއަހަރު އެކަމާ ގުޅިގެން މި ބޭނުންވާ ބަދަލު ގެންނަން އެޕްރޫވަލެއް ލިބި ބަޖެޓް ވެސް އަޅުމެންނަށް ލިބިފަ އެބަހުރި. އެހެންވީމަ އެ މަސައްކަތްތައް އަޅުމެން މިހާރު ވެސް ރޭވިގެން މުވައްޒަފުން ހަޔަރ ކުރުމުގެ މަސައްކަތެއް މި ރޭވިފަ މިހާރު އޮތީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުމެން މި ބަލަނީ މިއަހަރު ތެރޭގަ މި ތި ވިދާޅުވާ މި ފަންކްޝަންސްތަކަށް ވެސް ބަދަލުތަކެއް ފެނިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ ޝިފާ. އިނގޭތޯ. މިފަހަރު އަޅުގަނޑު ފުރުސަތު މި އަރުވާލަނީ މޫސާ މުސްތަފާ. އިނގޭތޯ. މޫސާ މުސްތަފާ އެބައިން މި ސުވާލެއް އެއްކަމަށް އަތް ހިއްލާލެއްވާފަ. ސުވާލު ކޮށްދެއްވަންތަ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑު ސުވާލަކީ މި އެންސީއައިޓީން މި ކައުންސިލް އިދާރާތަކަށް ވެސް މިހާރު މި އޮފީސް 365ގެ ލައިސަންސް ފޯރު ކޮށްދެއްވާނެތޯ؟ އަދި ކޮށްދެއްވާނަމަ ކިހިނެއްތޯ އަޅުގަނޑު އަނެއް ލައިސަންސް ހޯއްދަވަން ކުރައްވަންޖެހޭ މަސައްކަތަކީ ކޮބައިތޯ؟ ޝިފާ. މުސްތަފާ ދޭތޯ؟ މުސްތަފާ، މި ލައިސަންސް ފޯރުކޮށްދިނުމުގެ މަސައްކަތަކީ އަޅުމެން މި ވަރަށް ދުވަސްވެއްޖެ ކުރާ މަސައްކަތެއް. އިނގޭތޯ؟ ދެން މީގަ އަޅުން ހަމަ މި ކުރިން ވެސް ފާހަގަކޮށްލިން އަޅުމެން މި ލައިސަންސް ފޯރުކޮށްދިނުމުގެ ހަމަ ވަރަށް ކުރިންސުރެ ފަށައިގެން މި އެންމެ ފުރަތަމައިނުން އަޅުމެން އިޝޫ ކުރި ލައިސަންސްތަކު ތެރޭގަ މި މައިކްރޮސޮފްޓް ވިންޑޯސް 10އާ އޭރުގަ އޮފީސް 2013 އަޅުން ހަނދާންވަނީ އެ އެއްޗިހި އިޝޫ ކުރީ. އޭގެ ފަހުން އަޅުމެން ހަމަ އޮފީސް މި ސޮފްޓްވެއާ އޭރުގަ އަޅުމެން އިޝޫ ކުރިއިރުގަ ސޮފްޓްވެއާ އެޝުއަރެންސް އެއްވެސް ނެތް. އަނެއްކާ ވާޝަން ބަދަލުވީމަ އެ ހަމަ އެ ލައިސަންސްތައް އަޅުމެންނަށް މި އެކްސްޕަޔަރ ވެގެން ގޮއްސަ ހުރީ. އޭގެ ފަހުން އަޅުމެން ވިސްނުން ބަދަލުކޮށްފަ މި ގެނަ ބަދަލަކީ ވާޝަން ޗޭންޖް ވެސް އަޅުމެންނަށް އަދި މައްސަލައެއް ނެތޭ، އާ ވާޝަން އަޅުމެންނަށް ހިލޭ ލިބޭނެ ގޮތް އަޅުމެން ހަދާނީ. އެ ސޮފްޓްވެއާ އެޝުއަރެންސް މެދުވެރިކޮށް. އިނގޭތޯ؟ ދެން މިދިޔަ 5 ވަރަކަށް އަހަރުގަ އަޅުމެން އެ މަސައްކަތް ކުރިން. އަޅުމެން ހަމަ މިހާރު ވެސް މި އާ އަދި މުހިއްމު ބޮޑު ބަދަލެއް ދެއްތޯ އަޅުމެންނަށް ކޮވިޑާ ގުޅިގެން އަޅުމެން ހަމަ ގޭގަ ތިބެން މި ޖެހުނީ. އެހެންވީމަ ގޭގަ ތިބެގެން މަސައްކަތް ކުރެވޭނެ ގޮތް ހަދަން އަޅުމެން މިދިޔަ އަހަރުއްސުރެ މަސައްކަތްތަކެއް ކުރެވެމުން މިދަނީ. އަޅުމެން މިނިސްޓްރީން ވެސް އަނެއް މައިކްރޮސޮފްޓާ ވެސް ސީދާ ގުޅިގެން މި އެބޭފުޅުން އަޅުމެންނަށް ވަކި ހާއްސަ އަގުތަކެއް ދެއްވާތޯ އަޅުމެން މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. އިނގޭތޯ؟ ދެން މީގަ ބައްލަވަން ޖެހޭ އެއްޗަކީ އަޅުމެން ކޮންމެ ސަރުކާރު އިދާރާއެއްގަ ވަރަށް ބައިވަރު މުވައްޒަފުން އެބަތިބި. ސިވިލް ސަރވިސް އެކަނި ބެލިކަމުގަ ވިޔަސް އަޅުމެން މި 18,000 މުވައްޒަފުންނަށް ވުރެ ގިނަ އަދަދެއްގެ ވާހަކަ ދެކެވެނީ. އަދި މި އަޅުމެން މި ސަރުކާރުގެ މިނިވަން މުއައްސަސާތަކާ އެހެން އިދާރާތަކާ އެއްކޮށް ހިމަނައިގެން ވާހަކަ ދައްކާ ކަމަށްވެއްޖެ އަދި މިއަދަދު އެއްވަރު ގިނަ. މައިގަނޑު ވިސްނުމަކީ އަޅުމެން ގްރެޖުއަލީ ލައިސަންސްތައް ފޯރުކޮށްދިނުން. އިނގޭތޯ؟ އެ އަޅުމެންގެ ފައިނޭންޝަލް ކެޕޭސިޓީ ހަގީގަތުގަ މިވަގުތު ތަނެއް ނުދޭ އެންމެންނަށް އެއްފަހަރާ އެއްކޮށް މިކަން ކޮށްދޭކަށް. އެއީ އަޅުމެންނަށް އެންމެ ބޮޑު ގޮންޖެހުމަކީ. އެ މިދެންނެވިހާ ބައިވަރު މުވައްޒަފުންނަށް އެއްކޮށް ލައިސަންސް ޕްރޮވައިޑް ކޮށްދޭ ކަމަށް ވެއްޖިއްޔާ ވަރަށް ބޮޑު އަދަދެއް އަޅުމެން އެބަ ޖެހޭ ސްޕެންޑް ކުރަން އަޅުމެންގެ. ދެން އެނގިވަޑައިގަންނަވާނެ މި ވަގުތަކީ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ބަޖެޓްގެ ތާށިކަން ހަމަ އިހްސާސް ކުރެވެމުންދާ ވަގުތެއް. އެހެންނަމަވެސް، މި ދެންނެވި މި ތާށިކަމާ އެކުގަ ވެސް އަޅުމެން މި މަސައްކަތް ކުރަނީ ސަރުކާރާ ފިނޭންސް މިނިސްޓްރީއާ ވެސް ގުޅިގެން ލައިސަންސްތައް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ކުރެވޭތޯ. އިނގޭތޯ؟ މި އަޅުމެން ކުރީގެ ވެސް ސަރވޭތަކެއް ގެންގޮސް އަޅު ކޮންމެ އަހަރަކު ވެސް މި ސަރވޭ ހަމަ ރިޕީޓް ވެސް ކުރަން އެ ބަދަލުތަކަށް މި ލައިސަންސް ރިކުއަރމަންޓް ބަދަލުވެފަ ހުރޭތޯ. ބައެއް އިދާރާތަކުން ބަދަލުވެފަ ހުރޭ. އެ ވާގޮތަކީ އަޅުމެންނަށް ވެސް ނޭނގެ އެ ސިސްޓަމްތައް މުވައްޒަފުން ހަމަ އިތުރުވެގެން ދާއިރުގަ ސިސްޓަމްތައް އިތުރުވެގެން އެހެން އިތުރު ލައިސަންސް ބޭނުންވާތަން އަޅުމެންނަށް އެބަ ފެނޭ. އެހެން އެ ލައިސަންސްގެ އަދަދު އިތުރުވަމުން އެބަދޭ. ލައިސަންސެއް ރިކުއެސްޓް ކުރަން މިކޮޅަށް ކުރައްވަންވީ ކަމަކީ، އެއްކަމަކަށް އަޅުމެންގެ އޮންނާނެ މި ސޮފްޓްވެއާ ލައިސަންސް މި ރިކުއަރމަންޓް އެނަލިސިސް ފޯމެއް އިނގޭތޯ؟ ފުރަތަމަ ކަމަކަށް އެ ފޯމް ފުރުއްވާފަ އަޅުމެންނަށް ފޮނުވަން. ފޯމްގަ ހުންނާނެ އަޅުމެން މިހާރު އަޅުމެން އަތުގަ ހުރި ލައިސަންސްތައް މި ކަކީ ކޮބައިކަން. ދެން ހަމަ އެއާއެކު ތިބޭފުޅުން އިތުރަށް ބޭނުންވާ ލައިސަންސް ހުރެދާނެ. މިސާލަކަށް ތިބޭފުޅުން ބޭނުންވެދާނެ މި އަޅުމެންގެ ލިސްޓުގަ ނެތް ލައިސަންސެއް. އެވެސް މެންޝަން ކުރެވޭނެ ގޮތް އޮންނާނެ ހަމަ ފޯމް މެދުވެރިކޮށް. އިނގޭތޯ؟ ދެން މި ފޯމުގެ މުހިއްމު ކަމަކީ އަޅުމެން ތިބޭފުޅުން ފޮނުވާ މި ހުރިހާ ރިކުއެސްޓްތަކެއް އަޅުމެން މީޗިހި ފޯމް ފޮނުވާލީމަ މިކޮޅުގަ އަޅުމެން ބަހައްޓަނީކީ ނޫން. އެ ފޯމްތައް މެދުވެރިކޮށް ހުރިހާ ފޯމެއް ކަލެކްޓްކޮށްފަ އަޅުމެން މި ކޮންމެ އަހަރަކު ބަޖެޓް ރިޕޯޓަށް މީޗިހި ފޮނުވަން. އެގްރިގޭޓް ކޮށްފަ އަޅުމެން ޖުމްލަ ކުރަނީ ކޮށްފަ މީޗިހި އަޅުމެން ބަޖެޓް ރިކުއެސްޓެއް މި ކުރަނީ. އަޅުމެން މިކޮޅުގަ އެގްރިގޭޓް ކުރުމުގެ މައިގަނޑު ވިސްނުމަކީ އަޅުމެން އެ ސޮފްޓްވެއާ ހޯދުމުގަ މައިކްރޮސޮފްޓާ ޑީލް ކުރުމުގަ އަޅުމެންނަށް ހާއްސަ އަގުތަކެއް ހޯދުން. އެހެންވީމަ އެގޮތުން އަޅުމެން މި ރިކުއެސްޓްތައް ގްރޫޕް ކުރަނީ މި ކޮށްފަ އަޅުމެން ފިނޭންސް މިނިސްޓްރީގަ އެއަށް ބަޖެޓަށް ރިކުއެސްޓް ކުރީމަ ދެން އަޅުމެންނަށް ބަޖެޓް ފާސްވެގެން އަންނަ ވަރަކުން އަޅުމެން ލައިސަންސްތައް ލިބިގެން އޭތި އެލޮކޭޓް ކުރުމުގެ މަސައްކަތްތައް އަޅުމެން ކުރަނީ. އެހެންވީމަ ތި ވިދާޅުވިހެން އެންމެ ފުރަތަމަ ކަމަކަށް ކޮށްދެއްވަންވީ ކަމަކީ ފޯމް ފުރުއްވާފަ އަޅުމެންނަށް ފޮނުވާލަދެއްވަންވީ. އަޅުމެން އަތުގަ އެވެއިލަބަލް ލައިސަންސެއް އޮތް ކަމަށް ވެއްޖިއްޔާ އަޅުމެން ހަމަ މިކޮޅުން އެ ލައިސަންސެއް އިޝޫ ކުރާނެ. އިނގޭތޯ؟ ދެން އޭގަ މި ފޯމްގަ އޮންނާނެ ހަމަ ތިބޭފުޅުން މިކަމާ ގުޅިގެން އަޅުމެން ތިބޭފުޅުންނާ ގުޅާނެ ފަރާތެއްގެ ނަން އަޅުމެންނަށް އައިޑެންޓިފައި ކޮށްދެއްވާށޭ ދަންނަވާފަ. އެހެންވީމަ އެބޭފުޅެއްގެ ނަމާ، އެބޭފުޅެއްގެ ކޮންޓެކްޓް ނަންބާ އެއްޗެހި ޖެއްސެވީމަ، އަޅުމެން ފޯމް ލިބިގެން ލައިސަންސް ދޫކުރާއިރުގަ އެބޭފުޅަކަށް އަޅުމެން ކޮމިއުނިކޭޓް ކުރާނެ. ކޮމިއުނިކޭޓް ކުރާ އަޅުމެންގެ އީމެއިލްތައް ހަމަ މެދުވެރިކޮށް ކޮމިއުނިކޭޓް ކުރެވިގެން ދާނެ. ދެން ލައިސަންސް އިޝޫކޮށް އަޅުމެން މި ކުރަނީ، ލައިސަންސް މި ހަވާލުވާނެ ފަރާތެއް އަޅުމެންނަށް މި އައިޑެންޓިފައި ކޮށްދެއްވީމަ، އެ ފަރާތަކަށް އެ ލައިސަންސް އަޅުމެން މި ހަމަ އޮންނަ އުސޫލުގެ ދަށުން ލިޔެފަ ސޮއިކޮށްފަ. ދެން މި ހާލަތުގަ އަޅުމެން މި އެއަށް ސްޕެޝަލް ޕްރޮޓޮކޯލްތަކެއް އެސްޓެބްލިޝް ކޮށްގެން އެ އުސޫލުގެ ދަށުން. އިނގޭތޯ؟ އެހެންވީމަ ތި ވިދާޅުވިހެން މި އަޅުމެން އަތުގަ އޮތް ލައިސަންސެއް ވެއްޖިއްޔާ އެނަލިސިސް ފޯމް ފުރުއްވާފަ ފޮނުވާލަދެއްވަންވީ. އޭރުން ތިބޭފުޅުންނަށް އެ ލައިސަންސް އަޅުމެން އަތުގަ އޮތްކަމަށް ވެއްޖިއްޔާ ލިބޭނެ. އަޅުމެން އަތުގަ ނެތް ލައިސަންސެއް ވެއްޖިއްޔާ އަޅުމެން މި ހަދާ ގޮތަކީ އެ ފިނޭންސް މިނިސްޓްރީއަށް ރިކުއެސްޓް ކޮށްގެން އެ ހޯދުމުގެ މަސައްކަތް އަޅުމެން ހަމަ ކުރިއަށް ގެންދަނީ. ޖުމްލަކޮށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، އަޅުމެންނަށް މިހާތަނަށް ލިބިފަ ހުރި ހުރިހާ ރިކުއެސްޓްތަކެއް އަޅުމެން މިދިޔަ އަހަރު ވެސް އޭގެ ކުރީ އަހަރު ވެސް އަޅުމެން މި ހަމަ ވަރަށް ބޮޑު ރިޕޯޓެއް ތައްޔާރުކޮށްފަ ފިނޭންސް މިނިސްޓްރީއާ ހިއްސާކޮށްފަ މިކަމާ ގުޅިގެން އަޅުމެންނަށް އެކި ގޮތްގޮތުން ކުރެވިދާނެ މި ލައިސަންސް ކުރުމުގަ، ލައިސަންސް، މި މުޅި ސަރުކާރު ލައިސަންސް ކުރުމުގަ އެޅިދާނެ ފިޔަވަޅުތަކެއް ގެ ރެކޮމެންޑޭޝަންސްތަކެއް އަޅުމެން ދީފަ ވާނެ. އެހެންވީމަ އެ ރެކޮމެންޑޭޝަންސްތަކުގެ ތެރެއިން އަޅުމެންނަށް މިހާރު ބައެއް ކަހަލަ އެޕްރޫވަލް ލިބިފަ އެބަ. އެ މަސައްކަތް އަދިވެސް އަޅުމެން މި ހަމަ ކެނޑިނޭޅި ކުރިއަށް އެބަ ގެންދަން. އެހެންވީމަ ލައިސަންސް ރިކުއެސްޓް ކުރައްވަން ބޭނުންފުޅިއްޔާ އެ ފޯމްގެ ބޭނުން ހިއްޕަވާ އަޅުމެންނަށް ލައިސަންސް ރިކުއެސްޓް ފޮނުވާލެއްވުން އަޅުމެން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝިފާ. މޫސަ، އަޅުގަނޑު އުއްމީދު ކުރަން މޫސަ ކުރި ސުވާލު ޖަވާބު ލިބިގެން ދިޔަ ކަމަށް އިނގޭތޯ. ވަގުތު ވެސް ވަރަށް ކުޑަތަން ވެފަ ވުމާއެކު ވެސް އަޅުގަނޑު އެބަ ފެނޭ އިތުރު ބައިވަރު ސުވާލުތައް ވެސް ހުރިކަން. އެކަމަކު ވެސް ވަގުތު ވެސް ވަރަށް ކުޑަތަން ވެފަ ވުމާއެކު، ވެބިނާގެ ތެރެއިން އަނެއް ދެން އަނެއް މި އިތުރު ސުވާލުތަކަށް ޖަވާބު ދެން ޗެޓްގެ ޒަރީއާއިން ދެން ލިބިގެން ދާނެ އިނގޭތޯ. ދެން އަނެއް ވެބިނާ ނިންމާލުމަށް ކުރިން އަޅުގަނޑު ހަމަ މި ޚުލާސާއެއް މި ކޮށްލުމުގެ ފުރުސަތު ކޮންމެ ބޭފުޅަކަށް އަރުވާނެ އިނގޭތޯ. އަޝްނާ. އާދެ، ޝުކުރިއްޔާ ނާފިޒް. ދެން އަސްލު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަޅުގަނޑުމެން މި ކޮންމެ ޓޫލެއް ވެސް އަނެއް ރަނގަޅު ގޮތުގަ ބޭނުންކޮށްފަ މި އޯގަނައިޒް ކޮށްފަ ވަކި ގަޑިއެއް އަނެއް ޑިސިޕްލިންއެއް އަނެއް ކަނޑައަޅުއްވާފަ އެކަމެއް ގެންދަވަން އަޅުގަނޑު އެންމެންނަށް ރެކޮމެންޑް ކުރައްވަނީ. ދެން އެންމެން ވެސް އެކުގަ މަސައްކަތްކޮށް ކޮލަބްރޭޓްކޮށް މި ގިނަ ޓޫލްތައް ވެސް އޭގެ އެންމެ ގިނަ ފީޗާސްތައް ވެސް ބޭނުންކުރެވޭ ގޮތަށް ހަމަ އެކްސްޕްލޯކޮށް ދަސްކުރަން އަނެއް އަޅުގަނޑު އެންމެންނަށް ވެސް ރެކޮމެންޑް ކުރައްވަނީ. ނާފިޒް؟ ޝުކުރިއްޔާ އަޝްނާ. ޝިފާ. އާދެ، ނާފިޒް، އަޅުގަނޑަށް ހީވަނީ ނުޒްލާ ކިޔާ ބޭފުޅަކު އެބަ އުޅޭ ކަންނޭނގެ އަނެއް މި އީ-އެޑްމިންގެ ސިކް ލީވާ ގުޅޭ ސުވާލެއް ވެސް. ދެން އޭތި އަޅުގަނޑު އަނެއް މި ނާފިޒަށް ދޫކޮށްލާނަން އިނގޭތޯ. މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ދެ ކަމެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އަނެއް އެބަ ދެކެވޭ، އަނެއް މި އަޅުގަނޑު ކުއެސްޗަންސްތައް ވެސް ކޮންމެސް ވަރަކަށް ބަލާލައިފިން. ދެން އެބައި ސުވާލުތަކަށް އަޅުގަނޑު ޖަވާބު ދީފަވާނެ. މި ލައިސަންސް ވާހަކަ އެއީ އެއް ވާހަކަ އިނގޭތޯ. ލައިސަންސަކީ އަޅުމެން ހަމަ މި ހަމަ ހުރިހާ ފަރާތަކަށް ވެސް ދޭން ބޭނުން އެއްޗެއް. އަޅުމެން އެއްވެސް ވަރަކަށް އެންކަރޭޖް ކުރާ ކަމެއް ނޫން ހަމަ މި ޕައިރޭޓެޑް ވަރޝަންސްތައް ބޭނުން ކުރުމަކީ އިނގޭތޯ. އޭގެ ސަބަބުން އަޅުމެންނަށް ދިމާވާ މި ކޮންފިޑެންޝިއަލިޓީ އިޝޫސްތަކާ އެއްޗެހި އަޅުމެންނަށް ވަރަށް ބޮޑު. އެހެން އަޅުމެންގެ ވަރަށް ބޮޑު ކަންސާނަކީ ދެން އަޅުމެންގެ ވެސް ރިސޯސް ހުރި ގޮތުން ވަރަކުން އަޅުމެންނަށް ހުރިހާ ފަރާތަކަށް ވެސް ލައިސަންސް ދޫކުރުމުގެ މަސައްކަތް އަޅުމެން މިހާރުވެސް މި ގެންދަނީ ކުރަމުން. މިހާތަނަށް އައިރުގަ އަޅުމެންނަށް މި އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެވިއްޔާ ގާތްގަނޑަކަށް 2500 ލައިސަންސަށްވުރެ ގިނައިން ލައިސަންސް ދޫކުރެވިފަވާނެ އިނގޭތޯ. އެކި އެކި ކަހަލަ ލައިސަންސްތައް މި އެކި ފަރާތްތަކަށް ހަމަ އޮރިޖިނަލް ލައިސަންސް އަޅުމެން މި އެ ފަރާތްތަކުން އިތުރު ޚަރަދަކާ ނުލާ އަޅުމެންގެ ހަމަ ބަޖެޓުން ޚަރަދުކޮށްފަ ހަމަ މި އަޅުމެންގެ މި މަސައްކަތުގަ ދޫކުރެވިފަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އީ-އެޑްމިންގެ ވާހަކަ ފާހަގަކޮށްލާއިރުގަ އީ-އެޑްމިންގަ މިވަގުތު ހުރި ގޮންޖެހުންތަކެއް އެބަ ހުރި، އަޅުގަނޑު ވެސް ގަބޫލުކުރާ ކަމެއް. ދެން އީ-އެޑްމިން އިތުރަށް ތަރައްގީކޮށް ފުޅާކުރުމުގެ މަސައްކަތަކީ އަޅުމެން ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ކުރަމުން އަންނަ މަސައްކަތެއް. ދެން މީގަވެސް އަޅުމެން މިއަހަރު އިތުރު ހިތްވަރެއް ލިބިގެން ދިޔަ އަޅުމެންގެ ބަޖެޓްގަ މިއަހަރު އެބަ މި އެ މަސައްކަތް އިތުރަށް ކުރާނެ، ފުރިހަމަ ކުރަމުން މި އަޅުމެންނަށް ރިސޯސް ދެއްވާފަ. އެހެން އެ މަސައްކަތް އަޅުމެން އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނާ ހިސާބަށް ދުރުނޫން މުސްތަގުބަލެއްގަ ގެނެސްދޭނަން. ޖެމްސް އާ ގުޅޭ ގޮތުން އަޅުގަނޑު ހަމަ އަނެއްކާވެސް ދަންނަވާލަން ބޭނުން. ޖެމްސްގެ މި ވާޝަންއެއްގެ މަސައްކަތް މިހާރުވެސް މި އެބަ ކުރެވެމުން ދޭ. އިރާދަކުރެއްވިޔާ މިއަހަރު ތިބޭފުޅުންނަށް އާ ވާޝަންއެއްގެ، މި އާ ވާޝަންއެއް ފެނިގެން ދާނެ ކަމަށް އަޅުމެން މި ބަލަނީ އިނގޭތޯ. އެއީ މިހާރު އޭގެ މަސައްކަތް ވަރަށް ބޮޑަށް ކުރެވިފަ ވެއްޖެ. ދެން އަޅުމެން މި ވާހަކަ ބޮޑަށް ނުދައްކަނީ އަޅުމެން ބޭނުމެއް ނުވޭ އެއްވެސް ބަޔަކަށް މި މިހާރު ބޭނުންކުރާ ވާޝަން ބޭނުން ކުރުމުގަ އަނެއްކާ މި ދަތިތަކެއް ހުއްޓާ އެ އާ ވާޝަންގެ އަނެއްކާ އެކްސްޕެކްޓޭޝަން އެހާ ހައި ކުރާކަށް. އެހެންނަމަވެސް މިދެންނެވިހެން ތިބޭފުޅުންނަށް އާ ވާޝަން ފެނިގެންދާނެ، ފެނިގެންދާއިރުގަ އަޅުމެން ބަލަނީ މިހާރަށްވުރެ މި ޔޫޒަރ އިންޓަރފޭސް ވެސް ފަސޭހަވެގެން ދާނެ ކަމަށް. އަދި އަޅުމެން ރައްޔިތުންނަށް ދޭ ހިދުމަތުގަ ރައްޔިތުންނަށް ވެސް މީގެ ތެރެއިން ފަސޭހަތަކެއް ވެގެންދާނެ އިނގޭތޯ. ދެން އީ-އެޑްމިންގަ މިދެންނެވިހެން ސިކް ލީވާ އެއްޗެހި އެބޭފުޅަކު އަމިއްލައަށް ލޮޖް ކުރެވޭނެ. އެ ލޮޖް ކުރައްވަން ހަމަ މި ރޭގަނޑު ދަންވަރުވެސް ކުރައްވަންވީ. ހަމަ މި ގަޑި މި ގޭގެ މަގުމަތީ ހުންނެވި ކަމުގަވެސް އެ ހަމަ ކުރެއްވޭނެ ކަމަށް އިނގޭތޯ. ހަމަ މި އީ-އެޑްމިން މި އަޅުމެން އޮންލައިން ކުރާކަށެއް ޖެހޭ އެއްޗެއް ނޫން. އެއީއަކީ އެއީ އަޅުމެން އޯލްރެޑީ އޮންލައިންކޮށް އެ ޚިދުމަތް ދޭން ފަށައިފިން މީގެ ހަތަރަކަށް ފަސް ވަރަކަށް އަހަރު ކުރިން. އޭ މާނަޔަކީ 5 އަހަރު ކުރިއްސުރެ ގޭގެ އިނދެގެން އަޅުގަނޑުގެ އެޓެންޑެންސް އަޅުގަނޑަށް ބަލާލެވޭ. އެ ޕްރޮޑަކްޓް ނަންގާފިނިއްޔާ. މިއަދު ކޮންމެހެން މި އޮފީހަށް ވަޑައިގެން މި ސަލާން ނޯޓް ކުރައްވާކަށް ނުޖެހޭނެ. ގޭގެ އިނދެގެން ވެސް މި ސަލާން ބުނެލާފަ ހަމަ ސަލާން ފޯމް އޮންލައިންކޮށް ހަމަ ސަބްމިޓް ކުރެއްވޭނެ ފޯނު މެދުވެރިކޮށް ވެސް. އެހެންވީމަ އެކަން ކުރެއްވޭނެ މަގު އޭނީ ފަހިވެފަ. މި އެ ފޯމް ސަބްމިޓް ކުރުމާއެކު ހަމަ ސުޕަވައިޒަރަށް ވެސް އެ އެޕްރޫވްކޮށް އެ އެޗްއާރް ޑިޕާޓްމަންޓް ވެސް ސަބްމިޓް ވެފަ އިންކަމަށް ރެކޯޑުން އިންނާނެ ދައްކާ. އިނގޭތޯ؟ ދެން ތިބޭފުޅުންގެ ފޯމް ސަބްމިޓް ކުރުމާއެކުގަ އެ ފޯމް އެޕްރޫވް ކުރެވިފަތޯ އިނީ، މިހެންނޫނީ ޕެންޑިން ވެރިފިކޭޝަންތޯ ކޮބައިތޯ އިން ހާލަތަކީ ވެސް ތިބޭފުޅުންނަށް ބެއްލެވޭ. އެހެންވީމަ މީ އީ-އެޑްމިން ތެރޭ މިހާރު ވެސް ކުރެވެން އޮތް ކަމަކީ. ޖުމްލަކޮށް އަޅުގަނޑު އަނެއް މި އޮންލައިންކޮށް މަސައްކަތް ކުރުމުގަ އެއްޗެކޭ ދަންނަވާލަން އަޅުގަނޑު ބޭނުން. އަޅުމެން މިހާރު ބޭނުންކުރާ ޕްރޮޑަކްޓްސްތައް ބޭނުންކުރެވުމުގަ އަދި ފްރީކޮށް ބޭނުންކުރައްވާ ޕްރޮޑަކްޓްސްތައް ވެސް ނެންގެވުމުގަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ޕްރައިވަސީ އިޝޫއެއް ކޮންސާނެއް އުޅުއްވާ ކަމަށް ވެއްޖިވިއްޔާ، ކޮންމެ ޕްލެޓްފޯމެއްގެ ވެސް ޕްރައިވަސީ ސްޓޭޓްމަންޓެއް އޮންނާނެ. އިނގޭތޯ؟ އެ ޕްރައިވަސީ ސްޓޭޓްމަންޓް ރަނގަޅަށް ވިދާޅުވެފަ އެ އެކްސެޕްޓް ކުރެއްވީމާ، އޭރަށް އެނގިވަޑައިގަންނަވާނެ މިހާރު ކޮން ކަމަށް، ކޮން ކަހަލަ ޕްރައިވަސީ އަކަށްތޯ، މި ސެޓިންގްތަކެއްތޯ މީގެ އެވޭލަބަލް ކޮށް ހުރީ. ޕަބްލިކް ފޯރަމެއްގަ ބައެއް ކަހަލަ އެއްޗިހި އަނެއް މި ވިދާޅުވާން ދަތިކަމަށް ވެއްޖިއްޔާ، އީމެއިލް، ރަސްމީ އީމެއިލް އޮންނާނެ، ރަސްމީ އީމެއިލް މެދުވެރިކޮށް އެ ޓްރާންސެކްޝަން ހަމަ ކުރިއަށް ގެންދެވުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އިނގޭތޯ؟ ދެން ވީޕީއެން ކަނެކްޝަނެއް އަޅުމެން މެދުވެރިކޮށް ޚިދުމަތް ފޯރުކޮށްދޭ އިރުގަ، ވީޕީއެން ކަނެކްޝަނެއް މެދުވެރިކޮށް ރިސްކްތަކެއް އެބަހުރި، އަޅުމެން އެކަން ދަންނަން ޖެހޭ. އެ ވީޕީއެން ކަނެކްޝަނެއް ލިބުނީމަ އަޅުން އޮފީހަށް ނުގޮސް ގޭގަ އިނދެގެން އަޅުންގެ އަނެއް ބައެއް ޑޮކިއުމަންޓްސްތައް މި ޑައުންލޯޑް ކުރުމުގެ މާނަޔަކީ އަޅުމެން ގޭގަ އިނދެގެން ޑައުންލޯޑް ކުރިޔަސް އެ އެއްޗިއްސަކީ އޮފީސް އެއްޗިއްސޭ، އޮފީހުގެ ސިއްރު ހިފެހެއްޓުމަކީ ކޮންމެ މުވައްޒަފެއްގެ ޒިންމާއެއް. އެހެންވީމަ މިކަން އަޅުގަނޑު ފާހަގަކުރަން، އަޅުމެންނަށް ގޭގަ ތިބެގެން މަސައްކަތް ކުރާއިރު ވެސް ކޮންމެ ބޭފުޅަކު އަދި ކޮންމެ ކަހަލަ ޕްލެޓްފޯމެއް، ހިލޭ ބޭނުން ކުރެވޭ ޕްލެޓްފޯމެއް ކަމުގަ ވިޔަސް، އަޅުމެން އޮފީހުން ދީފައި ޕްލެޓްފޯމެއް ކަމުގަ ވިޔަސް، އެބޭފުޅެއްގެ ޑޮކިއުމަންޓްތަކުގެ، އެބޭފުޅެއްގެ ކޮމިއުނިކޭޝަނެއްގެ ކޮންފިޑެންޝިއަލިޓީ ހިފެހެއްޓުމުގަ އެބޭފުޅަކު ހަމަ އިތުރަށް ސަމާލުކަން ދެއްވުން. އިނގޭތޯ؟ މީގެ ތެރޭގަ ހަމަ މި ތިބޭފުޅުންގެ ޕާސަނަލް ޑިވައިސަސް ބޭނުން ކުރައްވާއިރުގަ ބައެއް ކަހަލަ މެލްވެއާ އެއްޗިހި އިންސްޓޯލް ކުރުމުގެ ކަންތައްތަކެއް ވެސް ސައިބާ އެޓޭކް ތެރެއިން އައިސްދާނެ. އެހެންވީމަ ތިބޭފުޅުންގެ ޑިވައިސްތަކަކީ ވެސް އެންޓިވައިރަސްއެއް މެދުވެރިކޮށް ޕްރޮޓެކްޓް ކުރެވިފަ ހުރި ޑިވައިސްތަކަކަށް ވުން ވަރަށް މުހިންމު. އެހެންވީމަ މިކަމަށް ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާ، ލިބެން ހުރި ފީޗާސްތަކުގެ ހެޔޮގޮތުގަ ބޭނުން ކުރެއްވުމަކީ އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ކުރާ އިލްތިމާސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝިފާއު. ނިންމާލުމުގެ ކުރިން ހަމަ ޚުލާސާއެއް ދެންނެވުމަށް ނުމާނަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ ނާފިޒް. އަސްނާ އަދި ޝިފާއު ވަރަށް ކްލިއަރކޮށް އެ ވިދާޅުވި ޕްރައިވެސީގެ ފްރީ އެޕްލިކޭޝަންތައް ޗޫސް ކުރައްވާއިރުގަ ވިދާޅުވެދެއްވި ގޮތަށް ޕްރައިވެސީ ވަރަށް ބޮޑަށް ބައްލަވާލެއްވުން އެ ވަރަށް ރަނގަޅު ކަމެއް. ދެން މީގަ އަނެއް އަޅުގަނޑަށް ކޮމެންޓްސްތަކުން ވެސް ކޮންމެސް ވަރަކަށް ފެނިގެން ހިނގައްޖެ، ކައުންސިލްތަކުގަ ވެސް ވޯކް ކުރެވޭނެ ގޮތްގޮތް ވެސް ކިހިނެއްކަން އޮޓޮމޭޓް ކުރެވިގެން ދާނެ ކަހަލަ ފީޑްބެކްތަކާ އެއްޗެސް ލިބިގެން ގޮއްސި. އަސްލު ހަގީގަތަށް ދަންނަވާނަމަ މިސާލަކަށް ހަމައެކަނި ދެންމެ މި ކުޑަކޮށް ކިޔާލެއްވި ސްލެކް އެޕް ރިވިއު. ދުނިޔޭގެ ބޮޑެތި ކުންފުނިތައް، ބީބީސީ، އެއާބީއެންބީ، އެސްޓްރާޒެނިކާ ކަހަލަ ކުންފުނިތައް ބޮޑަށް މި ބޭނުން ކުރައްވަނީ ސްލެކް ކަހަލަގެ އެޕްލިކޭޝަންތައް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖިއްޔާ ޕްރައިވެސީ ޕޮލިސީސް ވަރަށް ބޮޑަށް އެބޭފުޅުންނަށް ކޮންސާންއަކަށް ވާނެ. އެހެންވީމަ އަދި އަޅުގަނޑުމެން ރައްޔިތުންނަށް މިދޭ ހިދުމަތްތައް އިތުރަށް ސްމާޓް ކުރުވުމަށްޓަކާ އަޅުގަނޑަށް ހީވާ ގޮތުގަ ވެއްޖިއްޔާމު ޑޭ ޓު ޑޭ ޓެކްނޮލޮޖީއަށް މިއަންނަ ބަދަލު، މިއަންނަ އަޕްޑޭޓްސްތައް އަބަދުވެސް އެއާއެކީ އަޅުގަނޑުމެން ގޮސްގެން ނޫނީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް މިދޭ ހިދުމަތްތައް ސްމާޓް ވެގެންނެއް ނުދާނެ، އަވަސް ވެގެންނެއް ނުދާނެ. އަޅުގަނޑުމެން އެބަ ޖެހޭ މައިންޑްސެޓަށް ބަދަލު ވާން. އަޅުގަނޑުމެން ވަކި ސިސްޓަމެއްގަ ނޫނީ ވަކި ލިމިޓެޑް އެޕްލިކޭޝަނެއްގެ ތެރޭގަ އެކަން ކުރަން ތިބެއްޖެ ކަމަށް ވެއްޖެ ކަމުގަ ވާނީ ވެއްޔާމު، އަޅުގަނޑުމެންނަށް އަބަދުވެސް އެހާ ހިސާބުގަ ތިބެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ރަށްރަށުގަ ވެސް އޮފީސްތަކުގަ ވެސް އެންސީއައިޓީއާ ގުޅިވަޑައިގެން ބޭނުން ކުރެވެން ހުރި ފްރީ އެޕްލިކޭޝަން ތަކުން ވީހާވެސް އަވަހަށް ރައްޔިތުންނަށް ހިދުމަތް ދެވޭނެ ކަހަލަ ގޮތަކަށް ހުންނަ ގޮތަކަށް ސިސްޓަމްތައް ބަދަލު ކުރެވިގެން ދިޔުން. އިންސްޓެޑް އޮފް ވެއިޓިން ފޯ މިސާލަކަށް އެންސީއައިޓީ ނޫނިއްޔާ ސަރުކާރުގެ ވުޒާރާޔަކުން ކޮންމެސް ކަހަލަގެ އެކްސެސް ނޫނީ ހިދުމަތެއް ލިބުމުގެ ބަދަލުގަ. އޭރުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މި ޑޭ ޓު ޑޭ އަޅުގަނޑުމެން މި ބަދަލުވަމުން އަންނަ ދުނިޔެއަށްވެސް އަޅުގަނޑުމެން އަހުލުވެރިވެ، އަދި އެ ޕްލެޓްފޯމްތަކަށް ގެޓް ޔޫސްޑް ވެގެން ބޮޑަށް ދާނެ. އެއީ ބޭސިކަލީ އަޅުގަނޑު ހައިލައިޓް ކޮށްލަން ބޭނުންވަނީ. ދެން އެއްވެސް ބޭފުޅަކު، އެއްވެސް އޮފީހަކު، އެއްވެސް މުއައްސަސާއަކުން ވެސް އަޅުގަނޑުމެންގެ ސަޕޯޓެއް ބޭނުންވެލައްވާ ކަމުގަ ވަނީ ނަމަ ހަމަ ސީއެސްޓީއަށް ރީޗް އައުޓް ވެލީމަ އަޅުގަނޑުމެންގެ އެޑްވައިސް އަދި ގައިޑް ކޮށްލަދޭނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނުމާން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދުގެ މި ވެބިނާ ސެޝަންއަކީ ވެބިނާގެ ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ސެޝަނެއް ކަމަށް. ވެބިނާގެ ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް، ސިވިލް ސަރވިސް ވެބިނާގެ ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވެބިނާ ކުރިއަށް ގެންދިއުމުގަ އެހީތެރިވެދެއްވި ސިވިލް ސަރވިސްގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މީގެ އިތުރުން ޝިފާ، ނޫމާން އަދި އަޝްނާ ވެބިނާ ކުރިއަށް ގެންދެވީތީވެ، އަޅުގަނޑު ޖޮއިން ކުރެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީވެ ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުން ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.